အားလုံးပဲမင်္ဂလာပါရှင်။မနက်ခေါ်ရာချန်နယ်ကနေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်မတို့ချန်နယ်ကနေဒီနေ့မှာတော့စာရေးစရာရွှေပဝင်ရေးသားထားတဲ့နတ်ဆိုးဆိုတဲ့လုံချင်ဝတ္ထုဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ကျွန်မတို့ချန်နယ်ကနေတင်ဆက်ပေးနေတဲ့ဇာတ်လမ်းကောင်းများကိုအားပေးနေတဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။စိမ့်ရွက်တေလိုခြေသားထားတဲ့တောအုပ်ကြီးကတော့မိုင်းညို့စွာနဲ့ငကားတကောင်အိတ်ဆက်နေရလို့ထင်ရပါတယ်။အဲ့တောင်တန်းကြီးကိုတော့နဂံငွေတန်းတောင်တန်းကြီးလို့ခေအဆက်ဆက်ကခေါ်တွင်ခဲ့ပြီးရနောက်ယနေ့ထက်ထိအဲ့ဒီတောင်တန်းကြီးရဲ့အနီးဆုံးမှာတော့နန်းသာရိုင်းကြီးရွာလေးတရွာရှိပါတယ်။ရွာတော့အင်ဂျီ400လောက်ရှိတယ်။ရွာကြီးတရွာလို့ဆိုရင်မမားပါဘူး။တောင်ရာနဲ့အမဲလိုက်တဲ့လုပ်ငန်းတွေကိုတော့အတိကလောက်ကင်နေကြတဲ့ရွာလေးတရွာ။ရွာမှာရှိတဲ့လူကြီးဦးစံဖားရဲ့အိမ်မှာတော့ရွာရှိလူတွေကစုံညီစွာနဲ့ရောက်လို့နေကြပြီးတဲ့နောက်နန်းသာရိုင်းရွာရဲ့နာယကလူကြီး၅ယောက်ကတော့ကောင်းချင်းဆိုင်လို့အဲ့ဒီနေ့သူတို့လှုပ်ဆောင်ရမယ့်ဆုံးဖြတ်ချက်အတွက်ဆွေးနွေးနေကြတာပါရွာလူတွေကစုံပြီလားဟိစုံနေပါပြီတကြီးတပည့်ဖြစ်တဲ့ပေါ့ကျော်ကအနားကိုကပ်ပြီးတော့မှပြောလိုက်တာပါမင်းတို့အားလုံးစုံပြီဆိုရင်တော့အရင်ဆုံးမင်းတို့ရွာသူရွာသားတွေရဲ့စံနှောင်းမေးရမယ်ဦးစံဖာနာယကလူကြီးတွေဘက်ကိုတစ်ချက်လှည့်လိုက်ပြီးရဲ့နောက်တော့ဒီကလေးကိုတော့ရွာမှာဆက်ပြီးတော့မွေးမဲ့သူမရှိတော့လားမရှိတော့ပါဘူးဦးစံဖာမရဲ့စကားကိုတုံ့ပြန်လိုက်တဲ့အတန်နီကရွာသူရွာသားတွေရဲ့အတန်နီပါမင်းတို့ဘက်ကရောဘလို့လှုပ်ချင်ပါလဲဆိုတော့ဆန္နာရှိလဲအဲ့တော့တင်ပြနိုင်တယ်တကြီးကျွန်တော်တို့ခုတင်ပြကြတယ်နန်းတာရန်ရွာမှာငွေချေးပြီးတော့ချမ်းသာကြွယ်ဝနေတဲ့ဦးမြတာမတက်ထရက်ပြီးတော့တင်ပြခွင့်တောင်းတယ်ကိုမြတာတင်ပြပါဒီကလေးရဲ့ရာဇဝင်ရောအရင်ဥဆုံးလိလာတုံးသက်ကြည့်ပြီးတော့ဘာလို့တင့်နေဆိုတာကိုဆုံးဖြတ်ရတာတဘာဝပူကြပါတယ်ဒီကလေးကမွေးလာတဲ့ကသူ့ရဲ့မိဘအရင်နေကိုကံကြမ္မာဆိုးရဲကိုပို့ခဲ့ရပါဒါ ው လဲတရွာလုံးဝသိပါတယ်အဲဒီနောက်တော့သူ့ကိုဆက်ပြီးတော့မွေးစားခဲ့တဲ့သူတွေကိုလည်းကံကြမ္မာဆိုးရဲကိုဆက်ပြီးတော့ပို့ခဲ့တယ်အခုဆိုရင်ကျွန်တော်တို့ရွာကြီးကိုကံကြမ္မာဆိုးရဲကိုပို့ဖို့အစားပြုနေပါပြီဒီတစ်ချက်ကိုလူကြီးရဲ့အနေနဲ့ကသေးသေးချာချာစဉ်းစားရမယ့်အချက်ပဲကိုမြတာပြောတဲ့အချက်ကတိတ်ပြီးတော့အရေးပါပါတဲ့တကြီးကျွန်တော်တို့ရွာလောက်တောင်ယာထွက်တဲ့သီးနှံနေဘဲရွာမမလိုက်လို့မမေဘူးဒီကလေးမွေးပြီးကြရတောင်ယာရပို့ကြတောရရလူတွေကဘေးအန္တရာယ်တွေကြုံပြီးတော့ဘေးဆိုးကပ်ဆိုးတွေစိုက်တာအဲ့ဒါတနည်းပြည့်နေပြီဒီတော့အရှင်းဆုံးပြောရရင်ဒီကလေးကိုတော့ရှင်းပြလိုက်တာအကောင်းဆုံးပဲဟုတ်တယ်တက်ပြတ်လိုက်ပါဒါကဂျိုးဆိုးပဲမကောင်းတဲ့မိစ္ဆာလေးနှက်ဆိုးပဲရွာသူရွာသားတွေထင်ရအတန်မျိုးစုံထွက်ပေါ်လာတယ်ဆိုတော့အလုံးတိတ်လိုက်စမ်းဦးစံဖာစပွဲခုံကိုထုပြီးတော့တိတ်ခိုင်းလိုက်တော့မှအားလုံးတိတ်သွားတယ်။လူတယောက်ရဲ့အသက်ကိုတက်ဆင်နိုင်တယ်လို့မရဘူး။တရားဥပဒေဆိုတာရှိတယ်ကွာ။ပြီးတော့တနစ်သားကလေးတယောက်ကိုမင်းတို့ဖြစ်ချင်နိုင်လှုပ်ပေးလို့လည်းမရဘူး။အခုလိုတောင်းဆိုရဲဆိုတာတော့မှဥပဒေအရအရေးယူလို့ရတယ်ဆိုတာမင်းတို့နားလည်လား။ဦးစံဖာကအရင်တော့ခရိုင်တရားသူကြီးလှုပ်ခဲ့ပြီးတော့ကျဲမာရီကြောင့်ပင်စင်ယူလို့နန်းတာရိုင်းရွာမှာရွာတကြီးလှုပ်နေတဲ့သူဆိုတော့ဥပဒေမဲ့လှုပ်ရက်တဲ့သူလက်မခံပါဘူး။အဲ့ဒါဆိုရင်တကြီးကဘလို့ဆုံးဖြတ်မှာရောတိုးရမှာဖြစ်ပွားနေတဲ့အဖြစ်ပြက်တရားတော့တကယ်တော့ဒီကလေးနေရာဘာမှမသက်ဆိုင်ပါဘူးဒါတိုက်ဆိုင်မှုတသက်ပဲဒါပေမဲ့တရွာလုံးကအစွဲကြီးရဲ့ကိစ္စဖြစ်နေရဆိုတော့အပြစ်မဲ့တဲ့ကလေးကိုမနစ်နာစေချင်ဘူးငါတို့လူကြီးတွေအကောင်းဆုံးဖြစ်အောင်လို့စီစဉ်ထားတယ်ခဏလေးစောင့်ပါတကြီးအခုကျွန်တော်တို့ခုလောက်တင်ပြချင်တယ်ကိုမြတာခမဘာပြောချင်လို့ရောဒီကလေးကိုတတ်လိုက်တယ်ဆိုရင်ထောင်ဘလောက်လောက်ကျနိုင်မလဲမင်းဘာသဘောနဲ့မေးရလဲမြတာကျွန်တော်ရဲ့တပည့်တယောက်ကိုထောင်ချခံပြီးတော့တတ်ခံလိုက်ပါမယ်။ဒါတရွာလုံးအတွက်တယောက်ကအနစ်နာခံတာပါ။ဘာကွာ။တော်စက်မှာမြတာရဲ့မင်းဆိုတဲ့ကောင်ကလေရွာမှာငွေတိုးချိစားပြီးတော့အမျက်ထုတ်ဖို့လောက်ပဲသိရကောင်မလား။အဲ့ဒီလိုအတိလောက်လေးနဲ့မင်းပစက်တဲ့ရှိကရာရှောက်မပြောနဲ့။ဒီကလေးကိုတတ်ဖို့သဘောတူလိုက်တယ်ဆိုရနဲ့တရွာလုံးကကြံ့ရပါဖြစ်မှာ။နန်းတာရဲ့ရွာကိုထောင်စီရခက်လိုက်ရုံပဲရှိရောမှာဟိနားလည်လား။တော်တော့ဘသူမှထက်လာပြီးတော့မပြောနဲ့။ကောင်းတဲ့အကြံများရမလားမှတ်ပါရဲ့ဘာမှအတုံးမကြတဲ့စကားကြီးလာပြီးတော့မှပြောနေရတာပါလားငါတို့စီစဉ်နာကိုပဲလိုက်နာကြမလိုက်နာတဲ့သူကတော့မြို့ဝအချုပ်ကိုလူတက်ဖို့ကြံစီမှုနဲ့သွားဖို့သာပြင်လာတော့ဦးစံဖာအတန်ခတ်မာမာနဲ့ပြောလိုက်တော့တယောက်မှအတန်ထွက်မလာတော့ပါဘူးဦးစံဖာကတော့သူအုပ်ချုပ်နေရရွာအတွက်တကယ်ကိုရှင်လေးတယ်အားလုံးကအတိညာဘဟုတုတအားနေတယ်ဒါကြောင့်မို့မြတ်သားဆိုတဲ့သူရဲ့ခြေလေသွေးစုပ်တောင်ခံနေရတာပေါ့မြတာကဦးစံဖာကို
เจ้าอย่าหลุดตาโน้มตาส่วนเลยชัวมาไปยันตะสูโลนี่จะแน่ตัวอุสันพาวงวยจีเน่สวยพี่ออกมาเต็งตัวหมดอาจารย์จึงจู้สังเกตสมัยไม่ปลุกมาไม่ยารอและชอบแกยารีเจ้าเลยเชื่อว่าตาเป็นมาอุบัติเน่เอาเจ้าเดือดสุรบดูกามาอุสันพาวมันแรงเยี่ยมตัดจีสอดที่ลานี่ไปเลยมาเส้นตัวไปขอแกกว่า สอดที่สุนัขนักงูต่างนั้นจีมาในไทยเนี่ยมั่วสู้เลิกกูเลิกกันเนี่ยตัวเดียวแต่เส้นนัวรอุสันพานจีมาจะไปอันนี้เนี่ยในไทยไม่รอตัวว่าต้นนับไปจบจะเลิกกูเลิกยังอ่ะจอร์เรกูชอบตัวอะไรตัวบ้าเสียจะโน้ขอเรื่องเขาใจสอดที่เย่ไม่เอากูยังจะกูตามเส้นเนี่ยไม่ปีนายไม่รู้เลยงามย้อนเลยมาเลยสอดที่เย่เสียเนี่ยจะโน้ว่าพี่ว่าไม่ดูเรื่องมั่วเขาจ้าจะโน้บาลูกไปยามเลยพี่ว่าไม่เลิกไปยามแต่ช้ามาเขาผู้ ดีจันนต์ตาอยู่กันเลี้ยวมือซาเป็นผู้มากว่าจันนต์ตัดเดินจ้าทาร์เลยสอทีดีกันเลี้ยนนั่นสูเร่ตู้จังยัวยี่เรามาไปเจ้าข้าจังว่าเลยสอทีเขาใจสอทีเอ๋อะไรดีกันเลยไปไม่เอาชัวร์ลุยพี่เรศเก่าชาวนาลาสอทีเอสอทีอาอุสันพานสเก่าพี่เนี่ยเสียเย่กันเลี้ยสุรากันเลี้ยไปเลยลุยเอ็ดได้ไปไหมจุ้ยขอมูเรเน่กันเลี้ยบอกมาปงชาลาเลยเอ็มเดอร์มาจีจ้าเก่าเนี่ยกี่สัก ดีกันเลยจะโน้ตไปปะจะโน้ตมือซาบะไหมเจ๊ซูบะไปกว่าแกอารมณ์น่าทำจ้ะเมนูชัวมาดีกันเลยไม่ใช่ว่าดีกับเป็นมาละอร่อยดีกันเลยเมนูชัวในทัวร์ต่อไปเลยไหมฮอร์ยาสอดที่เลเทอคุอาซาบิอะไรไปไปดูว่าป้าพี่จะนี่เลยแต่ยาวกามาอัตมาทัวร์โตเสียตัวรูปพี่จะไม่ใช่เอาส่วนเนาะจะโน้ตคู่พี่จะมาเลยพี่ว่าสอดที่จะโน้ตในไทยเนี่ยรอนั่นตายายชัวเนี่ยเซมายลาวีเรตโตนเทมาวะ ดีตอนนั้นมาบาร์เรเว็บเพียบๆก็เลยเอาปอมาเอาเพียบปองชามเอโซนอจะนอตีขันในมามาเข้าบุเอาเพียบเยอะเลยภาษาเดียร์อารมณ์ไปอย่างงั้นลงมาวะอารมณ์ตัวไหนมาบีแต่จีอุสันพายเองเชียดีดีเพียงตัวอะไรตัวเรียมารอมาจีมันนั่นเนี่ยเพียงตัวอะไรตัวเรียกูมีอาตารุลูซูมาเวสอดทีเพียววันเสียดีก็เลยบอกว่าเลี้ยวเมมเบอร์วันเนี่ยทัดดูเพียวร่างไปมากกว่าก็เลยเนี่ยเปิดตัวเพียวรู้อาจารย์เชียร์ส่วนงั้นเสียวลากะจะนอตีไปมาเลยเสีย ดีก็เลยจะน้อยเช่นตัวที่อยากรู้ไว้จะน้อยได้ใช่ไหมก็ยุ่งใส่เปลี่ยวมือบ้าไหมเมื่อเสียดีสังขารใจอย่างอ่ะแต่ก็วันตายสอดที่เอ๋แกไม่เล็บยังบ่หมดเช่าเลยไหมตัวเราว่าอาจจะแกเนี่ยก็เลยรีบอ่ะอุตส่าห์พากันเลยก็ไปมาบีรอมาสอดที่ละเทก็ไปเลยก็เลยเงียบๆไอ้เปลี่ยวรู้บ่ไม่ไปอ่ะต่อมาเลยสอดที่ชัวร์เปลี่ยนปากกาไปตัวบ้าไหมจ้ะจะน้อยดาวรอชัวร์อยากคอมดาวแล้วก็รู้เลยสอดที่อยากก็เลยเงียบไปคอมดาวเต็มไป
ထွက်လာခဲ့ပါတယ်။သူရဲ့ရင်ထဲမှာတော့ကလေးငယ်အတွက်နာကျင်မှုတွေဟာကတ်တွေပြီးတော့ပါလာတယ်။ကောင်းကင်ကြီးတစ်ခုလုံးကတော့မှိုင်းညို့လို့တိမ်တိုက်တရာမြေပြင်ကြီးကိုတော့ရံညိုဖွဲ့လို့ထားတဲ့မျက်နာသွင်းပြင်ရှိနေပါတယ်။အချိန်ကနွားရိုင်းသွင်းတဲ့အချိန်ညနေခင်းအနောက်ဘက်တောင်တန်းကြီးတွေကိုဖြတ်တန်းပြီးတော့တက်ခတ်လို့လာတဲ့လီတိုးတန်တွေကတော့တုံလောက်ပွဲကောင်းသလောက်မြည်ဟီးလို့နေပြန်ပါတယ်။အောင်ကြီးနဲ့ငပေါ်မြန်မြန်လောက်ကြာကွာပြီးပါပြီဆရာများသား။လေတင်မဟုတ်တော့ဘူးမိုးပါပါလာပြီကွာ။လေမိုးတွေကြားထဲမှာအလုံများနေတဲ့သူတွေကမြားသားတို့အုပ်စုသူတို့လောက်ကင်နေရကတော့တော်ရရသက်တေကိုခိုးခုတ်ပြီးတော့ထော်လာကြည့်ပေါ်တင်တာပါ။အားလုံးပြီးသွားပါပြီဆရာများသား။ပေးရင်မင်းတို့ထော်လာကြည့်နေလိုက်ကြတော့ငါနဲ့အောင်ရာဆိုင်ကင်းနဲ့သွားနေမယ်။ဟုတ်ကဲ့ဆရာများသား။ကိုမြတာဆိုင်ကယ်ပေါ်ကိုတော့အောင်ကြီးကိုတင်ပြီးတော့မိုးရီရဲမောင်းလို့ထွက်လာခဲ့ပါတယ်။ဒီနေ့မှပဲကွာမိုးကလည်းကောင်းလိုက်တာ။ဆရာမြတာကိုမိုးနဲ့မင်းစီကကူညီနေရဲ့လို့သဘောထားလိုက်ပါ။နောမတာဆိုရင်ဟိုဥပဒေစောင့်ကြီးသမားစံဖတာတိသွားမလွယ်ဘူး။ဒီလူကြီးရွာမှာလူကြီးဖြစ်တာကွာငါအတွက်ကတော့အကုသို့ပဲ။ဒီလူကြီးဒီရွာမှာမရှိရင်ကောင်းမယ်။ရှင်းပြလိုက်ပါလား။အောင်ရင်မင်းပါဇက်ကပြောတာမလွယ်နဲ့ကွာ။ဒီလူကိုရှင်းပြဖို့လွယ်တဲ့ကိစ္စမဟုတ်ဘူးလွယ်အောင်လုပ်တယ်ဆိုရင်တော့လွယ်ပါတယ်အောင်ရင်မင်းပါဇက်ကိုပိတ်ထားမိုးရော်လျော်ကောင်းချက်ကွာဆရာမသားရှေ့တံတားရောက်တယ်ဆိုရင်တတိထားမောင်းတံတားအသိပ်ပြီးတော့ကောင်းတာမဟုတ်ဘူးငါတို့ထော်လာကြည့်ဖြတ်တန်းလို့အစဉ်ပြေပါမလားကွာငါပေါ်ကဒီတံတားကိုဖြတ်နေကြပါဘာမှမစိုးရိမ်နဲ့ချောင်းကတော့ရေစီးတန်တွေတဝောဝောနဲ့စက်သိန်းထစရာကောင်းနေပါတယ်တောင်ကြရေပါဆင်းလာပြီဟေးခုနေကြောက်သွားလို့ကတော့အသက်ကဘယ်ကထွက်မှန်းတော့သိလိုက်မှာမဟုတ်ဘူးကိုမြတာဆိုင်ကယ်ကိုဖြည်းဖြည်းချင်းမောင်းလို့တံတားတစ်ဖက်ကိုကူးတယ်။နောက်ကပါလာလားပါလာပါရဲ့ဆရာမြတာရဲ့ထော်လာကြီးကမိုးပေါင်ကြားနေရဲဆိုတော့မီးထွန်းပြီးတော့မောင်းနေငါပေါ်ကတော့လှုပ်ပြီးဘာဖြစ်လို့တော့မီးထွန်းပြီးမောင်းရတယ်လို့ကွာကိုလှုပ်နေတဲ့လောက်က
လိုင်းစင်ရတဲ့အလုပ်များမှတ်နေရလားမသိဘူးကွာ။တော်နေကြတဲ့ကြီးကောင်တွေကတွေ့သွားမှဖြစ်ဒုက္ခ။ဒီချိန်အပြန်ထွက်ရတဲ့သူဆိုလို့ကျွန်တော်တို့ပဲရှိပါတယ်ဆရာရဲ့။မုံတိုင်းဝင်နေရဖြစ်မယ်ထင်တယ်။မိုးလေဝသတင်းရတော့ပြောထားတယ်လေးတိုက်မယ်ရဲ့ဗျ။ကဲဒီရပဲစောင့်မယ်။ဆိုင်ကယ်ကိုရက်လို့သစ်ပင်ကြီးအောက်ကနေပြီးတော့ထောလာကြီးကိုစောင့်နေတဲ့အချိန်တော့မိုးရောလေရောပုံမိုးပြီးတော့ပြင်းပြင်းထန်ထန်တိုက်လာပါတယ်။အောင်းရင်ဗျားဆရာမြတ်သားမင်းမိုးနဲ့မင်းရာကူညီတာအရင်များနေပြီထင်တယ်နော်။လေးပါထန်လာပြီဆရာရဲ့။မြတ်သားတို့နောက်ကလိုက်လို့လာတဲ့ထော်လာကြီးကတဒားကြီးကိုစတင်ပြီးတော့ဖျက်ကူးလို့တဒားတဝက်အရောက်တော့ဟာတဒားကျိုးပြီ။ထော်လာကြီးဘဝကနေလိုက်လာကြတဲ့ငပေါနဲ့ကျွဲရိုးအုပ်စုအောက်ကိုဆင်းလို့တဒားတစ်ဖက်ကိုတုတ်ချီတင်ပြေးတယ်။ဟာသွားပြီ။တဒားကြီးကတော့ခါးကနေထပ်ပိုင်းကျိုးပါလေရော။ထော်လာကြီးရောတင်းဆောင်လာခဲ့တဲ့တစ်တုံးနေရောချောင်းနေကိုကြကုန်ပါလေရောငပေါ်ဗျာဆရာမြသားမွဲပါပြီကွာကျွန်တော်တို့ဘလို့မှဆက်ပြီးတော့မောင်းလို့မရလို့စဉ်းပြေးလာတာပါဆရာရဲ့မင်းတို့ထော်လာကြီးသစည်းတံဖို့မင်းတို့နားလဲကြလားကွာနားလဲပါတယ်ငါ၅နှစ်လောက်ရထားတဲ့ငွေနဲ့စုပြီးတော့ဝယ်ထားတာကွာအခုတော့ကုန်ပါပြီကွာဆရာရဲ့နောက်တစ်တခါဒီထက်ကောင်းတဲ့အလုပ်တွေလောက်ွက်လေးတွေပေါ်လာအောင်ပါဗျာပတ်စံပြန်ရမှာပါထော်လာကြီးကိုပြန်ပြီးတော့ဆယ်ဖို့တော့ကြိုးစားမယ်ဟေးမင်းပထွေချောင်းရငါရထော်လာကြီးကိုသစားစီအောင်လှုပ်ပြမှာကွာဆရာမြတ်သားဘာရောဆရာတို့တပည့်တို့ကြံပေးပါမယ်လေမင်းတို့တွေကဘာလို့ကြံပေးမှာလဲဆရာသားဒါကိုရအောင်ရှာလိုက်အောင်ကြီးကတော့လက်ညှိုးကလေးကိုကွေးပြလိုက်တယ်မင်းပြောတာဘာရောတနက်လေတနက်ကဘာလုပ်ဖို့လဲဟောဗျာဆရာကလည်းဒုံဝေးပြန်ပြီးဓမြတိုင်မှာပေါ့ဟာကွာဆရာမြတ်သားဒါလေကျွန်တော်နဲ့ဆရာတို့တွေကခွင့်ရပဲအခုဆိုရင်ဘေးရွာတွေကချမ်းသာတဲ့သူတွေများနေပြီလေဆရာရဲ့စဉ်းစားပါအောင်လောဘရမတ်ကြီးလာတဲ့မြတ်သားအတွက်ကမကောင်းတဲ့စိတ်ဆိုတာချက်ချင်းပဲဝင်လာပြီးရတော့ငါကြံမယ်ကြံမယ်ဆိုရင်တော့အမြန်ဆုံးသာကြံပြီးတော့အေးကြံရမယ်ကွာငါဆုံးရှုံးသွားတဲ့ငွေတွေအတွက်ပြန်ပြီးရအောင်လှုပ်အောင်ပါပေါ့ကျွေးဘာလဲအောင်ရင်မင်းစီမှာအရက်ပါသေးလားဟာပါတာပေါ့ဗျာဒီမှာလေထော်လာကြီးဘွားစင်းပြီးပြေးရအရက်ပလင်ကိုရအောင်ယူပြီးတော့ပြေးတာအေးတော်တော်ဟုတ်တယ်ကောင်ငါရဲ့ထော်လာကြီးရောမင်းတို့ရအောင်ယူမလာနိုင်ဘူး။ဆရာထော်လာကြီးကိုမပြီးတော့မှယူလို့ရရင်တော့ယူပေးပါလေဆရာရဲ့။ဆရာမြတ်သားဆရာမဒီအတွက်မပူပါနဲ့။သိမ့်မကြခင်မှာဒီငွေတွေထက်လေးစင်စားလောက်ပူပြီးတော့ရစင်ရပါမယ်။ရကိုရမှလည်းဖြတ်မှာဟေး။ကဲအခုတောက်တဲ့အရက်ကတော့သစ္စာကြီးပဲဟေး။သစ္စာဖောက်တဲ့အကောင်တော့ဘေးတွေ့မဲ့တာမှတ်တော့။အရက်ပလင်းကိုတော့တယောက်တမော့စီတောက်လိုက်တယ်။ဆရာကိုပြောအောင်မယ်။ဘာရောကြွေးရ။ဆရာနဲ့ဆရာရဲ့ပါရုံရုံလားဟာမယုံလို့ရမလားကွာယုံတာပေါ့ငါ့ကိုစောင့်ရှောက်တယ်ဆိုတာပန်းဘလူကွာသူ့အိမ်မှာတီးတန့်ဆင်လုပ်ပြီးတော့ကိုးခွေထားတယ်လေနေပါအောင်မင်းကပါအောင်မင်းရတော့ကျောင်းကုန်းတင်းချန်ဆရာကဆရာတယောက်ရောက်နေရဲ့ဗျတိတ်ပြီးတော့မှန်တယ်သူ့စီမှာကျွန်တော်တို့အတွက်လက်ဖွဲ့လေးပါလေသွားပြီးတော့တောင်းမလားလို့လေသူကတကယ်စွမ်းနေဆိုရင်တော့ကိုးခွေရတာပေါ့လက်တွေ့သွားပြီးတော့အရင်စမ်းသက်ကြည့်မယ်လေပြီးတော့မှဆရာစဉ်းစားပေါ့ငါလည်းငါ့ရဲ့ဆရာမရှိရရဆရာတယောက်လိုချင်နေရတဲ့အတော်ပဲဟိဆရာဘယ်နေသွားမလဲမနှက်ပြန်သွားမယ်ကွာ तू ကညာဘက်ပဲလူရင်းနဲ့စကားပြောရဲဆရာမနှက်ဆိုရင် तू ကူမတရားကျင့်နေညာဘက်ဆိုတော့လေညာဘက်ပေါ့ကွာမြားတာတို့နှက်ကိုးကွယ်မှုကတော့သူ့ရဲ့လက်ထက်မှာမဟုတ်ပဲနဲ့မိဘဘိုးဘွားလက်ထက်ထရာကိုးကွယ်ခဲ့ပြီးတော့မြားတာရဲ့အမီးဆိုတာကရွာမှာနှက်ကတော်လှုပ်ခဲ့တဲ့သူမြားတာအိမ်ပေါ်မှာနှက်ရုပ်ပေါင်းစုံထားပါတယ်ဆရာကောင်းနဲ့တွေ့ရဆိုရင်တော့အောင်ပြီပေါ့ကွာကဲသွားမယ်ဆရာမြားတာဆိုင်ငယ်စည်းလို့ရပါမလားစည်းလို့မရတော့လဲတွန်းသွားရုံမို့ဟေးနန်းတာရိုင်းရွာကချမ်းသာကျွဲဝတဲ့တထေးကြီးဖြစ်ရမယ်ကွာတုတ်တန်တဲ့ဝင်လိုက်တာနဲ့တောခွေးဦးရဲ့အတန်ကြီးကိုကြားရတယ်ဆိုတော့မြတာအောင်ကြီးနဲ့ကျွဲကြီးတို့သုံးယောက်လုံးစက်သိန်းနေအောင်တပြန်ပြန်ထားတယ်တုတ်တန်ဇရက်ဦးကြီးကိုလှမ်းကြည့်တော့တစ်ချောက်ပင်ကြီးတွေနဲ့စိတ်ချောက်ချားဝဲရလဲအတိပင်ဇရက်ကြီးစီကိုမတက်ခင်မှာတော့ဇရက်ပေါ်မှာအုံပွဲတပွဲနဲ့ဖျောင်းနိုင်တဲ့တိုင်အမွေးတိုင်အမွေးနဲ့သာတိုင်တွေကိုထွန်းထားပြီးတော့အပြူအဝတ်စုံကြီးကိုဝတ်လို့တရားထိုင်နေတဲ့လူတယောက်ကိုတော့နောက်ကျောကနေမြင်တွေ့ရတာပါမြားသားတို့၃ယောက်သားနောက်ဘက်ကနေဝင်ထိုင်လို့တရားပြည့်ချေကိုစောင့်တော့မင်းတို့ရောက်လာကြပြီလားဗျာမြားသားတို့လည်းမကြည့်ပဲနဲ့ပြောလိုက်တဲ့အတန်ကိုကြားတော့အရှာရှာကြီးဆိုတော့နတ်မိတ်စာတကောင်ပြောနေတယ်လို့ပဲရောက်ပါပြီဆရာကြီးမရောက်လို့မရဘူးလေမင်းတို့ဆရာမြတာကိုစောင့်ရှောက်တဲ့ပန်းပလူငါးစီကိုလွှတ်လိုက်တယ်။မြတာတို့ဘိုးဘွားအဆက်ဆက်ကိုးကွယ်ခဲ့တဲ့ပန်းပလူကိုတော့ဆရာကြီးကတိနေရဲဆိုတော့အံ့ဩကြတာပေါ့။မြတာ
ပြားဆရာကြီးမင်းဒုက္ခရဲ့ကြုံနေရမလားဟုတ်ပါတယ်ဆရာကြီးအဲ့ဒီအတွက်ဆရာကြီးစီကိုလာတာပါမင်းကငါ့စီကိုလာတယ်ဆိုတော့ငါ့ကိုယုံကြည်ဖို့တော့လိုတယ်ယုံလို့လာတာပါမြတ်တာမင်းစကားကိုအလွယ်မပြောနဲ့ငါ့ကိုယုံကြည်လောက်တဲ့အစွမ်းဆောင်မတွေ့ပဲနဲ့မင်းကယုံကြည်မဲ့ကောင်မဟုတ်ဘူးကဲရော့ဒီအမွေးတိုင်သုံးနိုင်အောင်မင်းညီပြီးတော့ကတော့ပွဲပေါ်ဆိုင်လိုက်ဟုတ်ဟုတ်ကဲ့ပါမြတာကတော့အမွေးတိုင်သုံးနိုင်ကိုမင်းညီပြီးတော့ကတော့ပွဲပေါ်မှာစိုက်လိုက်ပြီးရနောက်ပြန်ထိုင်နေဆရာကြီးရဲ့ပါဇက်ကဘာဂါတာတွေရွှင်နေမှန်းလည်းမသိပြီးတော့မှလက်မောင်းမှာလက်ဖွဲ့ကြိုးတွေစီးပေးပြီးတော့ငါသားရေဘာပဲလှုပ်လှုပ်အောင်မြင်စရမဟဲ့ဆရာကြီးကဒီစရက်မှာပဲရှိနေမှာလားငါကနေရာတနေရာမှာကြိုင်းနေလို့မရဘူးတခြားနေရာငါသွားရအောင်မယ်အာဆရာကြီးမရှိရင်မပူပါနဲ့ငါခုနှစ်ရက်အတွင်းမင်းတို့စီကိုရအောင်ပြန်လာမှာပါငါပြန်ရောက်တဲ့အချိန်ကျတော့ဟိုငကားမိစာကောင်မင်းကိုယ်တိုင်ဟောရီကငါစီမံထားတဲ့ဓမြောင်းနဲ့ထိုးတက်ရမယ်ကဲယူထားဟုတ်ဟုတ်ကဲ့ဆရာကြီးမြားသာပြောပါဆရာကြီးငါအောင်မြင်တယ်ဆိုတဲ့တည်င်းကိုပဲကြားစင်နေနော်ကြားစရာပါမယ်ဆရာကြီးကဲပြန်ကြတော့ငါအတိတ်တန်ဝင်တဲ့ချိန်ရောက်ပြီမြားသာတို့ဆရာကြီးကိုကြော့ပြီးတော့ဇရက်ပေါ်ကနေပြန်ပြီးတော့ဆင်းခဲ့ကြတယ်အောင်ကြီးနဲ့ကျွေးဘာများလဲဆရာမြားသာဆရာကြီးကတော့ဟိုဂျိုဆိုးလေးကိုရှင်းခိုင်းနေပြီဘယ်သွားပြီးတော့ရှင်းမလဲစောတီဆိုတဲ့ကောင်ကလည်းလွယ်တာမဟုတ်ဘူးနော်။ဆရာမသားကလည်းရွာထဲမှာလူ၁၀ယောက်လောက်ကိုတွေးတွေးစကားပြောပြီးတော့တော်ရဲသွားပြီးရှင်းပြလို့ရတာပဲ။စောတီကပါရှင်းရမှာပေါ့။ရှင်းမဲ့ရှင်အကုန်သာရှင်းလိုက်တော့နားအေးရပေါ့။ဘယ်သူဘယ်ဝမှမသိအောင်တော့ရှင်းရမှာပဲလေ။ငါတို့အလုပ်ကိစ္စရောဘယ်တော့စမလဲ။ဆရာမသားဆရာပစ္စည်းရရင်စမယ်လေ။နောက်ဆိုရင်ဆရာကြီးကဆရာမသားနာမှာရှိနေမှာ။သူ့ဆရာနဲ့လက်ဖွဲ့ရင်းနဲ့အဆောင်နဲ့တောင်းပါမယ်။အသိဉာဏ်ကဲမဲ့စွာနဲ့မိုင်မဲသူရဲ့အမောင်လန်းကတော့အင်မတန်မှနက်နေပါတယ်။စောတီယာကလေးကိုပခုံးပေါ်မှာတိုင်းချီထားပြီးတော့ပစိုးကွင်းလေးကိုတော့ဖြေပြီးတော့ပွင့်လိုက်တယ်။လူလေးခွာညံငါကောင်လေးငါနဲ့လိုက်ရပင်မနေပြီလားကွာမင်းတို့အရွယ်ဆိုတာလေမိခင်ရင်ခွင်ထဲမှာနေရမယ့်အရွယ်လေးအခုတော့ငါကောင်ဘွားကကန်ဆိုးလိုက်တာအသိဉာဏ်မရှိကြတဲ့လူတွေကြားထဲမှာလူသွားဖြစ်ရတယ်ကွာခွာညံရမင်းဘိုက်စားနေပြီလားခွာညံဆိုတဲ့နာမည်လေးကစောတီတော်ရဲကိုရောက်တော်မှာပေးထားတဲ့နာမည်ကလေးတစ်ခုအရင်ဦးဆုံးခွာနဲ့ကိုတော့ငပြောသီးလေးတလုံးကိုအရင်ကျွေးရယ်အဖေထမယိုးတဲချေအောင်မယ်နော်တယောက်တည်းတော့ကညစာနေစာဆိုတာတခါလေးချက်ထားလို့ရတယ်ကွာမင်းနဲ့ကြတော့ချက်ထားလို့မရတော့ဘူးမယိုးထမအေးကျွေးလို့မရအောင်လေကွာကဲစော့နေအောင်ခွာလျံကတော့စောတီလှုပ်ပေးထားတဲ့အယုတ်ကလေးနဲ့စော့လို့ဟင်စောတီရဲ့အမဲလိုက်ခွေးဟောင်တန်ကိုကြားတော့နောက်ဖေးကနေထွက်လာပြီးတော့ဒူးလေးကိုပြင်နေစောတီရဲ့ခွေးဟောင်တန်ကတားကောင်တွေ့လို့ဟောင်တဲ့အတန်မဟုတ်ဘူးလူအနဲ့ရပြီးတော့ဟောင်းတာစောတီကသူ့ရဲ့ထင်ရအပေါက်ငယ်ရနေအပြုံကြည့်ရောဟာစောတီတဲစီရောလူတစုချင်းကန်လာတာတွေ့ရဲ့မျက်နှာတွေလည်းရုပ်ဖြတ်ထားတယ်ခွာညံကျောင်းကပြန်ပြီးတက်ကွာစောတီကတောလိုက်သွားတိုင်းခေါ်သွားနေကြပုံစံအတိုင်းပစိုးနဲ့တားမိချီတယ်ရင်ဆိုင်ဖို့ပြင်နေအရင်ဦးဆုံးဝင်လာတဲ့တယောက်ကတော့ခြံဝအောင်မရောက်ခင်မှာဝီကနေပြစ်ထက်လိုက်တဲ့အတန်ကြီးကြားရပေးရနောက်တော့နောက်ထပ်၃ယောက်ကလည်းတန်ရာကိုစင်ရသွားတယ်ဆိုတော့ကျန်တဲ့လူတွေဆက်မလာရတော့ဘူးစောတီရဲ့တောလိုက်ခွေရဝင်လာတဲ့ကောင်တွေကိုစီးပြီးတော့ကြိုက်တယ်ဆိုတော့တဲရဲကိုလည်းအလွဲတကူဝင်မှုခတ်တယ်စောတီရဲ့တဲကိုမီးမြရနဲ့လှမ်းပစ်ပြီးတော့တဲကိုမီးရှို့တယ်အပြင်ရောက်ပြီးဆိုတော့စော်ကြဟိစောတီကထွက်ပေါက်ကိုရှာရတော့တာပေါ့တဲရှိထွက်ပေါက်ကထွက်လို့မရနိုင်ဘူးဆိုတော့ဘေးပပတ်လေမှလည်းဝိုင်းထားကြတယ်သူတွေကိုတရားထွက်ရတော့မှာပဲတဲခေါင်ပေါ်မှာမီးရီယာဆွဲနေပြီခွာနေကောင်းလေမငိုနဲ့လေကွာမင်းနဲ့ငါတို့အသက်နဲ့ရှင်ရမယ်ပွဲပဲငါသိမှမင်းလည်းသိရမှာလူယုံမာရီကအပြစ်မဲ့တဲ့ကလေးကိုအခုရက်ဒီဒုက္ခပေးကြတော့မှာလားဟေးဇော်တီယာတကောက်ကိုချစ်ချစ်ပါနေအောင်ဆုပ်ပြီးတော့တဲပေါ်ကနေအောက်ကိုခုံချလိုက်တယ်ဟာဆင်ရိုင်းနေဟေးပြေးကြဟေးပြေးကြဇော်တီတို့ကတော့ငကငွေတောင်ဆောင်နဲ့တရားကူညီသလားမှတ်ရတယ်တောဆင်ရတအုပ်ကြောင့်မို့လူသက်ကောင်တွေကအုပ်စုတွေကွဲပြီးတော့ပြေးသွားတာကိုအခွင့်ကောင်းယူလို့စောတီပြေးထွက်လာခဲ့ပါတယ်ဟိုမှာပြေးပြီလိုက်ကြဟေးလိုက်ကြစောတီတယောက်တည်းကတော့တောလန်ခိယာကျွမ်းကျင်နေတဲ့သူဆိုတော့ခြေရာဖြောက်ပြီးတော့ပြေးရယ်ဒါပေမဲ့လည်းနောက်ကလိုက်လာတဲ့သူတွေကမိအောင်လိုက်လာနိုင်တယ်စောတီကဆက်ပြေးဖို့ရှေ့မှာတော့ကြောက်ကဘာတစ်ခုကခန်းလို့အောက်မှာတော့ကြောက်ကြီးတစ်ခုကစီးစင်းနေတာစောတီမင်းမလွတ်ပါဘူးကွာစောတီရဲ့နောက်မှာတော့ရုပ်ဖြတ်ထားကြတဲ့လူ၅ယောက်ကဓာတ်ကိုစီနေရက်လို့ခွေးမှသာလူယုံမှမြတာမင်းကဘလောက်ပဲရုပ်ဖြတ်ထားတာမင်းဘသူလဲဆိုငါသိရဲကွာမင်းတိလဲဘာမှလုပ်လို့မရတော့ဘူးမင်းတို့တကြီးစံဖဆိုတဲ့ကောင်စီကိုမင်းမရောက်နိုင်တော့ဘူးစောတီကဲဟဲ့ကောင်နေကြားရဲကွာ
စောတီယာဆုံးဖြတ်ချက်တစ်ခုခိုင်ခိုင်မာမာချတယ်။ကဲခွာညာရင်မင်းနဲ့ငါဖျားသခင်ရဲ့ကဲမကျင်တဲ့အသက်ရှင်တာပေါ့။ဟာစောတီယာခွာလျက်ကိုပွေဖက်ပြီးတော့ကြောက်ကပားအောက်ကိုခုံချလိုက်တယ်။အမြင့်ပြာတရာကျောနေတဲ့ကြောက်တဲကိုခုံချလိုက်တာ။ဆံမြတ်တာဘာလို့ကြွေးရင်ကိုလည်းတက်ဆံမလို့တော့ပါဘူး။သူကိစ္စသူရှင်းသွားတာပေါ့ဗျာ။ကောင်းပါရဲ့။ဒီကြောက်တဲ့ကိုခုံချလို့အသက်ရှင်နေသူဆိုတာမရှိနိုင်ဘူးလေ။အောက်မှာချောင်းရှိရမလားကွာ။အဲ့ဒီချောင်းနံပါတ်ကိုဆရာကမကြောက်ဘူးနဲ့တူတယ်။ဘာချောင်းတော့မရဏချောင်းလေးရေစည်းလဲတန်နေအောက်ဘက်မှာရေတကွန်နေရရှိသေးတာအပေါ်ကနေပြုတ်ကျလို့မသိရင်ရေတကွန်ထဲကိုကျပြီးတော့တိမ်မှာပဲဆရာမသားရဲ့အေးဒါဖြစ်ရင်တော့ကောင်းတာပေါ့ကွာဓာတ်နဲ့ကျွေးရင်ဘာလဲဆရာမသားငါတို့ဆရာရဲ့နံပါတ်ကဘယ်လိုခေါ်တာဥယုတ်တာပါဆရာရောက်တာနဲ့ငါတို့ကိစ္စအတွက်ကအသက်နာအံ့ရမှာဘာလဲဆရာမသားရဲ့လက်နက်ကိစ္စလားဟုတ်တယ်လေဝဲထားတဲ့နှက်တွေကိုဆာရုပ်တိတ်တိတ်သင်ခါရမယ်လေ။ကောင်းတယ်လေ။ဆံမြတာငါတို့ဒုက္ခပီးနေတဲ့ငကားမိစာကတော့ရှင်းနေလို့သိသွားပြီဟေ့။တက်ဂရက်အိုရီယာပြောင်းလဲလို့အကျဉ်းချင်းအခါခါကာလတွေရေရှားတာနဲ့အတူပြောင်းလဲလို့လာခဲ့ပါပြီ။နန်းတာရိုင်းရွာကလေးကလွန်ခဲ့တဲ့နှစ်ပေါင်း20ရာလို့မဟုတ်တော့ပါဘူး။မြို့ကိုသွားတဲ့ကာလန်ကြီးတွေပဲရှိလို့အရင်တော့တဲတွေနေတဲ့နေရာမှာတော့တိုက်ခံအိမ်နေလက်ဖက်ရည်ဆိုင်နေစားတုပ်ဆိုင်နေတောင်မှနေရာဝင်ယူနေကြပြီမိခွက်ဖျောင်းတိုင်နဲ့နေခဲ့ကြတဲ့ရွာကြီးကအခုဆိုရင်တော့ကိုပါမီးဆက်တင်နဲ့ဖြစ်ကုန်ကြပြီအဲ့ဒီနန်းတာရိုင်းရွာကိုတော့နှစ်ပေါင်းတတော်ကြာနေအောင်လို့အုပ်ချုပ်ခဲ့ရတာပါဦးစံဖားတယောက်ကတော့အောက်ပိုင်းအကျောတရေယောဂာနဲ့ဂျိုင်းထောက်ကိုအားပြုပြီးတော့ရွာတကြီးဘွားကနေအနားယူခဲ့တယ်အခုရွာကိုတော့အုပ်ချုပ်နေတဲ့သူကဦးမြတာတနငွေကြီးနဲ့ရွာသူရွာသားတွေကိုစီအောင်ပြီးတော့ရွာသူကြီးတက်လုံနေတဲ့သူနန်းတာရိုင်းရွာကတော့ငွေချမ်းသာတဲ့သူတွေကိုကြည့်မဲဆိုရင်တော့ဦးမြတာနဲ့ပတ်သက်တဲ့သူတွေသာချမ်းသာပြီးတော့ကျန်တဲ့သူတွေကအရင်လိုတောင်ရတဲမှာရုန်းကန်နေကြတော့မယ်ဦးမြတာရဲ့ဆရာကြီးရုတ်တဆိုတာကနတ်တန်ရိုင်းရွာရဲ့မိန်းကလေးတယောက်ကိုရေးပြီးတော့တိုက်အိမ်ကြီးနဲ့ထဲထဲဝါဝါကြီးနေနေတာဦးရုတ်တကဘာစီးပွားရေးမှလုံးဆောင်မလို့ဘူးဦးမြတာတို့ကိုစီမံခန့်ခွဲပေးတာနဲ့သူ့အတွက်ငွေရအရာပေးတာမြတာပြားစရာရင်ဒီညပေါ်ရတိတ်အရေးကြီးရယ်တယောက်မှလွဲမလို့မရဘူးနော်ဝင်တိုက်ရမယ့်အရာတကြီးဟောင်းစံဖရဲ့ညမအိမ်ဆိုတော့ကိုဘက်ကအစထွက်တာနဲ့စံဖဆိုတဲ့ကောင်ထက်သူ့ရဲ့တပည့်မောင်ချင်းကတိတ်ပါနဲ့တဲ့ပြပရတော့ဖြစ်ဖို့လိုရင်နော်ကျွေးမင်းဦးဆောင်ပြီးတော့သွားရမယ်ပွဲပဲဆံမြတာကျုံလူတယောက်ကိုရှင်းစင်တယ်ဘသူရောငပေါလေဟေးဘာဖြစ်လို့ရောကိုတငယ်ချင်းဟိုကွယ်ဒီကောက်ခုတလောဖောက်ပြန်ခြင်းနေရဲ့ဗျဟိုတခေါက်တောင်မရွာဝန်တိုက်တော်ကသူမလိုက်ဘူးသူမလိုက်တော့သူဝေစုမရဘူးပေါ့ဝေစုဆိုတာထက်ဒီကောက်မျိုးသွားပြီးတော့အာနာပိုင်အဖွဲရင်းနဲ့စကားပြောနေအောင်တွေ့တယ်ဘာကွာအဲ့ဒါတေးစားလို့လားတိတ်ပြီးတော့တေးချတာပေါ့ဆရာရဲ့ဒီကောက်ရွာနေလှစ်ပြီးတော့တောင်မှပြေးဖို့ပြင်းနေပြီလေမြတာပြောပါဆရာကြီးမင်းဘာလုပ်တဲ့နေဆိုတာမင်းသဘောပေါက်တော့လေကွာပေါက်ပါရဲ့အာယူနဲ့ကြွေးမင်းတို့လှုပ်ချင်တာကိုလှုပ်လိုက်တော့ကျန်တဲ့ကိစ္စငါရဲ့ကိစ္စသာထားလိုက်တေးသေးတက်တက်လှုပ်ဖို့တော့လိုရယ်နော်စိတ်ချပြီးသားနားစွန့်လိုက်ပါဆရာကြီးအောင်းရင်းနဲ့ကျွဲကြီးစင်းသွားပြီးရနောက်တော့အိမ်ကြီးပေါ်မှာဦးမြတာနဲ့ဦးရုတ်တာတို့ပဲကြက်နေညတာမင်းငါရဲ့ကိစ္စတစ်ခုရှင်းပြုံးလေဘာကိစ္စများလဲဆရာကြီးရွာလေပိုင်းရမိယူကိစ္စလေသူ့မှာငါနဲ့ရထားတဲ့ကိုဝင်ရှိရယ်ဆိုပြီးပြဿနာလုပ်နေရဲ့ကွသူ့ယောက်ျားအကိုမောင်ချင်းနဲ့ပတ်သက်နေရောယူလိုက်တာနဲ့မရခုမှုနဲ့ထောင်ထဲပို့မှာဆရာကြီးကောင်းနေမှာဘာမှထည့်မထားပါနဲ့ဗျာအခုကိစ္စကျွန်တော်လုပ်လိုက်ပါမယ်လုပ်မယ်ဆိုလဲတိတ်ကြလို့မဖြစ်ဘူးလေမြတာရဲ့မကြပါဘူးဗျာအခုချက်ချင်းစီစဉ်ပါပါဟာတလောက်မြန်လာလားမြတာရဲ့ဆရာကြီးရဲ့အိမ်ပြန်ပြီးတော့ဒါနာနာနေနေနေလိုက်ပါဗျာဦးရုတ်တာတယောက်ကဦးမြတာအိမ်ဘဝနဲ့စင်းပြရနောက်တော့မိလုံမိလုံလာပါပြီတကြည်ဘာကိစ္စရှိလို့လဲဟင်မင်းယူသွားပြီးခေါ်ခဲ့ငါအရေးကြီးလို့ခေါ်ရဲလို့ဆိုဟုတ်ပြီလားဟုတ်ကဲ့ပါနေဦးနော်သူ့ယောက်ျားကိုမောင်ချင်မသိစေနဲ့ဟုတ်ကဲ့ဦးမြတာကတော့အခုလိုတိုက်ကြီးရင်လည်းပြေဆုံးနေအောင်နေခဲ့ရတာကဆရာကြီးဦးရုတ်တာရဲ့စီစဉ်ပေးမှုတွေကြောင့်ဆိုရင်လည်းမမားပါဘူးဒါကြောင့်ဦးရုတ်တာနဲ့ပတ်သက်ပြီးတော့ခိုင်းသမျှကိုတော့ဦးမြတာညင်းပြီးတော့လှုပ်ဆောင်တာမျိုးမရှိဘူးရွာမှာတော့သူ့ကိုဒုက္ခပေးနိုင်တဲ့ဦးစံဖာကဒုက္ကတာဘွားကိုရောက်သွားပြီဆိုတော့သူ့အတွက်ကဘာမှမူနေစရာလည်းမလိုဘူးဦးမြတာတတိပင်းရတာကမောင်ချင်းသူ့ကိုတော့အကွက်ကောင်းစောင့်နေရလဲကြာနေပါပြီဒါပေမဲ့မောင်ချင်းဆိုတဲ့ကောင်ကသူ့ဆရာဦးစံဖာရဲ့လမ်းညွှန်မှုနဲ့အညီနေတတ်တဲ့သူဆိုတော့ဦးမြတာရဲ့ထောင်ချောက်တရားလွတ်တယ်
Kumyada, Pale Kimon, the Ji Umyada is a ni Kimoa, Juarema, a tweet down with your aimbo, Bianta Labi and now door, call like day at them. Pale Lumni Nedo, who gowns are you, Kobio, the Ji Ananitao. Babs and Laya Biamile, hey, Minzi Bethanaria, canakana shimbin yarabe, Pale. Shia, Darishima beats and all up your wow. Tama shani is what Dali at Dwershing. Tama it Dali and Yuma Dumyane, then do when I saw nine. Don't now, Lushani Yara, Kimmo. Nga shara le, da dwa babe gwa. U do na yam sharo, da le bubi don't nine abo. Geba. A kuni, za yo ko han bio. A tok boomes of your bio lino, digam of simony shabby maba. Do shamma bales on a do yen one ago. Shin dwa bio dainty. Dinario hoba yu a ula no at the mozani ya. Shang lai mabje si gong yama. Za yu a babilo miyao na ro. Oh, do mi ba muis of your miyao na li. Shin na yao loves a ma do. Say ta ba ni ba ongwa. The Z, I'm a me you yabby. Joku sen la wame. Ain't poor me long called down with Zaro. Hampa bani out check with sene. Me you. Shen the Z. Tama kora pa gaysa shilule. Ne pe gaysa ba. Tama pe gaysa. A pea papsalule. Ne pe bad sick ani. Ude wago kobio at the day. Ude yan la vi dinari and a nintila. The Z, eh, dam at the yard dinar ba do. A pea kobio at the dam hobu. Me you. Ne suji la nyemanine. Dreadria, dreadbure, that day, lope your lad dining ahead. Dura, bema tabure, upset day, bema jaunezra, alo didis as abdurano. Secondly, meow, lunga tainara. Nepia, a gene, but then, bama yara, mam hoda, hey. Nga balo yamele, mua a toko bubriunga shayamala. The zi, eh, alum lope on ishe. Nga malotte no new cora vele, me you ye. Nga tainzure gau, nga baka, toga lo yarano. The zi zizu, tamma me babu. Me you. Nenanga, be you a lower, my boy. But a beam ya let the A cool, see I shoot down a yard I go will, nip tata be yame. She? Damam ho and no. Nay out down a yard I go when lo nip them up be yame. The zee, eh? Do at the time I look to have me lonier. Don't allow she ne be nay. Penelope, do nay I go when lo biolo yamale. Arazo tata lightly. Melopias in it, the zee, eh? Nay I'm alone, I moose or shiny. Time and I is room beyond no. Nepe towns are amnesiano, not kind of in yambo. Me you are all, do ye a matacua do, dan cubby. Came on pedo dre, ujo dazima, mimia ya, ujo die ye met towns out there do dagera. Benele me you, to my lobba me do. Eh, aram you loose ama, get your dema, with the down loo the loo dombo. Jaramela me you, ho, ho give other dee. Eh, near beset or lo mazino, Malone muzo and all. Nepe yung ai, ngay nyan ni maam hobu, gen ni dwaro. Mi yu a nguyo so gai mi yo, da ji u miya da in ha trakhe ye. He, mi yu, hein? Ku maam chen, ne ba pia da le bjo zan? Ne em jen na ya ma gao ma la. O, pa ma maam chen la ba u ku maam chen ye, da ji gro zi a nguy lu a ne la chi ya ba. Mi yu, ne di gou tui so de le miya ne pata bia mi la. Ma lue ma ta, mu lu ba. Nao soe ni nguy a kakhe shi a soe ngas yu la za ma. Nga ma shi a ro bi ba me. Ho, ho ke ba. Domino, Mountia, me you go tibio. Say tomorrow to me up today. Me you till and let baby do the warm dribble. Didi jaja, bama matia bene, dubaga bama, babiotemus or all, tini arabo. Go mia daro go guenier uyo das or a luziole. Mountia think I'm a game said dale, jawis over me, uyo da a neat time be ya dao. Mountia, then was am ya gable. Do yes ya, usam paga, uyo dane umia daro. Tin lenio, matipe mele, a cootay maro, umya daga, shuanta tin soro, a gagway to kujani abo. Sia usan papure is a gower of two yone. A man de azura, nigwe the lo shini is over me. A tain kayaute zoeno, below my dalu miabu. Mia daro, a drugaro, a man de atukua, mapimani, bola maba. Arite, mounted a mien's own yaltenaro of mame. Nanda ya, shuadia, umya da damo, mia swan ninani, mala. เอ็นเจนเนียร์เจ้ายองคันเนียร์นี่ทวนลากเกเรหน่วยอุบัติเหตุเห็นมาหรอจีนเอ็นเจนเนียร์ตัวมาตีบีโอตัวเจนเนียร์เช่นตอนนั้นที่ตายอยู่ตัวยาโรเมตัวยาเมตาวิยาช่างกูตระจักรกูจังวิญญาณบีโอที่สับปีบัวเฮ้วันดีแต่เอ็นเจนเพื่อดูสูเลียแลมบีคอร์เรสโรซาต้าสันเปอร์ซิโอเนียร์ดูรูลากเกจ่ายเนเนตาวิจาวิโซฮอดเดงาตีบีโอตัวเจนเนียร์ที่ตายตัวยาโรมาเพื่อที่ตายเลยเชื่อมจีเน่เป็นเลย Hey, we like down with the air. Near a quimpura la. Oh, my beautiful pay yamle.
ဒါနိုင်ငံတော်တာဝန်လေးဝတ်တရဲနင့်လုံလေးဘဝမျိုးနဲ့ဒီလိုနေရာမျိုးကိုနေသွားရတယ်လို့ຫນွေဝတ်တရောဆောက်လုပ်ရေးအင်ဂျင်နီယာဌာနမှာတော့နိုင်ငံတော်ကနိုင်ငံခြားပညာတော်သင်လွှတ်ချင်းခံရသူတွေထဲကຫນွေဝတ်တီတယောက်ပဲကျန်နေတခြားသောနိုင်ငံခြားပညာတော်သင်တွေကဝင်ငွေကောင်းလာတဲ့ဆောက်လုပ်ရေးကုမ္ပဏီရောရောက်သွားပြီစုလေရဲ့ငါသင်ကြားခဲ့တဲ့ပညာတွေကိုငွေရဖို့အတွက်တခုတည်းကြည့်ပြီးတော့ငါအသုံးမချခြင်းမူတိုင်းပြည်ရဲ့တကယ်ကိုလိုအပ်နေတဲ့နေရာတွေမှာသုံးချင်တာလေဟုတ်မှာပေါ့ဟဲ့နေရချမ်းသာဖို့မှမလိုတဲ့ဥစ္စာပဲနေဘဝရွှေရောင်ကောင်းကင်ကြီးအောက်ကတူရဲတော်သမီးဒီဘဝမပြောနဲ့နောက်ထပ်တဘဝတော့မှထိုင်မစ်ဆိုင်မကုန်နိုင်ဘူးလေစုလေရဲ့ငါမိဘချမ်းသာတဲ့ပုံမှာခုံမနေသူမဟုတ်ပါဘူးငါမမောတာငါပညာနဲ့ရတဲ့ငွေလေဒါနဲ့နင်းတယောက်ထဲကသွားတော့မှလားတွဲဘက်အင်ဂျင်နီယာတယောက်ကတော့လိုက်ရမယ်လို့စီးရပြောတာပဲဘသူစွာလဲတော့မသိဘူးဘသူမှတော့မဟုတ်ဘူးဟေးငါပဲကိုရောရင်ຫນွေဥပတီတို့နဲ့ဌာနတခုတွေကကိုကြီးကျော်ဖြစ်ပါတယ်သူမတို့စပွဲမှာဝင်ထိုင်ပြီးတော့ကံစိုးသူဘဝလေးကိုဖျားသခင်ကတနာပုံများမိသွားသလားမသိကိုရောကြီးကြည့်ရတာလဲငိုများငိုရော့မဲ့အတိုင်းပါပဲလားအေးကွာဖြစ်နိုင်တော့ဇက်ထဲရလို့စိုင်းတဲ့ပုံနဲ့သာလေးအားရပါရငိုလိုက်ချင်တော့တာပဲဩချင်းပြည်နဲ့သွားရတာငရဲပြည်သွားရတာမှမဟုတ်တာဝတ်တီနင်ကလေကိုချင်းစာစဲရှိတဲ့လူမှမဟုတ်တာအမေလူအများအသက်လွတ်ကြီးအသက်လွတ်ကြီးမဟုတ်ပါဘူးနင်မှာချစ်သူရီးစားစွာရှိရမှမဟုတ်တာငါချစ်ချစ်နဲ့ခွဲပြီးသွားရမှာဟဲ့အမလေဘလောက်ကြကြခွဲရမှတ်လို့အဖြစ်သိနေလိုက်တာပို့ပို့ရဲအဲ့ဒါကြောင့်နင်ကိုပြောတာချစ်ချင်းတရားနဲ့ပတ်သက်ပြီးနင်ဘာမှမသိဘူးဝတ်တီဩဒါသိစရာမှမလိုတာအေးသိစရာမလို့ဆိုရင်လည်းမပြောနဲ့ချစ်တဲ့သူနဲ့တစ်စက္ကန့်လေးခွဲရတယ်ဆိုရင်တော့မှဘယ်လောက်ထိခံစားရရလို့ထင်လဲဟဲ့ကဲကိုရောရဲ့တော်ပါတော့ဘာတော့ချင်လဲပြောဒီအချစ်အပိတမာကြီးဆက်ပြီးမပြောပါနဲ့ငါတော့ချင်တာနင်ကတိုက်မလားတိုက်ရမှာပေါ့ရှင်အချုံမြေဆုံးအစိတ်တစ်ခွက်ကိုတောက်လိုက်ချင်တယ်ကိုရောရဲ့ရှင်းသိချင်တယ်ဆိုရင်လည်းတခြားမှာသွားပြီးတော့တည်ပါတော့ကျမတို့ရောအမှုနဲ့မတွဲပါနဲ့နင်နာအမှုတွဲပြီးခေါ်သေးရပဲငါလည်းအမှုတွဲရမှာပေါ့ဟဲ့ကိုရောရရှင်းအောင်ဘသူမှခေါ်တာမဟုတ်ဘူးစီးရုံမှာမျက်စိနာလို့ထည့်လိုက်တာဖြစ်မှာပေါ့သူ့လေရောက်ခမမတော်တာအညိုးထားပြီးတော့လှုပ်တာထင်တယ်ဒီစကားရှင်ပြောတာနော်စုလက်နဲ့နေသက်တင်ရှိရနော်အေးဟုတ်တယ်လေအလကားစားတာပါတော်နေကြအမြင်ကက်ပြီးတော့တင်တဲ့နေပို့လိုက်တော့မှဤသွားအောင်မင်းစေတနာရှိရပဲတောက်ပြီးတော့ချစ်ချစ်လေးနဲ့အလန်းနေဖောင်းဖွဲ့အောင်မင်းတောက်ပြရနဲ့လက်တော့ကိုရောရေဟုတ်ပြီလားနင့်ခီးစင်အောင်ပဲတော့လေသုံးရက်အတွင်းလျင်နဲ့သွားရမယ်တဲ့နောက်ကျသွားမှလည်းသွားလို့ရရပါတယ်။ငါကြိုးပြီးတော့သွားကြင်တာ။ဟာ။ဘာဖြစ်လို့ကြိုးသွားကြင်တာလဲ။အခုငါတို့စောက်လို့ရမယ်တရားကြီးနဲ့ပတ်သက်ပြီးတော့ရေမြေအချင်းတွေလိမ့်လာကြလို့လေ။ဒီတရားရနဲ့အတွက်ကတတရားများဦးစီးပြီးတော့စောက်အောင်မယ်တရားမလား။ဟုတ်တယ်စုလေရဲ့။ဟိုရောက်တော့မှနေမြေမှာရှိနေတဲ့စောက်လို့ရအဖွဲနဲ့ညှိနှိုင်းပြီးတော့စောက်အောင်ပါလေ။ကိုကြီးကျော်ကတော့ຫນွေဥပတီတိုက်တဲ့ကော်ဖီကိုတောက်ပြီးရနဲ့ခတ်တုတ်တုတ်ထွက်သွားပါတယ်။ဝတီနေ့ကိုမေးပါအောင်မယ်။ဟိုတော်တကြီးသားမလာကြပြီနော်အဲစိတ်ပြန့်စရာပါမမီနဲ့ပတ်သက်ပြီးတော့ခင်မင်မိတယ်ဆိုတာငါရဲ့အမားတကူပဲမိဘကတော့လေတောမှာဘလို့ရှာဖွေပြီးတော့ထောက်ပံ့နေရလဲတော့မသိဘူးသူ့ကိုသူလေးဘီလီယံနာတထိုင်ကြနေရပဲနေရမမီကလည်းဘလို့များပတ်သက်သွားတာတော့ဒင်းကနေငါတို့တချမ်းကျော်အိမ်မှာကြောင်းတက်ဖို့လာတာတနေ့ကျတော့သူ့ရဲ့မိဘတွေကလေဗတံများလက်စွပ်တခွေကိုမြို့မှာလာရောင်းရမမီကသဘောကျတယ်ဆိုပြီးတော့ဝယ်လိုက်တာဒါနဲ့လူကြီးစရာရင်းနှီးသွားရစတာပဲတော့မှတော်တော်လေးချမ်းသာတဲ့ပုံပဲမသိပါဘူးသူ့ကြောင့်စိတ်လည်းမဝင်စားပါဘူးလှိမ့်လည်းမလှိမ့်တာပါဘူးဟဲ့သူ့ဖေရရွာတကြီးဆိုသူပြောတာပဲလေအဲတတ်တော်ရှိအောင်မှဟိုမှလာနေပြီဟာတည်ချင်လိုက်တာအဲ့ဒီမှာတော့အဖြူအောင်ကားလေးကိုမောင်းပြီးဝင်လာတဲ့တကြီးသားကြော်ဦးမြတာကိုတော့တွေးလိုက်ရတယ်ဆိုတာနဲ့ຫນွေဦးဝတီတယောက်စိတ်ပြတ်သွားတယ်ຫນွေဦးဝတီနဲ့စတင်ပြီးတော့တွေ့ရင်ကကျင်းကမှုနဲ့ရောက်လာတဲ့သူဆိုတော့ကိုတော့ຫນွေဝတ္တီဟာသဘောပေါက်ပြီးသား။တာမန်မိတ်ဆွေအစင်းလောက်ပဲဆက်ဆံပါတယ်။ကားပေါ်ကနေဟန်ပါပါနဲ့ဆင်းလာပြီးတော့ຫນွေဝတ္တီတို့ရှိနေတဲ့ဆိုင်စီကိုတော့ရှောင်းလန်းလာတဲ့ပုံစံကမျက်စိစပမွေစူးချင်စရာ။ဝတ္တီရုံးစင်းပြီလား။ရှင်နိုင်တော့ကြည့်တတ်ပါရဲ့နော်။အခုက2နာရီတော့မထိုးသေးဘူးလေ။ရုံးစင်းလို့ရပါမလား။အော် sorry ပါကွာ။ကိုမေးတာလေ။ဆန္ဒစိုးသွားလို့ပါ။ကိုကလေဝတီကိုညနေစာလေးတခုကိုလိုက်ပြီးတော့ကျွေးစံလို့နေစိတ်မကောင်းပါဘူးကိုကျော်ဦးမြတာကျမအပြင်အစားတောက်တယ်မကြိုက်ဘူးကိုရဲ့မွေးနေ့လေးအမတ်တရားဖြစ်စံလို့ပါဩရှင်ရဲ့
ကို့မွေးနေဆိုတော့ကောင်းမှုကုသိုလ်လေးတစ်ခုခုလုပ်လို့ရတာပဲတိတ်ပြီးတော့လှုပ်ချင်တာပေါ့ဝတ္တီရဲ့အဲ့ဒါဆိုဖះသွားနေတွေးသမျှလူတွေကိုစားချင်တာဝဲကျွေးပေါ့အဲ့ဒါမကောင်းလားဟာဝတ္တီဟာကိုကျောင်းမြတာကျမရုံးချိန်မှာဧည့်သည်ကိုမနစ်ပိုင်းထပ်ပို့ပြီးတော့ဧည့်ခံပိုင်권မရှိပါဘူးကို့တမင်ရှောင်းတာလားဝတ္တီရှေ့မြမစကားဘာသာပြန်မဖို့မလုံလို့တော့ထင်တယ်ကျမရုံးဝဝန်ထမ်းမှာကျမသွားမယ်ကောင်းပါပြီကျောင်းမြတာကတော့အောင်းတက်တက်ကြီးနဲ့ကြံနေခဲ့တာပေါ့ຫນွေဥဝတ္တီကတော့စကားကိုတော့တမင်မပြောချင်တာနဲ့ထွက်လာခဲ့ခြင်းဖြစ်ပါတယ်ဝတ္တီဘာလဲဆုနဲ့နင်လေဒီတသက်ယောက်ျားအောင်ယူအောင်မလားဟင်ဟဲ့အမလေးကောင်းမရဲ့ငါယောက်ျားမယူလို့မိမယူရမှာလားဟဲ့ကိုရော်ကြီးပြောတယ်လို့နင့်ကိုကြည့်ရတာလေအစ်စ်နဲ့ပတ်သက်ပြီးတော့ခံစားချက်လည်းမရှိတယ်လို့ပဲနော်ဒါကနင့်တို့အမြင်လေငါရဲ့ရင်ထဲမှာတော့ဘလို့ခံစားချက်ရှိလဲဆိုတာဘသူမှမသိနိုင်ဘူးနင့်ကိုနေရောသိလားဟွန်းဟွန်းတင်လိုက်ပါတော့ဟာငါရဲ့နှလုံးသားကိုကိုင်လုံးနိုင်တဲ့ချစ်သူတယောက်တော့တနေ့ပေါ်လာမှာပေါ့တကယ်လို့ပေါ်လာခဲ့ဆိုရင်သူဖွင့်မပြောခဲ့ဘူးဆိုရင်တော့မှငါစွတ်ကြီးကိုဖွင့်ပြောပြီးတော့ရာစုတက်မှာတီထွင်မှုတစ်ခုကိုလှုပ်မှာဘာလို့လှုပ်မှာလဲဝတ္တီရဲ့မိဘတွေဖွင့်ပြောပြီးတော့တောင်းရခိုင်းမှလေအမလေးဖရားရဲ့သွားပါပြီတော့ဘာသွားတာလဲဟဲ့မိမတို့တွေကဈေးကွက်ကတော့ထိုးပြီးကြပြီပေါ့ဟဲ့နှစ်ယောက်သားအဲ့ဒီလိုပြောပြီးတော့ပြိုင်းတူရီလိုက်ကြတယ်အနောက်ဘက်တောင်တန်းကြီးရမိုးတိမ်နေကိုဦးစံဖားနဲ့မောင်ချင်းတို့ရက်ပြီးတော့ကြည့်ရယ်ဆရာဘာဖြစ်လို့တက်ပြင်းချနေရလဲဗျမောင်ချင်းဟိုမှကြည့်နေဦးစံဖားပြက်နေတဲ့တံတားအပြက်ကြီးကိုပြလိုက်တော့အဲ့ဒီတံတားကြီးကိုဦးစံဖားလက်ထက်က၃ချိန်တိတိပြုတ်ပြင်ခဲ့တယ်ဆိုပေမဲ့တောင်ကြရည်ကြောင့်နှစ်ရှည်မခံမင်းနဲ့ကျိုးကျခဲ့တယ်ဦးမြတာတကြီးဖြစ်တဲ့အချိန်တော့တံတားပြက်တာကိုပြင်ဖို့တော့မပြောနဲ့လှဲတော့မှမကြည့်ရောပဲနဲ့ချောင်းကူဖို့စက်လီတွေနဲ့ပဲကူးစီတော့တာနှွေနဲ့စောင်းခါလောက်တည်းချောင်းကိုကူးလို့ရပြီးတော့မိုးကြပြီးဟေးဆိုရင်တော့တောင်ကြရေစီးစင်းမှုကထက်သန်တာကြောင့်မို့ဘသူကားမှစက်လီနဲ့ကူးသွားလို့လည်းမရဒါတွေကြောင့်မို့တစ်ဖက်ကမ်းမှာရှိနေတဲ့လေယာတွေကိုတော့ဖိဖိစီးစီးမလုံနိုင်ဘူးတစ်ဖက်မှာနေထိုင်ပြီးတော့လောက်ကိုင်းနေကြတော့လေတောင်ချီနဲ့နီးကပ်နေရဆိုတော့လူဆိုးဓမြအန်တရေတော့ကောင်အန်ဒီရီကြောင့်မဘသူမှမနေရဘူးမိုးမကြခင်မှာဒီတတားကိုစောင့်ချင်နေကွာဆရာရဲ့စိတ်လျှော့လိုက်ပါဆရာလုံနိုင်တယ်လို့လုပ်ပေးပြီပဲမြို့ဝအင်ဂျင်နီယာတွေတောင်မှလက်လျှော့ထားတဲ့တတားဆိုတော့ဘာမှတက်နိုင်မှာမဟုတ်တော့ဘူးလေဒါကအရင်ခက်ကလေကွာအခုလိုစက်ကရီယာတွေထွန်းကားနေရမှာမဟုတ်သေးတာငါတို့တော့ကတင်မျောတိုင်နေနဲ့စောင့်ရတယ်ဆိုတော့ဒီတောင်ကြရေစည်းရတံကိုနှစ်ရှည်တောင်ပြီးတော့မခံနိုင်တာပါအခုကပစ္စည်းတွေရလေခင်မိနေကြပါပြီ။စောက်မယ်ဆိုရင်တော့စောက်လို့ရလောက်ပါပြီ။ဆရာမျိုးကစောက်လို့ရရင်တင်းပြထားရမှလား။ဘာမှမထူးချောင်းလား။စောက်လို့ရရင်ချုပ်ကိုတော့ဆက်ပြီးတော့တင်းပြထားတယ်လို့တော့ပြောတာပဲကွာ။သူတို့စီမှာအခုတာဝန်ကျနေတဲ့စောက်လို့ရအင်ဂျင်နီယာတွေကငါတို့ချောင်းကူးတဲ့တံတားကိုစောက်ဖို့ဘက်မှာအားနေနေလို့တဲ့။ရုံချုပ်ကအစ်စ်မြင့်ပညာရှင်တွေနဲ့စောက်ရမယ်လို့တော့ပြောတာပဲ။ဩဆရာစောတိရောတင်းကိုဘာမှထက်မရတော့ဘူးလား။စောတီနဲ့ခွာလျန်တို့ကတော့လေဒီလူလောကကြီးထဲမှာအသက်ရှိတော်မယ်လို့တော့မထင်တော့ပါဘူးကွာသူတို့တည်တာကတော့မရိုးတောင်းလို့ထင်နေစရာငါလည်းသိပါတယ်ဒါပေမဲ့ငါတို့ဘက်ကခိုင်လုံတဲ့သက်တည်မရှိဘူးလေအဲ့ဒါကန်ဆိုးတာကွာကလေးလေးကတနာပါတယ်ကွာဦးစံဖားကခွာလျန်နဲ့စောတီတို့အကြောင်းကိုတွေးတွေးပြီးတော့စိတ်ထဲမကောင်းဘူးဦးမြတာတို့လူစုကိုတော့တန်တရားရှိနေရဆိုပေမဲ့အခုချိန်မှာဦးစံဖားဘာမှမတတ်နိုင်ဘူးလေဦးစံဖားလူကြီးဖြစ်ကလေးကသဲလွန်စားရီကိုမောင်ချင်းနဲ့ရှာဖွေခဲ့ပေမဲ့မရဘူး။ကဲဆရာပြန်ရအောင်လေ။မောင်ချင်းပြောပါဆရာ။ငါ့ကိုလေဂရုစိတ်ကံကိုလိုက်ပြီးပို့ပေးပါလား။ဆရာသွားကျင်နေဆိုရင်သွားလေ။မောင်ချင်းကဦးစံဖားကိုတွေးလို့လေဂရုစိတ်စီကိုဆင်းနေ။ဂရုစိတ်ကံကနေပြိုလိုက်နေပြီဖြစ်ပေမဲ့ပြုပြင်မှုတော့မရှိပါဘူး။အန်နေကြီးလိုက်တာကွာ။ဆရာရဲ့မြတ်သားဆိုတဲ့ကောင်းကလေသူ့အတွက်အကျိုးမရှိတဲ့ကိစ္စဆိုရင်ဘာမှစိတ်ဝင်စားတာမဟုတ်ဘူး။ကဲပါဆရာရဲ့ဆက်ပြီးတော့ကြည့်နေမယ်ဆိုရင်စိတ်ထဲမကောင်းတာတွေပဲတွေ့ရမှာ။ပြန်ရအောင်လေ။ဦးစံဖားအတွက်ကမီးစာကုံစီခန်းဘဝကိုရောက်နေပါပြီ။နန်းတာရရွာကြီးကိုတော့ကြိုးပီထားယုံမယ်ရှိတော့တယ်။ချောင်းဘက်ကိုတော့တစ်ချက်လှည့်ကြည့်လိုက်တော့ဦးစံဖားတို့ဘက်ကိုလော်ခက်လာလေတစင်းနဲ့ခမောက်ကိုခက်ဆိုင်ဆိုင်စောင်းလွတ်ထားလူငယ်တယောက်ကိုတွေ့တယ်။သွားကြမယ်။ဟုတ်ကဲ့ဆရာ။မောင်ချင်းကတော့ဆရာဖြစ်သူရဲ့လက်မောင်းလေးကိုကူတွဲပြီးရနောက်တော့ချောင်းကြီးကိုကြောခံပြီးတော့အထွက်မှာဦးလေးတို့ခဏလေးနေပါဦးလေလေးပေါ်မှာလူငယ်ရလှမ်းပြီးတော့ခေါ်ရဲဆိုတော့ရက်ပြီးတော့စောင့်နေအနောက်ရောက်တော့ဗာများလဲငါတူ
ဒီရွာနတ်သားရိုင်းရွာဟုတ်ပါတယ်နော်ဟုတ်ပါတယ်ဒီရွာမှာလေဦးစံဖားဆိုတဲ့ဦးလေးတယောက်တက်ရှိထင်ရှားရှိနေသေးလားဗျာဟင်ဦးစံဖားအဲ့ဒီတငယ်ကိုသေးချာကြည့်ရယ်မင်းကဦးစံဖားကိုတွေ့ဘူးလို့လားမတွေ့ဘူးပါခင်ဗျာအေးဒါဖြင့်ဘာကိစ္စနဲ့တွေ့ချင်တာလဲတွေ့ချင်တဲ့ကိစ္စတော့ပြောလို့မရပါဘူးရှိမရှိဆိုတာပဲသိချင်ပါတယ်ဦးလေးအေးဦးစံဖားဆိုတာငါပဲကွာဗျာလူငယ်လေးကတော့အံ့အားသင့်သွားတာအမှန်ပါပဲဘာလဲမင်းကမယုံလို့လားယုံပါတယ်ဦးလေးမင်းဘာလို့သားလဲမင်းတော့ငါတခါမှမတွေ့ဘူးပါဘူးလူငယ်ကသူ့ရဲ့လွယ်အိတ်ထဲကဓမြောင်လေးကိုထုတ်ပြတယ်ဟာတန်ငါစောထီကိုပေးထားတဲ့ဓမြောင်ပဲမင်းဘယ်ရရတာလဲငါတူအဘကျွန်တော်ဒီဓမြောင်ပြပြီးတော့တွေးဖို့အတွက်ပေးလိုက်တာပါဦးလေးဟေးမင်းကခွာလျက်မှာဘာဦးစံဖာနဲ့မောင်ချင်းတို့မယုံနိုင်စရာတစ်ခုကိုတွေးလိုက်ရတယ်လို့ပဲမင်းတို့မသေးကြဘူးပေါ့မသေးခဲ့ပါဘူးခင်ဗျာမောင်ချင်းအိမ်ကြတော့မှအကြောင်းစုံပြောတာပေါ့ကွယ်တစ်ခုတော့မင်းတို့ပြောထားမယ်ခွာလျက်ပြောပါဦးလေးမင်းကစောထီးရဲ့တာခွာလျန်းဆိုတာကိုဘသူကိုမှမင်းအသိမပေးပါနဲ့။နေရငါရဲ့တူတယောက်ပုံစံပဲနေရမယ်နားလည်လား?ဟုတ်ကဲ့။ချောင်းကန်နာစိတ်ကနေပြီးတော့ရွာဘက်စီကိုအပြန်လမ်းမှာတော့တကြီးဦးမြသားတို့လူစုနဲ့တိုးတယ်။အဲ့လေ။တကြီးပင်စင်စားရလမ်းနေရှောက်နေရပါလား။ဘာလဲ။တံတားပြက်ကြီးကိုသွားကြည့်ပြီးတော့ပြန်ဆောက်ဖို့ကြိုးစားမလို့လား။ကြိုးစားတဲ့တော့ကြိုးစားရမှာပေါ့လေ။မင်းလိုကိုနဲ့မဆိုင်တယ်လို့မနေနိုင်ဘူးကွာ။တိတ်ပြော့လေအယူမထဆံမနဲ့ဥစံဖရဲ့ခမားတေရအောင်ဒီတံတားယုံစောက်လို့ရမှာမဟုတ်ဘူး။အော်တခုထပ်ပြော့တတိပယုံမယ်။ဒီရွာမှာကြောက်ကတဲ့ကြီးကြောက်ကိုအတိမပေးပဲနဲ့မြို့မှာတောသွားပြော့လောက်တာတွေစင်ကြမှာစင်ကြစမလို့ပါဘူး။ငါလောက်တယ်ဆိုတာငါရွာအတွက်လောက်တဲ့နောင်ငါလောက်တာမလောက်စေချင်ဘူးဆိုရင်မင်းလောက်လေခမားရော်နော်။မြတ်တာမင်းစရောက်ထီရနဲ့တကြီးရပါလေဆိုတော့ခွဲခြားနေမှာမဟုတ်ဘူးနော်။မောင်ချင်းမင်းတိတ်ပြီးတော့လူတွင်စေမလုံနဲ့နော်ဆရာမြတ်သားစကားနဲ့ပြောလို့မရအောင်ဆိုရင်ကျွန်တော်ရှင်းလိုက်ပါမယ်နေကြစမ်းမောင်ချင်းမင်းနဲ့ငါတွေ့အောင်မယ်နော်တိတ်ပြီးတော့တွေ့ရပေါ့ကွာဟဲ့ကောင်မင်းဘသူတော့ဘရလဲကွာဦးမြတ်သားခွာနှောင်ကြည့်ပြီးတော့မေးတယ် तू ကငါတူကွာငါစီမှာနေဖို့ရောက်တာဒီမှာဥစံဖရွာရီမှာလေလူစိုးတခိုးတွေတောင်းကျန်းနေတာနော်ရွာရဲဘာမှမသိတဲ့လူတွေလက်ခံလို့မရဘူးတူဖြစ်တဲ့ तू ကဦးလေးစီမှာလာပြီးနေတာ哦ဘလို့ဥပဒေနဲ့မင်းကတားမှာလဲကွာပြောစမ်းအေးငါတူကမင်းဘေးမှာရှိနေတဲ့ကောင်တွေထက်ဆိုင်တော့စိုးရိမ်စရာမလိုပါဘူးငါတူငါတာဝန်ယူတယ်ခမားကြီးကွာစကားပြောတာကြည့်ပြီးပြောစမ်းပါဦးမြတာနောက်ကရွာစော်ငတော်ကဦးစံဖာနာကိုတိုးပြီးတော့ပြောရင်စောင့်တမှုဟန်ပြန်နေအဲ့ဒီမှာတော့ခွာလျဲလက်ကလည်းမြန်နေငတော်ရဲ့မျက်နှာတခါတိုင်းဘဲဘက်လက်နဲ့ဝိုက်ပြီးတော့မှလက်သီးကြီးကကြောက်လို့နောက်ပြန်ကြသွားပြီးတော့မှပြန်အောင်မထနိုင်တော့ဘူးဟဲ့ကောင်တော်တော့ကျန်တဲ့ကောင်တရားဝါတိုက်ခိုက်ဖို့ပြင်နေတကြီးဦးမြသားတားတယ်သူရဲ့ရှေ့မှာရံပွဲဖြစ်တယ်ဆိုတာကိုမတားရင်တော့သူ့အတွက်မကောင်းဘူးဆိုတာကိုသိလို့သူတားတာပါဟေးမင်းကရိုင်းလိုက်လားငါတူရိုင်းတာမဟုတ်ဘူးမင်းကောင်ကရိုင်းဆိုင်တာကိုဆုံးမတာမင်းဖမ်းစင်တယ်ဆိုရင်ငါရှင်းမိတာပဲကွာဥပဒေလမ်းကြောင်းပေါ်မှာတကြီးဦးမြတာအနေနဲ့ဥစံဖောက်ဘလို့မှမရှင်ရတာအမှန်ပဲမင်းကောင်းကောင်းတတိထားနော်ဟဲ့ကောင်နေငါတော့ခေါ်ခဲ့သွားမယ်ခွန်နေရဲ့ဘဲဘက်လက်တီထိုးချက်ကဘလောက်ထိပြင်းမှန်းကိုမသိဘူးငါတော့တယောက်တတိအောင်မရတော့ဘူးငါကောင်လက်တီရဟုတ်လိုက်လားကွာမင်းကဘဲတန်လားခွန်နေဟုတ်ပါတယ်ဦးလေးအခုလိုလက်တီပြင်းအောင်လို့အဘငငယ်လေးထက်ကျင့်ခိုင်းထားတာပါစောတိရောလူလောကကြီးထဲမှာရှိသေးလားအဘမနစ်ကဆုံးသွားပါပြီဟာကွာဘာဖြစ်လို့ငါစီမဆက်သွယ်တာလဲအဘအကြောက်ထဲကိုခုံချတော့ကကျွန်ုပ်အရာကင်ရကြောက်တစ်ဖက်ကကျိုးသွားပါတယ်ဒါကြောင့်ဘလို့မှနန်းတာရိုင်းရွာကိုပြန်ပြီးတော့မလာနိုင်တော့လို့ပါအဘဆုံးခါနေကြတော့မှကျွန်ုပ်ဖြစ်ပျက်တာရဲ့အကုန်လုံးဖွင့်ပြောပြပြီးတော့လာခိုင်းတာပါဦးလေးကျွန်တော်နန်းတာရိုင်းကိုပြန်လာခိုင်းနေဆိုတာဦးမြသားဆိုတဲ့လူကြီးကိုလက်စားချေဖို့ပါဟေးရာဇဝင်ကျွေးဆက်ဖို့အတွက်ခွာလန်တယောက်ကနန်းတားရိုင်းရွာကြီးစီကိုရောက်လာခြင်းရဲ့အစပဲမလားမင်းတို့တဲကိုမီးရှို့ပြီးတော့လှုပ်ကြံခဲ့တာများတာပေါ့အဘကတော့များတာနဲ့သူ့ရဲ့ကောင်တွေလှုပ်ကြံနေလို့ပြောပါတယ်ဦးလေးဆက်ပြောပါဦးမင်းတို့သားဘာကြောက်ထဲကိုခုံချပြီးတော့ဘာတွေဖြစ်တော့မင်းကတစ်နှစ်ကျော်အရွယ်ဆိုတော့ဘာမှမမိမှာမဟုတ်ဘူးလေမင်းဘာပြောပြတာလဲမင်းသိမှာပေါ့ဟုတ်ပါတယ်ကျွန်တော်တို့သားဘာကြောက်ကဘာကြီးအောက်ကိုခုံချပြီးတော့အောက်ကချောင်းတွေကိုရောက်တော့အဘကျွန်တော်သူ့ရဲ့လက်ထက်ကလုံးဝမလွတ်ပဲနဲ့ကန်းကိုရောင်ကူးရင်ကခြေကုံးလက်ပံတော်တော်ကျသွားတယ်။ချောင်းတရနေမျောလာတဲ့တင်းမြစ်တစ်ခုတိုက်မိပြီးတော့ပေါင်ကျိုးသွားတယ်လို့ပြောတယ်။တန်းရောက်တော့သူကယူမဆိုင်နိုင်ပဲနဲ့ကျွန်တော်အသက်ရှင်နေချင်မှုအဘကြိုးစားပြီးတော့မှကူးခတ်ခဲ့တာ
ကံကောင်းထောင်မှာတော့ဦးခန်းပါဆိုတဲ့မဟုတ်ဆိုးတယောက်ကတွေ့လို့ကဲလိုက်နိုင်တာပါဦးခန်းပါစီမှာအဘာနဲ့ကျွန်တော်ရေပွားရရရက်တီမှုအနေနဲ့အစပြုပြီးတော့နေထိုင်ခဲ့ရတာပါကျွန်တော်လူမန်းတိတက်စားရရရောက်ကြားတော့တက်တင်နာရီကိုတင်ကြပြီးတော့နန်းတာရိုင်ရွာကိုလာခိုင်းတာပါဦးလေးမြတာမြတာမင်းကလေရုံမှမူတရဖူစောင်းနာရီကောင်းမှလားဆရာဒီကောင်တီးမှုနဲ့ဖမ်းလို့မရဘူးလားကိုဘက်ကတက်တည်ပြနိုင်နေစော
年数留下了不真没都有妈妈人们逼得吧不快点别无理没一把你不得比如没一眼的嘛不老地拿几年没说无理的不保地这边没无不地没来三七人有人们留下苗大说的高里无不理人家不完的比如来三七不得无啊就三倍没来就三倍无理也是高拿场也没留把妈来把的没那么有苗大地的而后今年三倍没那么比较完美毛钱没住那么有没有生过毛钱也看到身上别人了我没那不得比的哭的这样的没有对话的话怎么给人那么累把苗的无钱那熟的那熟快点人都不想看你这看这看说的今年没累呢没有不保能当然有嘛别没有得问也没高年无钱下有在啦没有啥的不高年快点我对话的话这次开的不嘛别没有正别不一样没没也正别这样高呢正别这么不一样没呢其实也把没无理诶而你妈说 ,AC 有三个的是出业的等我家咯比如说是个人是比进来的看看没有个少老爷们过当我追的过三八十啦是也过当我也拉不下毛巾啊咯啪这个流看别别闹给上面出路啦过当出来比如可面真别查的大家稍微给上趁路机会困住来比哈还当来打不下比如说面的大家稍微 engineer 的要你追不掉我们家庭的有效没啊啦拉比如我们的电脑表上就走走不搞把你公司不要么来说表吧啊哭了没眼睛的呀没看你说了都你谈一呢龙中一般我的战王是不要没孤单龙中一给上我们要打呢可能是卡表不高呢咯孤三怕就敢能打赢我们要扑扑说明没啊你路也得对你就渣耶没再扑表啊身上表完咯谁也没差不Engineer mainly to cookumia, said there's a joya gong song ma. Come yaw a goony babya. See ya, Pale Mountain. Zenozaria, a gent could be my own. Bailey gua. Naso goro, engineer Mali a drugger, sound shabu tari swim a gowna. Eh, Mimbury season gong marin naso. Pure wowly. May and down should be nina. Should be nina, Mari. Gay go down. Say tabby than Nero, Joe do a say tire do.过生怕谁差伢的路标呢？爸妈标什么路标？过当，可明明到了标定那了，问标标不？标完没？过生怕也，阿哥拉家的给啥？不过也给啥么好不？那个诺张文那时候，多了阿张文标张嘛不？你也差也不如牺牲他的嘞。做一嘛，做也冒钱也，地主你嘛都要钱哩。阿伯他嘛落落落来钱，你路要话的嘞？给，阿老先别别说了。好路线还没标没，困不忘标，干嘛被孤单？无声怕耶，一样撇钱拉巴的说的，三拿着空话罗，撇伢罗没说罗，金牛万达没也没没，毛钱奶奶说，啥？阿伯他妈身上是要累多被身上过，那所以没有谁查用钱没咯，只能不敢当问自己阿爸没有嘞。无声怕那说过罗，不空留手干没有钱那算的标呢。乌苗大嘴的给过那手这把，小拉比路来都听来的。女巫不的，故意做呢。男人看少露些肉啊，女巫不的，门口里破腰路，明明蒙熟的，门口里混成吊骨娃太平路，而一破腰肉，这个猫呢，出来把这腰把扒扒的。当咱俩对太阳的那个家人说了，女巫不的，这个肉素描不高那的，地大里的苦，这个骨嘛大牙的地大喏。好吧我的耶我骗你的要别人说你乱来谁的呀把老弟骗不来所谓追不来的。啊哭了来谁说你到南街这边有谁天马肉蓝山那位嘿。你面膜谁的到南街闹着把妈把谁嘞妈妈我的耶的到南街呀妈妈那一年那个你有的大人就露出来到南街里嘞。嗯一年妈妈那是闹着你啊不。但你只有没把握。多没说呢等一下一老多多没妈妈我的。
รวยวดีกาบวานีแล้วมีด้วยเนี่ยเรื่องอะไรจะเกิดขึ้นจีบยันน่ะที่วันนี้ที่วันวิ่งได้จ้าจ้าเรามาจ้างในตัวเรียลิชาติยันน่ะเฮ้เอริมารอกาบยังพังเงินสุรีเป้าเดือดแต่เนี่ยจะการที่ทุยตัวเองเพื่อต้นน้ำบาเบกว่าจวนเนี่ยวิ่งเนี่ยจะมากาบยังเป้าหมายลูกจะการจ่ายบาลีเนี่ยกู้ยืมรัวเป้าตัวเรื่องกาบยังพิบบาลาร์เป็นเนี่ยเล่เล่ไปอ่ะแต่เด็กจีโน่ หน่วยวัดดีเนี่ยมีเมียมโนว่าไปยิ่งอยากดาวน์นั่งจีเรโก้ตายยังไม่รีงี้โมเนี่ยใช่เนาะเฮ้สังเกตยังตรงสิลูกชายอยากไล่ปานอะไรสังเกตมั้งล่ะจุ๊ยเลยสังเกตยังทุยไปยังเนาะอาป้าป้านั่นไม่แม่เลยจะป้าป้าล่ะเจ้าน้องใจดอกไม่เพียงเอาเก้าหน้าบอกว่าสังเกตว่าเสียงไม่รอหน่วยวัดดีน่าอยากได้เช่นเดียวกันที่ตามมาจะเล่าอะไรตัวมันใช่ไหมมาบุมัวว่าจะลาหนีมาบ่ เช้าอย่างลงวันเช้าเดียวมูเมื่อลงเนี่ยนี่มีมีเจ้าเสียด้วยนี่เพื่อนนี่บีเฮลุรีคำนี้เราโกงแล้วก็ตัวจ้าบ้าป้ากว่าจะบุไม่ยามยังเอาไม่เปียร์เลยลูกทีนี้จะไหวมาจ้าสู้หนึ่งเมียวไม่จ้าบูละไม่จ้าบูบูป้าเจ้าตัวคุ้มมาอยากได้เอเดรีคำนี้หนึ่งเมียวลีลาบูลารำเขาบูเอ๋มันตีนตีเอาเราท้าบ่ให้เขาเนี่ยไม่เสียไปเลยเราอย่างนี้เชนโน่เนาะไม่ใช่การจ้าเนี่ยไม่เลยอะไรจ้ามองมาเพื่อนมันเนี่ยส่วนพี่อะไรบ้า จะการดรายบาโกเจเนโกยจอรุการอจ้าสุดไปวันเบียวทุ่ใจเดลูอาเจเออาเจมันยาจารอโกยจอรุคันยาใจเนาะเอริมารอสังเกตสิทุ่ใจลาบิโอสังเกตบอมากูตาอังเนนนั่นสูลาบยามีน่าทันนักก็เช่นไรกว่านั่นสูสิบเบียวันเบียวใจเดสูมันเมโกยจอรุเนียกูอันไหนเจนเดลูรอไม่ชอบบ่นั่นสูยันลันเนเชียวตีอังมารอเดียวบีเดียวน่าจูบิโอจ้าสุดกังไม่เจเน จ้าสัวตุยข้าจ่ายตั้งแต่กูทำไปอ่ะมาเต้นเลยเฮ้ไม่ใช่มาดูเนาะเชื่อด้วยส่วนไม่อยากเป็นแม่ส่วนตัวบ่เข้าใจงานตั้งแต่กามาตั้งนานจะพูดว่าไม่อยากตั้งแต่กามาตั้งนานจะตลกงานเช่ากันเลยลุงช่วยลาบีด้วยวิธีเชื่อผู้สอนในจีโรนี่เลยจ้าสัวสิวรอนนั่นสัวเชื่อใจอ่ะเพียงไว้เบียวมันน่าเสียวยาวใจจ้าสัวตั้งแต่จำเป็นไรใช่ไม่อยากรบเนี่ยน้ากูเลื่อนเส้นจ้าตัวรับบ่เป็นรองกว่าท้าว่าเอา ต้องมาใหม่ต้องมาใหม่เปล่าจ้าสัวเชื่อคุ้มแต่เบี้ยวสูรุนี่รู้เลยที่รู้จักเราเลยไม่อยากจ้าสัวสูรุนี่แม่เนี่ยมาไล่ไปเนี่ยไม่จ้าสัวสูรุนี่แม่เปล่ามุกเอาเนี่ยที่กังวลงาตีนายะกูจะไม่เล่าเนี่ยแต่สัญญาเนี่ยเป็นสกามพิมพ์ไหมมันเล่าป่ะเนี่ยเปล่าน้าไปรอมาดีลมเชื่อเสียบ้าบุนั่นสัวรอจ้าสัวสวยตาเอ็นจีสาวรุ่นไรเดไม่เก่าในลมแม่เลยไอปีอ่ะพังคำมุสาวไรเอาจ้าสัวแต่งงานจะเจริญมาไม่ช่วยนายแม่
lari handphone ni, nampi ke ye terpuas itu jang jang lade. Jesus temari sih, main betul biora le, siapa biora? Orden sama lobau, dah jauh lo ya metawa ma. Nuevo dia, nasus gaul nama sendalun ni. Oh, dulu wan nuevo de, tuan nuevo de yo samsha bayu tawan yu tarik tuwa. Oh, tu yang nama yang nasus re, nasus? Oh, oh, okay ba, cuma nuevo de ba. Tiaw ne tiaw, ti ma biora biaw ne biaw ne. Nampikan tersanya, saya terpuas wni jalan biro. Nasuru ku kau sang tua roma, jua ku kisah de, wadie, jua ram yau de buaya jami, kujo, terongli nado ma bono, nasu tan jau melai no, pada tauhi leteng arup je ma, dia ku tercet lau nesu obja lai da, tadi ale makiu no wadie, tenan ne cina arup je biro, kongkang ya le lu, wadie, pale, me draga arupori ke kau ngau no ya bibo, ho ma bo, nwe wadie, mian lau te ma ro nasu ku mian yau lai de. นั่นตายยังอยู่เอาอยู่จ่อยันนี่สั่งลุลูบ้าชัวร์วันแรกไปมาเราอุ้มยาตาเราเพื่อสั่งลุกูตายเย่ไล่ตัวเราไปเจ้ากูเปลี่ยวโยบ่เจ้าเก่าเหนียวเทปไปไล่มาบ่ใช่ป่ะเร่ท่านเอ๋ยเป็นมาเต็มจามเลยอุ้มสัมผัสเอ็มมาเวเต็มเอ็มมาเวสิสันทาร์เอ๋ออาไม่เข้าใจเจ้าเย่เอ็งยันนั่นแท้ใจไปเลยกางกางมันมันนี่ลุยยาร์เอ๋เอเดรีอาหนังเสียกิจกรรมชีวะหัวมาอาลองสิสันบีบ้าเบ่หน่วยวัดเดียวจะการเลี้ยงชัวร์เร็วมาวันลาเบียว กูต้องเอาเนื้อสุรุเนื้อดูอุ้งสัมผัสเองงูมังมีทั้งหลายเกจาร์เองสมยาตาปารู้เอาเองหูคุยตาลียานี่ยานี่บ้าละเฮาเจ้กูน่าเลยจ้าสุรุอุ้งสุดที่กองสอเกเรลูกโยเร่ชอบจวนลูรมยาอุโนกูเจ้าข้าไปเมื่อกลางสุดเอโนเส้นสายเสียเส้นอะไรจวยตัวมันลงเนื้อพับเส้นลูรู้เอาเองที่กองว่าจวนยาวเนื้ออินจินียามาวสังสารผู้จ้าวันยุทธาระ
ตอนนี้จ้าเอ็นจิเนียร์มาแต่สายยาวใจโนมาเสียมยาตาเนี่ยแต่จริงยาดูเปลี่ยวเนียวไหมเอาอีกเปล่าเราเดี๋ยวว่าเอ็นจิเนียร์มาโอ้สวยยาถูกตาวันเนี่ยลุทาระอาศัยเปลี่ยนเนาะแต่ที่ท่าไหมถูกตัวเพี้ยงอารมณ์เราชามุเรตีเปลี่ยวไม่ใช่จ้าเนี่ยเฮ้ยเอเยงอามยูวันเนี่ยก็กูตัววุ้นสระงานไหนเราตัวยาเลยเลยเอ็กซ์ส่วนฟงนั่นเป็นเลยในหลายด้านเนี่ยจะจริงยาวด่ะตัวสีมาห้าฟงเนี่ยกูสีไปเสียมยาตาพารองกว่าจ้วยย
ดีเจ้าเพื่อนไปอ๋อแต่ด่าสาวลุงไม่รักลุงไปอ๋อดีไม่เคลียร์เป็นเราส่วนหนึ่งหรอแล้วชอบไปเปลี่ยนมาไหมแต่ในเสียยอดมาถ่ายเอ็มยังเล่าไปไปละไปมาไปอะไรส่วนยังดีอย่างอารมณ์ปีอาศัยยังใจลุยไปบ่เสียมยาตายยังเจนยามาเลียล่าจักรอบยาหนีเราเดียบยาหอบปากกว่าเนื่องจากจ้าดันนี่เนี่ยอายุจริงก็เกลียดอมีอัตตันจ้ารอ หน่วยวัดดิมยังลงเล็บเพื่อนเนี่ยนายจีนไล่จ่อฉันนายเราทุนลุลุเฮ้คือปัญหาเนี่ยยากจะเจอไอ้เบี้ยตัวอะไรสุดหรอกูรู้ดีไอ้ไรไม่ยากบ่ตัวยาไปมามีมีมันน้ำเชียวบ่ไอ้ยาที่ยานี่สั่งเลี้ยวไปเบี้ยทำไอ้จุดหรออเมริกาไล่จ้าเจนดำจังอ่ะไอ้เดนนี่จะสั่งกูร้องมามาคว้าเจ้าตลอดไปสับเบี้ยมาเลยมาไอ้เดนเอาไว้สุดหรอจูซ่าเบี้ยทั้งลุเป็นบ้ากูเพื่อนไล่จ่อ อ่ะเป็นมามยูเนียนยาวินิเซมยูเนียนยาวินิเซจ้าเลยอ่ะชีทันเนี่ยนั่นสู้ด้วยเลยโอ้ตัวโมไม่ใช่นะจะเล่าเอเนียอุตส่าห์เอ็นจิมาบ่าวในชีทันเนี่ยเลยลูกอันเพื่อนลูตาวาละนั่นสู้ยังกูลองกูเปล่ากันจะแค่กูชอบจ้าปีตาเลยขนาดกูอาจจะเป็นนั่นสู้ยังไม่น่าบ่มาเจ้ายองเจงแกเนี่ยไม่น่ารีอาสวยเนี่ยอาเก้าเนี่ยลูกหน่วยวัดดีแต่ที่ทำไม่ได้ชาวจ้าเลยสุราดีลมยังน่ามีอยู่ใช่ไหมมาว่าดี ฮะมีไม่หมอมาว่าดีโนบิลามาเลยเอเยว่าไอ้ป้าเสียสวยมันโนราเอาเส้นจามไปเลยอ๋ออีกูบอกว่าสาวอยู่ควาไลจานเนี่ยไอ้จักก็คณะกูพอสิวโจวันลาแต่โลกูคันสังเลยยาระมาว่าดีอะไอ้ยาทายสวยชุนิจ้าสูเฮาเต้แต่ไม่เอากูบอกเราไปว่าชุ่มเลยจะเล่าอีอะมีนาราไปรู้ตียามเลยมันติวมาว่าดีชุนุยามาบ้ามีไม่หมอดีเอเนต้าชัวไม่สวยจะขาดตัวอีกแค่มา มาเข้าบ้านมาวันเดียวเจ็บปวดยังตีปีอ่อนหนุ่ยเลยจะเอาเช่นนี้เลยสิกูแล้วฉันตัวเสียเจ็บปวดยังเสียบ่เสียเลยหัวกูน่าจะตัวเป็นคนนี้เลยโอ้อาณาเสียไปยังเราตัวเป็นใครอะไรเลยแต่มาวิบ่าวหัวมาด้วยเนี่ยจะงานนี้ไปอ่อนทัดด่านเลยเจ้าเย็บปวดอ่ะเฮ้ยวิ่งเลยจ้าหนุ่ยวันเดียวแล้วจีนเลยจ้าเนี่ยเคยมาพูดจ้าเอาเธอกูยาวจ้าวันเดียว เจ้าช่วยเจียบไปเนาะตัวไปช่วยเลยงานเราช่วยไปบีจะแค่กูเก้าในเจ็บบุเฮ้กูจ๊อฉันเลยอ้ามหนาวละตุ้มยาจะเล่าเวียนเนี่ยนี่ขนาดเรากูเลยเชื่อมูช่วยยังเด้วันดีอัตตาลุจีพยอมในเนี่ยเฮ้งานเจ็บบุช่วยเลยสุรานั่นสุขได้ยิ่งช่วยเราพอบุตุ้นนั่นเลยตัวไปเจ้าเจ็บบุเอามาต้องช่วยเราเฮ้อุลิสันพะพาเลยตมีน้องนั่นสุนั่นสุมาค่ะใครมาเนาะปั๊บเสร็จแล้วตมีอันนั่นสุเป็นแม่ในรถเทนแล้วละมาเทนเนี่ยตมีเหตุการณ์ตู้จวนลิ
หน่วยอุบัติยาบ้ามาไม่เบียวรอไปเนี่ยอันนั้นเป็นยี่จูแคมป์จูเล่าทายเนี่ยเล่าทั้งหลังเกเรหน่วยอุบัติยี่จูเบียเชนอ่ะนั่นสุดที่ยาเทียนบ่าวเนี่ยด้วยเนี่ยวันที่เอวสันเลบิดาวิโซนเลยทำไมสาวจะลาจ้าให้ดาวนั้นที่ตายเลยยาลิสายอ่ะหน่วยอุบัติตีเบียวเปลี่ยนเปลี่ยนเส้นเส้นมาเล่าจอมเนี่ยดีเชลีเนี่ยอันนั้นยาวเจนจากเกนลีกูเว็บเบียวทั้งหลังไปแต่ไม่รอซาเตย์ลามาติอยู่เนาะ เก่าเนี่ยในเราทายไม่ชัวร์เลยเจ้าเนี่ยที่ตายเลยยาสิสิไปดีมั้ยกาแฟยังมาพิโรดีเลยซาเตย์ยังมาบ่อุลิสันพายเลยนั่นสูยนั่นสูพี่อุลิเมื่อเช้าเราได้ขึ้นมาเยอะเฮ้ยเด็กคนนี้เว้นซาเลยนั่นสูว่ามันน่าช่วยใจตัวพี่อุลิเลยคุณนั่นสูซาเลยเมื่อหน่วยอุบัติอยู่ซาบ้าจะมารู้ซาลูว่าพี่เราพี่อุลิโกงมาโรอาจจะรู้ซาละบ่ผมก็นะพาเลยชัดเจนลูละอ่ะมาเข้าป่าวทับเส้นซาเลย โอเคหน่วยอุบัติยานั่นส่วนในยี่ยนนี้พิเศษลูราจามูเขมรมูเลเรียวพิจารณาเลยวันนี้เนี่ยที่นี่ลงงานสามาละสามาเลยอายุอุโสว่าเช้าเนี่ยแต่ถ้าอภิญญากรตัวพี่ลีลาเมลีลีลาเรียนรู้สวารามาที่จะเดินในเมียวเสบียสีเนี่ยใจน่าวุ่นเล่าว่าออกมาที่นี่รู้ว่าแต่ตัวพี่ลีลาเมตบ่ปอเขาจะกูจ่อใจน่าวุ่นเล่าในมาเล่าด่าบ่อุสันพะอุสันพะ
อันเป็นแบบจังหวะการในข้อแต่งจ้าลีเรื่องรอลองจีนไล่ดอสว่าแต่จีนอุ้มยาตาเราเพื่อยาตาเว้นแค่ไหนปากกี้สานเลยคำยาสิวจ้าวกี้สานไม่ใช่เป็นเนี่ยมันลาบาบุบยาฮอร์ยาเอเดียวทำไมลาสาบุเพื่อตาบ้าคุกเรียบยอดทำไหมเนาะเจ้าเพื่อตาเอเดียต้องยาวเตะจะเนี่ยดูเรื่องมาบ้าอูนั่นโซจีเว็บยอดยอดไล่เดินสุดเลยตาบ่กล่าวมาบีลาเข้ามาไหมเอเชียนปากกาเพื่อจ้าเราลิซาร์เรนี่เนี่ยตาเล็กขนาดตาบ้า ควายจะไปเอาไปเดาบอมาร์เซ่มก้ามาวดจีเอ้อคุเรียจะมาประกาศยอดนาเลยพิจารณาเลยพิจารณาไหมเร่แล้วเด็กค่ะเอ็กซ์มูสินาเลยส่วนจะมารู้ต้องยาวเทวจุ้ยพิโยช่วยลูกเพิ่มไหมส่วนเนาะอาณาส่วนเนี่ยยาบาลีไม่อุ้มยาตาหน่วยอุบัติสกาวจารุอุ้มยาตามยันนับเจ็ดตัวเลยหันสองปีงลีปีงมีอยู่ทั้งตัวเลยกูจะยี่ตัวยาวเลยจะเจ็ดกิมราลีรู้จุกเองหน่วยอุบัติอยู่เลยยาวเพียงอุทัดตัวกูนั่นส่วนปัญญาเล่มหน่วยอุบัติ แต่จี้อาเชี่ยวมองดูเลยเนาะตีชาลาบอกยาตัวเนี่ยบาลีพิจารณาเลยตัวเนี่ยจะนอนจามารอพับยาตนาหมารมาพิจารณาบุพิจารณามีบาลีเนี่ยลบยาวมาบ่ลูกจะยาวเย็นมาเก้าเจ้ากูยามารมาพิจารณาบุพิจารณาจะมาอู้กูตาว่านั่นตายยังชัวร์แต่จีเนี่ยปัตตเตจจ้าวยาเรียรอพิจารณาเราดูพิจารณาเลยชัวร์ลูกจี้อันนั่นเองส่งเนี่ยตีพิจารณาส่งตู้เป็นบลูอาสาวชาวเดินสูบยาบยาวมาจะนอนเราใจเต็มยง พับจะหล่นนั่นสูหล่นนั่นไม่ไปอะไรใช่ไหมบาร์ไปอะไรอ๋อมาเข้าเปล่านั่นต่างยังชัวร์ไปยังนั่นไม่บ้านั่นสูตัวเงี้ยร้องอ่ะเพราะว่าพี่เสี่ยวตัวจบยาโรอ๋อจ้าจะเก็บเสียดายหน่วยอุบัติยาไม่ยอมนายอังพี่ไปเสกุยเซนเล่มาเข้าเปล่าบ้าเสี่ยวยัวไอ้ยันนั่นสูสามตีอยู่บ่ไม่ตีรู้บ่บ้าตีวันไปอยู่เต็มลาเวทารอตัวที่นั่นรู้ดอกไปยามเลย อุบัติเหตุว่าเสียไปเลยเสียวโดนเรียกตัวไปอ่ะคุณเป็นยังไงบ้างแม่หน่วยอุบัติเหตุตีไปอ่ะมานาจีเสียกางเนื้อเจ้ากูนั่งมาเป็นผู้จ่ารับบ่เสวนสารเสียกางรู้ป่ะเสสเสรีพี่พี่เอาเนาะเขาเก็บมาบ้างพี่พี่เอาไปไหมช่างกูจะทำแบบจีน่าเอาเจ้าจ่อสกาวพี่พี่เอาเนี่ยหน่วยอุบัติเหตุจะทำแบบน่ากูเศร้าหลังเกเรช่างเย่อันนี้ช่างกูตีช้าจีสูเล่นลาไปยันเอาจ่อ ช่างยี่จ่ายเฉยสุดรอแต่ดาวมาเชียเต็มจนเนี่ยปอนี่เลยหัวปากเก่ากูยาวเลยเลี้ยงยังไงมาล่ะหัวมาเลยกระโดดใส่เชียดีว่าลุยอาหัวปากเก่ากระโดดใส่เนี่ยสั่นเลยเนี่ยกูเลยแต่ได้บอกมาเอาปากกูสั่นลาไปยันเอาตัวเรียกระโดดใส่กูช่างเลี้ยงกระโดดใส่มาเอเชียไว้เนี่ยไว้เพื่อไปอยู่ตามยังรู้ดูสู้จุ้ยเลยนั่นสัวกระโดดใส่กาตัวยันเลี้ยงเลี้ยวสวยไปอยู่นั่นรอให้กับนี่อ๋อ นั่นส่วนเนี่ยปัจจุบันอุ้งส่งเลยสังเกตใจตัวเนี่ยตัวยันนับกันเลยอ่ะแล้วเทียจะมีเนี่ยสิ่งนี้บ้างไหมเมื่อเนี่ยใครนั่นนี่เอาลูกไม่เอาบ้ามูลูรองเมื่อเนี่ยสิ่งนี้เส้นสายสีเอ๋กว่าป้าสิ่งนี้เส้นจันนารองเส้นจันนี่ส่วนตีตันเส้นเลยอะคุณเอเดอร์เนี่ยป้าเอเดอร์มาไม่รู้เส้นนู้นจ้าแต่เดินน้องชะตาละเมื่อเนี่ยไม่ใส่ออกมาเลยไปยานในจีนเลยป่ะไม่ใส่ลูกไม่เอาเนาะตัวจะมาขอลายลูกไปดูเว็บเขาขอเลย ฉันโน้ตสัญญาในสกับโยคายมาพิจารณาไหมจ้าวที่ยานเอาเสมอไหมไม่เช่นเจ้าจ้าล่ะมาเจ้าจะพูดเนาะเมนูบางชอบอยู่มาป่าตัวเจ้าสวยปีเพนี่จ้าหน่วยอุบัติเนี่ยกูยิ่งรู้ปีเพนไปเลยป่ะฉันจะในสุรเกาหลีเวลาลุยยาบ้าไหมแกเว้นไม่ให้นั่นสัวเจ้าตมารีจะใจขโมยเราช่างใจมีอ๋อแต่ยังเช่นหากว่าปอมาจงเปลี่ยนไรเด้เจ้าในอุรอจะพูดเป็นจะยงยงเนี่ยจ้าเรตัวจ้า กันพ่อมาเมาเตะตุกามเมาเนยนั่นสู้เส้นคอเร่เป้ชิ้นสุดเร่กางไม่จันเนยชอบจบนั่นสู้ว่าจะกูแล้วมีปีไหนดีเลยใช่หรือยังไปเลยแก่กว่าจูบ่าวีนั่นสู้ว่ารอเป้ชิ้นแล้วกูสู้กันไปอยู่เล่นชู้ไรเด้ให้กับอคุณละสันตาจีตาจีแก่บ้างที่กางตาแต่ยันซาระบ้าป้ากว่าแม่ลูกบ้าว่าไรละเพ้าจ้าสันตาจีพามีอะไรเหมือนกันเลยตาจีอ่ะจะพักกับโยราเวน่าทำอยู่พามุมมันเลิกบ้านเนย
อุ้มยาตาอาโกยาลุจยังไม่ลาอะไรแบบนั้นอุ้มยาตาเลยเบจิไม่เนี่ยยี่สิบเนี่ยดูจุมาเย่ที่เขาดอกขึ้นลงไปบ้างแล้วแต่จะเข้าสุราเลยตามยูริมาพี่ยาวลูเลียเลยโกรังโกจ้าจ้าวันจุบาร์เลยแต่เกลือพี่แค่ไม่ส่วนอุกโกรังอาจจะโกรังไปปุ๊บไปบ้างไหมก็ไม่เลยอุลีเบก้าจ้าวันจุเรซอนเนาะจะมีโอกาสด้วยบ้างนั่นสู้เอาจริงนั่นล่ะจะนึกว่าขยันได้ตัวมาหมดอ่ะไม่จริงนั่นจะไม่ใช่บ้าง นั่นสู้ใจเด่นยามาทับอยู่สันตลุยาเลยตัวจำไหมนั่นสู้ว่ารอเล็กๆเบาๆหน่วยอุบัติโอจะแค่สิบปีนั่นจ้ะจะพักเก้าหลอกขลังเกจารีนั่นต่างยังชัวมาอุ้มยาตาตาสับอยู่มาแต่จีเล่นไม่ส่วนน้อชัวจะก้าวเส้นลิสยาเวขะจ้านั่นต่างยังชัวลุยกูรังโง่ก้ามีคุยออกมาตัวก้าวหลุดเทน่ะนั่นสู้ยากุยจ้ะ จริงๆยาตัวฉันน่ะเป็นไรตัวฉันน่ะเรื่องราวมันยังไม่ตัวเองเนี่ยยาทายฉันทำมือไปตัวเสียชีวิตสูบพักเสียเลยนั่นเสียอีหลบอยู่ราเวปารีส่วนน่ะเลยเราไม่ได้อยู่เลยอุ้มยาตาพยายามจะจับมาอย่างนั้นสูตัวเจ้าแม่น่ะนั่นสูเย่เพราะว่าแม่ส่วนน่ะจะยอมลงนี้บ้างไม่รู้เพราะว่ามาบาราสโลจะโน้มเชื่อเลยที่กันเนี่ยคือเจียมาที่เราอยู่ใส่ชีวิตเดียวมาเก่าเนาะพี่เราอยู่ยาจะเลยจะคุยส่วนน่ะท้าบาร์ จะลองรู้เรื่องนี้เลยเลยยังไงตัวเรื่องตัวกันเลยก็ก้าวหน้ารับบ่อยากวันนี้ผมยังเล่นกูจ่อมารู้ว่ารอแต่ถ้าสักคนลานี่เนี่ยนั่นต่างยังอยู่อันจีโอสิ่งเดียวไปในปีเปลี่ยนไปบ่บ้างเราไปยังไม่เก่งน้อยใส่เนี่ยวิจะมารอมาเพื่อมันเลยเราจะเนี่ยเกี่ยวกับเราสิเองพามยังเลยช่วยแต่จีอุ้มยาดาวเลยรู้จีเนี่ยเนี่ยเพื่อชาบิโอที่เราพยายามเลี้ยงยังไม่เพื่อชาไม่ส่วนน้อยตัวยังมากกว่าเดียวแต่ดีชัดๆสองสามบิโอ พอชอบพี่ออกมาเล่าต่อมาเยอะมาบ่นั่นสู้ว่ารอเลี้ยวเราเขยงอ่ะป้ามารอวันมาพี่ออกมาบ่น้าเวน้าท้าวนี่แกงกูยาวจ่อเลี้ยวเลี้ยวท้าเก็บพี่ออกแกหมดจะได้วันนี้ไม่อ่ะเป็นลมยาด้วยเลยแต่ท้าเร็วตามใจจูพี่ออกมาจูยาเร่อันนี้จะเดียวเราจูยาวไปเป็นลมอันนี้จะเลยวันนี้อันนี้จะก้าวเราแต่ท้าซาเดมพี่ออกเชื่อเรื่องมีอินิท้าวไป พี่ออดีสาวทายแต่ถ้าปองแสงไปนิวลายอ่อนยืดด้วยพิเศษไม่ปองแสงยูเรนที่สาวไหมเอเซียนรอพี่ยังไม่ปองไหมเขาเด็กกูจ้ะแต่ถ้าเจ้าสาวเต็มไปหมดสาวเข้ามาตีใส่ลิลามูเรลเราพี่ออกมาปองแสงสวยอะไรไหมทีนี้เราจะเล่าไปไหมเราเนี่ยมาลู่อาจจะพิเศษชัวร์ปะแต่ถ้าเนี่ยพัตเตอร์พี่ออดีเซียนคันสาวเต็มยาวจ้ารอยอวดูบลูสินาทาเลยแล้วเธอต้องยังเล่าสวยเนาะปัจจุบันลงงานเอเซียนคันสาวยองโชกุปุ่นไหนมาวะ หน่วยวิทยุแต่ถ้าจะจีบวันนี้เปลี่ยนเส้นลำเปลี่ยนแนวจอแนวไปดาวนั้นจะอยู่จริงหรอกูนั่นสูหูดาวนั้นจะอยากพาดาวนั้นเลยอะไรนักกังวลดาวนั้นเลยกูนั่นสูนี่ก็อยากดาวนั้นอีกปะจะโน้ยแบบว่าจะเช่าเราหนี้ก็อยากดาวนั้นอีสวยมาบ้าบ่กูนั่นสูยแบบว่าเลยมีบ้าเชียวเลยมาจุนลายเอาปะเนาะอ่ะเป็นเนี่ยไม่อยากจะโน้ยเจ้ากันสูแกอยากอะไรกันจะมาเยี่ยมสมุทรลาสวาโรจะโน้มแบบยอดเถอะ มีบ้านสุราพามันก็ไม่ติดกันหรอวะลูเรย์อาการสูเรสุราก็ประตูจ้ามาไม่เข้าผู้ตัวเองเนี่ยจูป้าหน่าเลยกันจะมาจ้าวยังจะคุยจ้ามูพิบจะหนีกันละลูเล่ากายมาได้สายมูเรียวเลยลูเรย์อยู่สามมาเกลูสองสองเนี่ยน่าจะหนีจังวะเลยกูนั่นสูเนี่ยนั่นตายยังชวนจีเย่ได้สายมูอพอมาลูเอ็มมาเรียจูคอรีอาเนี่ยจูบีออกมาพิบจะเกียบบ่งานเราเลยคุ้นลุ้นนั่นสูว่าเลย อ่ะมาเอาใจตัวเนี่ยจะยังขังอุ้มยาตาลงไปงับย้อนจันเลยกูจะว่ารอกูนั่นสูตัวสูเนี่ยเราไปนี่แบบนี้ตัวสูเนี่ยเราไปยามเอาเปล่าอ่ะมันเดียวเปล่าเราบอกว่าดีที่เราตีเนี่ยมาเชียร์เรียช่วยลูจีเจนามารอที่ว่าเอ็นนากระกับจะไปบ่จะมาเลยอุ้มยาตาจริงอะไรเลยก้าวจะเส้นเลยมีกุยจะก้าวลงไปเทนเลยเมียเมียมาว่าวันเปล่าเลยนั่นสูยาบอกว่ากูรอ อุ้มยาตาเยอะสักแค่ยี่สุราหน่วยวิทยุมันตีเดียวกูนั่นสูพี่เลยน้องนี่ใจหนอชีตอมขับไปเนี่ยพับเชลูรอเชื่อว่าจะมาอ่านอะไรบ้างมันหน่วยวิทยุจะโน้เข็นในส่วนอ่านอะไรส่วนสกาวมันพี่ว่าเนี่ยจ้ะจะโน้เสียมก้ามูอะไรหรอตีชาวบ้านเนี่ยแกบ้าเสียมก้าวเราไม่เชื่อไปเนี่ยมันนับเสียสาวพี่รอมันพี่ไม่เชื่อคับไปพี่รอจีสุจะมาเองเป็นเนี่ยจีสุจะยังอะไร จะนวดรูดมือเปล่ากูเล่าไปจะเนี่ยรูปออกมาเล่าไปยังไงส่วนยันเนี่ยมาเอเยเมสเซจมีรูปะอ๋อพี่มาพี่ยังเลยใช่
ไอ้ยายสกาเลสุบะเมหน่วยวุฒิจะกล่าวอำมาตย์ยาพิเศษยาโรอำมาตย์มาเป็นดีแต่ได้ยาที่สั่งลงมาเพื่อผู้พี่สิอาจีอุยดายสกาวจารออุมยาดารีอาลวะน้ำมันเลยน่าเอาเพื่อกูเนี่ยแต่ได้จะเย็ดจะพักกันอ่ะตัวเรียสยายลงเงินเดียวลูกไก่ในจาระกับแม่เนสุบะเมแต่ได้จะเอาจีมาส่งที่คามุรีชินายเนลูเทมทากิว ดีแต่ได้ปีตัวอะไรสวยน่าเสียดายไปเรียบเช่นลามิสุรามินุตีนะมาตีบ่าวเสียเอ้ดีแต่ได้ตาเอาเอาเมียเมียปีตัวอะไรสวยสวยอ่ะเจ๊ใส่ตัวโจวายเนี่ยมาเพื่อมันได้เล่าจอมาพับเส้นลูเลยสุรอโจเน่โจดาวนี่จ้าระยาจนแต่เดียวเอ็มจะทำบ่อะไรเลยจ้าอยู่เทนได้มากกว่าจนแต่เดียวเทนได้หนาวเสียเอ้จนรู้เล่ากันนี่เอ้เล่าเดียวพามามาที่กันหนาวเทนเน่ไม่ได้ไม่อะไรจ้าลูจีบจะไปรอพามาเก่ามาเสียเก่าไหม แต่โจวายเล่าเดี๋ยวสมารอแต่โจวายเนี่ยตั้งสายอภัยสุริยาสักครั้งเล่าต่อมาบ่อะไรน่าเลยล่ะเงาตรงเนี่ยสุริยาอาณาไปเนี่ยเชโกชูบิบิโซโนอุ้มยาตาโรทมยาใจลุยะสาเรเล่าเยอะเดียบเป็นลมมันเสียหน่อยเนาะแต่เป็นโนจนแต่เดียวจะพักกามังคุดมาเลยสิโคทอบเดซีวายอยู่บ่ที่บ้านไหนไหนมาตีใจงาบอยู่รอดตัวเปล่านะเปล่าไปเลยสิไอ้ไปรู้เล่าจำเลย สุยาแต่ได้ยินมาเพียงเสียงเศร้ามาอะคุรามาเอเซเมียแต่ได้เศร้าในเมื่อเอ็นเจเนียร์เศร้าในวีงาอาลงตีบีบีเศร้าในเอ็นเจเนียร์เลยตีนายเมนคลิโซฮะฮู้ไปไม่มาในปัตตานีน่ะอุยดารัวอารมณ์ไม่ดีทั้งผู้เอกว่าเมนคลิโซเชียร์ลุยไปพี่เชียร์ไม่เข้าหลังเสียเข้าเดลีแต่ได้ยินทราบอย่างอาการเทมพอกินเชียร์มาบ่ได้มาหน้าจอมาเสียไม่รู้จะไหน พาลูมาลุยยามารมจ้าสมเอาอะไรเมนคลีเอไปมาชี้เรื่องกันว่าอสวรรค์ทัดเดนั่นสู้สุริยกาลนะเขาเดินเสียเลยลูเดียกูเล่นนักการนาลูอเมียในมือเชนเอาสุราชาสุวรรณชายเนาะชาเอาเชนจ้ะอากูตัวรู้แต่ถามเปียจิวเล่นลานในเชียงยานักข่าวใจแต่กูเก่าในเชียงเมย์น้าส่งเอสุยาสั่งลุยไปบ้านชาวลามาไปดูมาลุยในมามเขาเจ้าจุ้ยเปียวันเสียมยาตา เมื่อที่เกิดสาวจ้าวอยู่ชูยามาบอกว่าจะนอนยิ่งจ้าวโซ่ชาวเนปูทายเก่าโง่ส่งมาจากนาจ้าวีคุรบเพื่อจีเพื่อกังบ่จุ้ยเมื่อตั้งนักกูตีพี่อามกูเนี่ยนอนจ้าละเขาเกี่ยวว่าเสียยาตาเมื่อไม่อยู่เกิดสาวไปรู้เช่นไรเลยตัวงูจะต้องไปพี่อับจะเล่าขันไรเดสิ่งก่อช้ายาเย่ละยาตาลอยมาพี่จะนำมาชีบาบูเอพี่อาเบ้เก๋ชอบจุ้ยเมื่อ งานสีมันทาร์เรตมียาวชุดวะหัวเก่าเนี่ยโซ่เชื่อมโบเลยก็มาเลี้ยวมาเชียงกับงานสีตัญญาเราดรอปูแล้วเนาะแต่ไปจู้จ้ามาไหมเสียมยาตาเสียมยาตาเฮ้อับยานนี่รออาวุธยาอับจีเอลวาเช่าลาปิโยคอไลตาวะเอาอีปับเสียดารอไม่พอใจอย่างเลยก็ว่าจะโดนแม่ได้มาลากว่าก็ว่าจะตลบไปเสียมยาตาเย่พี่จะมาโอ้สก้าเป็นเรื่องขามันนี่เนี่ยหูหูไม่อยู่เลย แล้วแต่ดอกกุมโบเอ็มก็เลี้ยงใจตัวลงมีตีว่าบีป้ามาเส้นเอาความยุ่งยากเช่นจะพูดเอาจังจ้าวลงเนี่ยบีย่าตาไม่เอ็มยังไล่ตัวไปลูกเสียเช่นลูกเส้นเสียมย่าตาแล้วอ้วนลงเนาะจนเอาแต่เดินจะคุยจ้าได้พาแต่เดินเนาะไม่อยู่อะไรดอกกุมโบงูตัวยันเอาสงสารเจ็บอยู่ปีกเรือลูกจ้าเลยฮะอุ้มย่าตาเราจักรเราเจ้าตนามีเลียนจี้อาซาเต็มอยู่มาลามยัยนาบาบีแบบเชื่อผู้อคุณไล่ตัวมาเชื่อมาบ่ อุ้มยาตาเราไม่อยู่ในสงตัวเราจอกมองเอวขัดตัวตัวเลยจอกมองเอ็งหัวช้างเลยรอชัวร์ตัวยาตาเอ็งจะรอเราช้างเนี่ยบีตัวจ้าจ้ะกูนั่งไม่ใส่เป็นปลาเราจ้าเราตัวจ้ะอุ้มยาตาอ้าลงมาเอาเท่าเดียวมาจะเอาเท่ามันตัวเอาไม่ได้ตัวเลยยาตาจะงักเข้ามากว่าพี่เหรอตัวยูตายูตียามเขาบุรู้แต่มูรามาแต่มเขาบุเนาะนั่นแต่กูตัดอ่ะงาเช่นไม่บ้าไม่จุ้ย จอกมองขอเก็บปีอันเนี่ยมีโอกาสกูต้องเอาไปว่าเจ้าจ้าจ้ะตัวเอาไปว่าเจ้าจ้าจ้ะไม่รู้เปล่ามาจากเขามาเช่าหน้าเรามาวะฟงสัตย์ไทยเฮ้มองเจียรอุ้มยาตาแท้ชิลังอ่ะตัวนี้บีไม่พาลงเงาไม่สั่งไม่เล่าด่าเลยกว่าเงาลูจีเลยกว่าเมนูเสียจะเป็นยาซีโจพังจนเล่าด่ามียาเนี่ยบีขมยาวอ่ะตีปีนี่รู้เลยพามาเล่าลุยามาเขาบุเลยมองเจ้เมื่อกว่าจอกมองขอเก็บจ้ะก็กล่าวมาแทบไปแล้วไหม มองเจนในสกังสับอยู่มีอารมณ์ยาวจอกมองเสียไม่อยู่ยันเอาสงสารแต่ยี่จี้
มองเจียไม่อยู่ตีสงยาเจ้าปอมาอูมยาตาเนอูยูตาโรใส่เทียตันเทียบเสนียามันไหมอูมยาตาโรดอกกมงูเอ็งบอกขอตัวไปยันเอาดอกดอกกมงขมยาอากูพิจารณาเอ็มูตัวเบาเดนอลูตามูจะมาเลิกกันแล้วแต่เลิกปะแต่เมื่อเด็กตีสิลูเรตบอลเนี่ยเลิกจำเอาเปล่าก็หัวใจปลาลูกขยันเลยเว้ยแม่มาไปเลยดอกกมงยังไม่น่าปอมาโร ตัวมาเย็นสายยามแม่มูจะได้ไปอยู่จงลบเดียมูยามจุ๋ยคุณแม่เอาเจ้าแก่ไหนเนี่ยแต่จริงจะมาเอาหมดแต่จริงแก่ลุงยาหรือเปล่าบุแล้วแต่ทบิวพิเศษลุงยาเอ็มมามาหัวจ้าจะมาประกาศมาเลิกไปไปยาสีเนี่ยลุงอาจารย์เดินไปรอไม่อยู่อาจารย์ใครหนาวะตัวเย็นจะมาตัวพันธุ์ที่ว่าจะยาจ้าลาราไปเลยทอกมองคุณแม่เอาเจ้าเส้นเส้นแม่ไม่ไหมไม่อยู่คุณแม่เอาสารสาวยี่ปีแก่สุขหล่ะเป้าจะแก่ยาตัวป้าแก่สารในสาวยี่ปีแก่มาโร บ้ามันไม่ยี่ปีแกบ้าบุขมยาเป็นยาแน่นอนเจ้าตีตีช้าๆตีบีบีแต่จีตียาแต่เทมาอีพี่มาบ่ขมยาด้วยเจ้าก้าวส่งพี่เอาลูกจ้าวันชูบาร์เอไม่ยูสาวช้าแกบีบ้าแต่จีอารอคบีเจ้าสีมาบ้ามันไม่ชิวดอกดอกก็มองปากกาเอเอซีซีพี่รออุ้มยาตาแค่จงเลยเสียมยาตาดีไม่มาอยากคบพี่ว่าสั่งลูกไม่เอาเขาเดินเสียมยาตาเจ้าไม่เอาเข้ามาสายยามาพี่มาไปเลย เนื่องว่าเงาในเสบียวสาวไม่เหม่บ่เล่าไรเลยเชื่อเรื่องอะไรส่วนอาลงอ่ะเปียบยานายงไหมจุ้ยเนี่ยเอาเองไม่รู้ภาษาที่ไปทางไหนสังวะเจ้าจ้ามาเร่ดอกก็มองเย่เจ้าอยากจะไปเรียนเลยสักครั้งเปล่ามันจะได้ที่รู้ป่ะขมยาจะคุกคุกเสียตัวไอ้ส่วนนั่นเลยเจ้าก็ขมยาต้องมีเรื่องออกมาด้วยงูยังต้องแต่งเปียบมาไม่เป็นเลยแต่จริงอะไรก็เป็นเสียงจะมาหน้าเปลี่ยนเลยลูกเชื่อเทียนยาวไม่อยู่ภาษามันไม่ใช่แค่บาบุดอ อีนี่ขมยาเข้ามาในเลยใช่ไหมจังเกอร์เอามาเรียนเอาอยู่ขมยาเทวีมาตรวจจับบุปผาจะมาใส่กูต้องชอบไปบ้าไปแต่จีเอตัวใหญ่จอยอุลิริชิจาราไปเลยขมยาบ่าอุมยาตากะรอพามาไม่ได้ไหนหนอบุไปรู้มาเลยทอกูมองโอซีฮงลุไม่ยารอนอกไปปีรออาจารย์ทอลุนี่เปียมาเลยแต่เนตัวอ่ะเอาอยู่ไอ้นับไปกูขอเลยจอยไปรู้เชื่อมาเลย ตุกตุตัดเตียปงสมิวเนี่ยเชื่อมาบ่เสียตุกตุตัดเตียรู้ป่าเร่เพ่ปงสันเนี่ยตัดเตียปงเลิกมาโรรวยป่าเร่แต่เนี่ยเขาเนี่ยสาวใจเบียวตุกตุตัดเตียรู้เปล่าไรยังไม่อีกเขาเนี่ยแต่เนี่ยตัวรู้ว่าเจ้ากบมองกูขอทายเนี่ยสิวเปล่าปีเนี่ยเอาเจ้าเอาอย่างรอเจ้ากบมองสิวไล่ตัวผมเจเนี่ยอุ้มยาตาอุ้มยาตาอะไรมารอปีตุสิกาวสาวนี่ชาวนาเร่ชัวงาอยู่อ่ะเย่ปีตุสิกาวสาวมา นี่ทายนากรอนนั่นต่างยังช่วยเอ็นเอาไปช่วยกันปกติสาเลกูได้มาขมยาจะเป็นกระเป๋าเราจ้างจีเช้าอยู่มาจุยลาวิตเต็มปุระปีอ่ะจ้างวันสิตุรีบาลาปีอ่ะเศร้าหนีเฮ้อุ้มยาตากะจอกก็มองกูเล่าใจมูอาจารย์สิวบาลเลชอนายาเลยจุยเนี่ยเอาอยู่ตะเคียนกระเป๋ากีซาโบลาจะมีที่เกาหลีเนี่ยตียังรู้ใจเรนเนี่ยตามมาบุตียังยังปีอ่ะมาเช้าเนี่ยพิจารณาเราฮับยาเข้าเกล้า แต่เขาด่าผมอย่ากล่าวมาแต่ยังไม่ปวดท่านี่เว้ยตัวเราก็ไม่ยังเนี่ยก้าวเจ้าก้าวแต่เดี๋ยวสุดรอถ้าเจ้ากูไม่เจนนี่จะดูเรื่องเว็บใช่ไหมบ่ถ้าเราเจนจะยังนอนบ่นามาบ่หกก้าวแต่ใจลาวินาจูเร่อุ้มยาตาเองใช่ไหมรอเชิดจะพูดกับทุยเอ๋บีอ๋อมีเนื้อสแกมูริสเน่กูได้มาอย่างนี้เอาเขาบาร์เรสแกมุยเช้าเนี่ยมาลูเดย์ลองจะลองดูยานในลาวิโอซาวนะบ่เดี๋ยวตัวตีเวลา อุ้มยาตาเอ๋จะไปเดียวป่ะงับโป้เลยงับโป้เขาล่ะเขาบาร์เรสแคมูก้าวมีอันเปียโนตัววิเศษยาโบเลยอ๋ออุ้มยาตาพี่ว่าสแคมูขมยาจวนนี่น่ามาแต่ยาได้ดารีพี่รอติดคอมูเลยขนาดขนาดเช่นเดียวเนาะจะนอนเล่นด้านในส่งเนาะพอเท่าไหนมูรู้จุ๊บซานนี่ไปเกย์เย่บ่ดีอ่ะเจ้าก็มองก้าวบอกเขาด้วยแต่เนี่ยเจ้าก็มองไล่ตัวพี่รอมองเช่นเอากระปิสกับโยนี่อุ้มยาตาจุ๊ยเลยแต่จริง อาตั้งแต่ยาเอลังสิวไล่เข้าไปเขาแก่ไล่เข้าไปไหมอุ้มยาตาเราต้องยาวกันนักกันนี่ขัดขวางไล่เข้าตัวสักครั้งมูเน่กูใจมองหนัวรอเนี่ยมีลงจากยี่เกี่ยวสาวอยู่เปลี่ยวสุดตัวเลยจุ้ยเนี่ยเอาเองพี่เสียมยาตาเมนูเปลี่ยวรองกระเป๋าเกี่ยวสาวประตูมามันตีเอาลูกลงอาสาพี่จะไล่มาสู้ที่กางจุ้ยจะมูเลยเนี่ยมีเมสเราเช่าในสวยพี่ช่างเลยจ้ะเสียมยาตาเอ๋ ไปดูตั้งเลยสว่าไปดูมาไม่ตีบ่าวสิฉันจะมาอามูเรียเลยกว่าจะขายสูบอยู่โบราณรึเปล่า
สมัยนั้นฮู้กางมังจีโอลุทารุโรไม่ยาวเนาะที่ก้าวจากกมอดกุกุพิโอตัวเรื่องเป็นไหมทุบเอากว่าเช่นเดินนายเชียร์รามาบ่อุ้มยาตากาไม่เตรียมหน้าตาแทนนั่นเลยแต่ดาบจะเจียเอามารอหน่วยอุบัติโกยจอเน่เมียนเมียนโมโนจ่ายจามุเรียพิโลนิตโลนั่นสัวหน่วยอุบัติเน่เตยพิโยมวยเนียมาทายมีวจีหน่วยอุบัติอัจจกาอคุสังเมตตาจียา อาจีมาส่งเสียงความมุ่งเดียบไปแต่อาจีที่สาวยามเอ็มยีนิทากาไม่เลวร้ายมีนิทาหน่วยอุบัติเหตุนับผัวช่วยสารเรื่องกุลกุลีเนตเปียวเอาเชียวใจใจยิ่งสันเนตีตีจะจ่ายใจเนาะฮะไม่หน่วยอุบัติอาบอดาจูเปียวแต่ตาใจจีเปียวใจสุรอนั่นสูบเปียวพัลลุจะพักกุลเลยชาไรเดนั่นสูบยาเก่าเนี่ยเอาการเจ้าเขนในสามีโรรามันหน่วยอุบัติพามันเปียบเอาเนาะ จะมาบ้ามั้งเชียวเชิงเอามาด้วยนั่นสัวด้วยใจแล้วเนี่ยตัวเบียวนั่นเนี่ยบ้าเจ้าเขยไปเนี่ยสามีอะบ้าชอบด้วยตรงไหนเปล่าอ่ะนั่นย้อนสายมันหน่วยอุบัติเหตุแล้วก็บอกเลยอะพี่ผู้ใหญ่ในบ้านสิโอ้ตรงไหนบ้าหน่วยอุบัติอะรอก็อยู่นะจอดาเดลีเนี่ยพี่เลยนั่นสัวด้วยเก่าอะด้วยกูตรงไหนเดจอดาเดียกว่านั่นสูงเนี่ยลุงนโมตานสวยมาด้วยยังสาวเอง กูยิ่งจะเปลี่ยวใจแล้วแต่ชาวจีบีอบอยู่เลยเป็นลูกนี่เล่นนั่นสูว่ามันเป็นลาวเปล่าเนาะแม่หน่วยวุฒิจะมาโดนแต่สาวเปลี่ยวใจมาละแล้วเจน่ะจะนอนรู้เดียวกูใช้กันได้ด้วยไรเดหน่วยวุฒิยาแต่ดาวมอจีรอจะส่วนตัวป้ายเวจันเนแต่ดาวจีโอมาตีสาวเปลี่ยวแล้วจันละจะมาปกโกยยาแล้วจันละอภิญญาเราช้ามาบ่แกตัวยาวไอ้ยาวเลยสิ่งได้ที่ยาวไม่เลยแต่เราจีเล่มรู้เปล่า ก็กูช่วยกูเนี่ยพี่เทเรซอยเปล่าเปล่ามันไม่รู้ดิภาษาก็มาบุ๋มพี่ว่าเนี่ยนั่นสูเย่เราไปเอาไปแค่มาหน่วยวุฒิยารอไม่จะคุยรู้สึกกับกูนั่นสูมันยังไงเนาะช่างกันบอกจะได้เนี่ยน่าบอกมาปัสสาวะสีชาไปเอาเยอะแค่ใดลุงอาอยากกับแล้วเทียจารีเนี่ยแล้วนิวการไปเอาเช้าหลังก็ไปมาเลยไม่หน่วยจ้าพาตัวเลยพาตัวอย่ามาร้องไม่หน่วยเชื่อมันเลยเชื่อหน่วยจะยังไงล่ะ เฮ้ยจ้าเอ้กูจ้าแม่หน่วยวุฒิอยู่เขาไปทบทวนจะนักคุกกันนานไหมนั่นสูจะนอนจะมาปูเนี่ยระหว่างตับจีจ้ะนั่นสูว่ารอหน่วยวุฒิอยู่ต้องยาวใช่ไหมเรื่องลูกเก้าอยู่ไปรอว่าเสบานเลี้ยวเข้ากันละเดจ้าแต่มาต้องยาวกับเอเชียเวียนไปรอไปเนาะนั่นสูหน่วยวุฒิอยู่ทบเอาอย่าบุเอเยซอนไปรอโจวันใจเดกูจะทบจ้ะชัวร์เปล่ากูทบจีลุยยาเรื่องจังปุ่นนรันเนี่ยกูจะหน่วยอุเนี่ย มีมีโมโนสวยเปียวพี่ถอดไปมันรู้สิเนาะไรจ้าจ้ะหน่วยวุฒิอยู่น่ากูไล่ผู้จูซานี่รอแล้วแต่มากูรอนั่นสู้คงเปียวจ้าไรเดนั่นสู้ยาปกครองแรงงานใส่ตัวไปเก๊กว่านั่นสู้ขนาดกูมาชินี่เองอะไรกูเนี่ยเพียบเปียวแล้วแต่มาใหญ่ใช่ฮะไม่รู้สิเนี่ยพี่นั่นสู้จีเปียวจันเนี่ยเก่าเนี่ยตัวเปียดตลอดไปนั่นสู้ยาเขาแต่ยังก็ตัวรึก้า ภาษาไทยสีจานเนี่ยเอาทุ่มมาเปียเป็นเนื้อมิวชาไปอ๋อใจเนี่ยจะเก่งกูเจ้าเสียก้าวเนี่ยเก่งกว่านั่นสัวลูเต้าบุเจนเสียลุงอาอยากกูเอเจนพี่ไปอ๋อใจเนี่ยจะพักการรู้เรื่องปุ๊บปุ๊บไปอ๋อมาตัวพี่จะได้พี่จ้าที่ก้าวลุ่มเข้าบุที่ก้าวนั่นไม่ซะฉันดูอาอยากเชียร์ในอยากก้าเมียพี่มาตัวอีแต่เย็นเนี่ยเจ้าเนี่ยไปอ๋อต้องอยากก้ารอต้องเชียร์เจ้าลูกพี่เนี่ยนั่นสัวมันกูเจ้าอยากก้าวเนี่ยมูลาตโลเนี่ยลุงเน
ขณะกูอยู่เป็นลูกมาไม่ทิ้งนายโนไปเนี่ยเชี่ยวใส่จ้าตัวเองอารมณ์นั่นสูดที่มันเล่าลูกมันเนี่ยที่กูกัดทามาเลยน้าสาวเนาะมีเพียงกูอดต้องอยู่ไปอยู่เพียงมีกงทารอน้าสูน้าสูฮะไม่อู้น้าสูยังเนี่ยเอาชาวนาเรียกคนแต่งจ้ามูจะเจ็บเบาไก่นาเรียกว่าลงเหลวแล้วที่อ่ะลุชาไรเดน้าสูจะกับกับไปอ่ะมองไม่ตัวเปล่ามาบีหนุ่ยจุยเล็ดส่งปัวมาใส่จ้าสัวเนี่ย อินอาอยู่ช่วยทำเป็นไรเดอพี่ยังเป็นหนี้เป็นวันนี้อุ้งจีตะคุเรียวนั่นสูเช้าหนีไปเลยงาเปียวเช้าหนีอะไรเป็นยันนันนี่อาเต็นใจลูไม่เป็นลูใจใจเด้งอดีสุรากาเลยพี่ยังหนีพี่ยังกับบ้านจีเทมารอเช้าบ้านสองเป็นลูยังเป็นเลยจะเป็นยังเป็นลูนั่นสูว่าพี่ยังเป็นวันกับบ้านอยู่จีเปียวเช้าหน้ารอแต่ยังทายเนี่ยตัวเซนจีตะบ้าจุ้ยเลย
ตัวเส้นจีน่าเอาเจ้าจ่อลูเล่เปียวตัวมลูเล่จีน่าเปียวตัวยามเล่ส่วนมันติวเชื่อใจเนี่ยเอาชาวนาระบาปะเมื่อคู่ยาวเดนเนี่ยว่ามันตีละมันตีบ่าวลูเล่ยาวเดนเนี่ยจีน่าเปียวผู้สาวอุยันจีตะคู่เว่พี่จีน่าเปียวผู้สาวอุยันจีเฮาละบาเฮาเจ้ลูเล่เชื่อเสบียวตัวเมื่อส่วนเชื่อกันตะกันจุ่ยเม่ เชื่อกันเนี่ยมาลูเล่ช่วยใจยามไม่ผู้สาวเชื่อเนี่ยเชื่อกันสามีจ้าไหมที่เมงเล่เทียลูเล่ผู้สาวเจ้าลูเล่ช่วยยามาลูเล่โฮมาเป็นเนี่ยเป็นนุยามเป็นเลี้ยวคู่ตัวเบียวตัวบีบีเบียวตัวเส้นจี้ยาเนี่ยลงโอเป็นเบียวไม่รู้เดียร์ไทยเนี่ยเป็นเนี่ยในส่วนตัวเส้นจี้เบียวเรื่องใจไหมเป็นนุยามเป็นเป็นเลี้ยวคู่เบียวเชื่อกันสิ่งชอบใจเชื่อกันเนี่ยมาเฮียโซนี่จ้าเมงเล่เรียวตัวยามา อาลงว่าตัวเนี่ยมันไล่มาเพะยังไม่ได้มาลาปานี่ตัวเองนั่นไม่เมลเรื่อยแล้วบ้าตัวเธอตัวลาเรียบใจนี่ส่วนแม่นั่นสูงเลยที่อาเป้าประตูไปยามเลยสุราชามาจุ๋ยเมื่อเที่ยวกูช่วยเราเลยกางเกงเต้ยแดงดีที่อาชวนลาเอ็ดเดินหัวใจเราในส่วนเมงเล่นเอาตัวเองเฮ้หน่วยวุฒิเป็นเราเองจีเรทเหงาหน่วยวุฒิอยู่จุยยามเลยสุราตัวน่าเอาตัวเองเนี่ยเป็นบ่มาเป้าลุ่นเนี่ยมันแค่เนี่ยจ้าเลยลูกเว้ แม่ตู้สิโอตัวแม่ส่วนเองที่สูงยังแค่เนี่ยเนี่ยเบียวตัวแม่ไม่เส้นลาบะไม่ยันน้ำมาตู้ทำมาการช่วยดูเรียบง่ายไปกางเกงเธอก็สกัดแต่เนื้อร้อในสูน้ำมันเท่ามาบุตัวนั่งลงได้ยังต้องสุดใจใจแม่หน่วยวุฒิเชียวร้อแม่สูรินเนี่ยเบียวช่างลากเลยเจ้ามารอตัวเรียบยันน้ำมาเก้ามูน่าจะเช่นเนี่ยเป็นทางส่งแค่สานี่อะไรในสูเอ พับฉันลงลาลาเลยไม่ลาบานเองเปียมาโหมาจะมาเจอปมูเบียวลาไปตัวเรศีไปดีกว่าไอเดียมาไปตัวเรศีเป็นเล่าเป็นลาละเมื่อเธอลาเรศีเงินลงตามมันไม่ใช่หรอเชื่อมาไม่ปานเองเปียมามาเปียมูงาบ้ามาจวนไม่อยากตีเบียวไอ้ยี่จีเอลูจะยาวปะงาไม่อยากตีพิชเดวดีนั่นสูนั่นสูฮะนั่นสูยันละมาเร็วยันตาสว่างเล่าเบียวคนไรเดอเดาจารอนั่นสูว่ามันเล่าเพื่อไม่จีเอ มันหน่วยวุ่นดีจะเอาเบลยาวเนี่ยเลยเชื่อมโยงเสียงยาวเนี่ยเปเปก้าเอาเนี่ยผิวจีริโอแลนจีบิโอผิวยาวเป็นอุยันจีโอเปียนบีเนี่ยยังไม่เปลี่ยนเลยเปลี่ยนเอาจอดตัวยันนกพิการอาจารย์ชดว่าตลาดสุรากูตัวเสกมันลงเนาะมันหน่วยวุ่นดีพามยังเล่นนั่นส่งจะเอาปารีสยามไม่เอาไม่ได้เลยเชื่อมป้าเอาไม่เอารถเทนเลยหูพามันมาเทมาว สิเธอเอาไม่ไล่ตลาดลูกไม่จริงอ่ะมาเทมาเนี่ยเชื่อป้ามาอย่างมีมาเอาบ่าวหน่วยวุฒิสกาวจารอมาอัตชูช่างน้องไปแต่ก็รู้ตัวเองมาเทมาลูกเอาไม่ยอมยันน้าผู้ชายพิจารณามาหน่วยวุฒิเดี๋ยวเทไปรับยากูจะรู้กูจะเอาคุณเรียนเปลี่ยนมาเลยเชื่อใจยาลงตัวสาวเนี่ยลิจะมาเหมือนมาหยาบด่าอ่านนั่นยาบยาเป้าอ่านนั่นยามาเลย นั่นสุดที่เรื่องเนี่ยในยาชีวีไปดีสายอยู่ปะไปเช่นมารู้ฮัตต์ได้รับเสนอเปล่าอะไรส่วนกาแฟในมือลิซ่าเลยลีน้าพี่เอามาไว้สาจะจะคือซีจันบีไหมเจสุจะมาเปล่าลาบยามีเชื่อสกาวเชื่อไม่เนี่ยเปล่าไม่ละเอ็งน้ามาพี่รู้เปล่าหน่วยวิทยากาแฟเลี้ยวพี่ไปจ่ายไหมเปล่าขวักกูแล้วอยู่เรียกข้ามา ฉันเลิกกับลูกมีอะไรอยู่จะมาไปใจป่าไหมยังยังเล่นนี่ปะนั่นสูบบ้างก็ปัจจุบันอู้ซองจะนั่งจันทร์จะคู่กูรอช้าเลยเจนี่ปะฉันน่าจะคู่กูเพื่อตัวอะไรส่วนนี้จะมาพิลูรังมาช้ามาไม่เข้าปุ๊บพี่อาจจะเขียนเจสุจะมาเลยพับฉันรู้เลยมันหน่วยอู้วดีฉันอยากได้กูเพื่อไม่ไปรู้ปะฉันอยากไปเอาไหมปะลูกมันหน่วยอู้วดีลูกคนอะไรฉันนั่นจะมาอัดแต่เช้าดูดูไว้เลยเพื่อไม่ขอมาเอา ปลุกเขาอะไรเชียงเขาจะนั่งรอคนเลยนั่นสุขนาเสนาเบียนเอาดอกอพยพยังเป็นอุยันเทมาตัวเขาแกมีเงินเมียตัวที่ที่ไหนวันที่ลูกเขาไม่เนาะคุณอยู่เรียนมาละคับบี้คุณอยู่รอคอยหน้าบ่อ๋อวันที่โหจะนอนโซนไรเด็กเก่าหนิโอ้พามีละพามีบาร์เอ้นั่นสุลูกไปเสียงหนิมาเว้ไปดูใครในโซนอยู่ที่อยากไปแล้ววันที่นั่นสุลูกแต่งแต่งเปลี่ยนหน้าเว้ นายยังรู้ว่าเราจะที่เราอยากไปเดี๋ยวก็ไปอยู่จุดนั้นเลยสกามันเป็นยังไงมั้งเดี๋ยวก็เราอายุจะที่ไปอยู่เจ้าน้องน้องเช่นนี้ไม่รู้เราไม่อยากเช่นนี้นะตัวเราไปดูเบลว่าเลสว่าเราที่ไปมาบี
She bang you are yet the Marie. Name ye is a camuaro kind of do porto put a juice on ye. Molly gone somehow. By what the lure of Sennivy? Pelluz out no, serve your monkly at the curum gone you. What do ye say the night, Alma? Dar on Nesso ye. Do ye say the na, don't be a mule to Cuba. A man I be a mess or Nesso ye, say the na ro, what do you like, mammy babu? What do you culo at the shinies or Nesso is Alma? Ule sampa matare. Paule. What do you want, Darwin, say ye go yan of ye yam eh? No, what do you at your car? Shampoo say ye go yan nova. Men no two, matana mozoe. Men no two, tadoma, pia? Uyo tie is a garia, umia tarosian neuro, two papu your wen worry. Digawa lugo ho ye lazia ye. Jo bab yo the loan, nam may sign me up sending me lie. How day? Digaw nesos or enemy a tie to keggo neso it a gown away. Prolo am lazia. Umia da de keo don lo nea. Nga dia lo shinia, menu a bakisan it down nea lay. Diga a druga, nga kai nao da lobby. Palopi am lays rap yo was yai. Jo gown and no undergown shaggeta. Paloma les yai. Yada. Nga palo malays or out jo mamine. Nga kai nao be look. Be in thwame. Say you are. Nagao gaysaw or parilo taumle. Sia de beria mena mabu. Say you want nagawa topio le generusio. Shamula bao. Throw kine, noyo, nessa could be can labby. Maya did the caramasuvana. Dog gomo ye, gaysao. A good tea are the sanya, bamaro, jamza de you. Siam yada. Holu mountain bones at the cuckoo, thinny the lueno. Yada. May a man so loyama mountain or shambo way. Siai. Nanda yam my luda muria, set up ten years or macaum siai. May no loda gaina, but they the loo a cool up set up or qua. The loud door down in that day at him, a long bow out that day, mountains or a gowle, that does not allow me to amend with share money. Did Caro say towers, ya ye? Samyada, pale quadri. You are as a camel near Puyani barry. Samyada, twits and nays of your sound yaba. Say, do not allow me. Yada. Sagabio are a barna bezino. Shares around your mint at Savam Yas or barna day quadra tita. Hokeba. Umia da inro, a dweller zone tilanine, shang len labare. Umia da in maro, mune, sakamune, mune, down when she do, don't ya go dree. Down my maribia. Shuare my lozian lay, she near ne lunia luba. Shabari umia da. Pakisamia, a dang bo lava lule. A dang gazaro, miare umia da. Oh, hoke piova. But to my uzo gazaro, me you days on mood down me. Dickesa, a yim jojarabo. May you days on moon, but the days or all, umyata lay yam alone upset day, a rat mammy. A tooth of chia, may you now song she get it, so red, sanguro, mishali dave. May you days on na, dog gomo ne de, mapjat de ula. Mapjat de ula umyata. May you ukulo, psisivo, drape ya be it to she elo the dinya tare. Kanga lunora mahobao. Tell me a niece as so, God said de ya so ye, days on moa. Umia da bawa betani yellow tiare. Daza umia da miune, baluris a mushi the lazo of Dizanava. Shualu zitian in your yama shea durine, betta yama boas camuye, but betta luma miare osa. Teno sonoretaboa, bogo ye sendry of Jurava. Bogo ye sendry are a bombashibao. Miumatig and domia la doa, the dizima, besan la yeluzai, era hola. Huh? Umia da. Don't lose ya gown as a gown, Zali Dava. May you are a umyada a ya, Tradwa with the Mazak and Maro, Mountain, a sheep a gunny, Pedwari Surago, Duyalo, Mountain and Mayurim, so do it up here now, Dusia, Bessan, Jurago, Digerava. May you Bessan love your Juram Hopao, don't make my zing we love it here, Ba. Tawali. A pay the quarrel, Tralavavi. Dudia Gaysa ga, Napo at the Kayar Gaysa. Luda de yako, the deyabila. Then the ashe lure the ten or yatabare. Padurim yale. Daro, yobu so one de. Pansi a kazaro, the zio a tibi bame. Gay mune, maya ga down when she duria, sabio, bios as yap yoale me. Tiluba umyada. Nanda ya ishwaye, bawens and titarima. Tamyamuri tamu, shwa li yuaga, luzirio, down when ani ya ya sign like day. Arau labio, a damzaraba. Pa? Umia die a mammo zong ya to goro, show thing like days or all, Saudi am yarip set up all.
จ้าวจ้าวสาวเปียวพอทุกปีเนี่ยไปเหรอเสียมก้าวมาอุ้มยาตาโยนเอากระทะยัดทุบยันเจ้ากุลาบเปียวเปียร์อะไรบ้าเป็ดจะไหนมาไม่เลยนั่นตายยาวเป็ดตัวเล็บยังไม่ตายวันชุมาเลยอากูยายเอาเสียเยอะจังก็อุ้มเสียมพาวจ้าวเล็บยังไปทำอะไรช่วยดูยาตายาแต่ว่ามันดูยังไม่จะน่าเลยอุ้มยาตาอุ้มเสียมพาวช่วยลูกจีจ้าวไปเหรอสุราอัตตะกาตายาเมย์เนี่ยเลวยาอะไรบ้า ที่สาวเมื่อตาไปเอ็ดที่จารอจ้าวันชูยาบาลเลยไหมแต่ได้ไปตัวเรื่อยๆน้อยชัวร์เรียบเปลี่ยนไปอยู่ช่วยตัวเต็มยังมาบ้าอุ้มยาตาเย่ปัจจามาอุ้มจ้าสงเคราะห์ร้อยชาวบีอุ้มยาตาเอ้ยยังไม่พิสิยุจะขายอะไรบ้าก้าวมาบีบ้าอุ้มยาตากาชัวร์ลูจีแต่ใส่ต้องอับปางเว้ยแต่ใส่ในพิสิยุอัดเดออ๋ออุ้มยาตาเปลี่ยนยาวไหมใส่ต้องมาก้าวมาดีนี้ยังสาวเปลี่ยนอุ้มยาตาจ้วยในเอาอยู่ คือตอนไม่สวยจะรู้เหตุสักครั้งอ่ะคุณผู้ชมช่วยมาเลยไหมสักครั้งไม่เหตุสักครั้งอยากสวยจะดูอยู่แต่ที่อยากแต่อยากเห็นเสียงเนี่ยมาเที่ยวไทยบ่เข้าไปเลยไม่อยู่ในกระเป๋าเต็มสมุดจ้ะแต่ที่อยากแต่อยากเห็นนี่เนี่ยต้องมาเที่ยวบ่ปะตัวคุณผู้ชมก็มาไปสักครั้งสักครั้งมูจีเนี่ยอยู่ในอาจารย์ชื่อตัวเรียนนอเบียนนอจออุ้มยาตาชิบเส้นเล็บเจ็บเป็นอะไรก็เลยทำบ่มาเที่ยวเลยเดี๋ยวเสียมยาตาไปเรียนเช่นนี้ไปเลย เอาอีกหน่อยจ้ะพี่ว่าสิไอ้งาตัดจีมเขาโตพี่มีอยู่เนี่ยงาป่วยตีสมุนไพรตัวเล็กแต่เดียดจะยังคันนี่นะต้องมาไหนเดี๋ยวพี่ไม่รู้เนี่ยอะไรไปจะหัวหามันเล็กเช่นนี้ดูเลยโตก็มองเย่เล็กเช่นนี้เอาอีกที่ไม่หมายมุ่ยเรียนไม่อยากทราบไปแล้วไม่เลยเสียอายุจะมาเกณฑ์ไหนนู่นล่ะมั้งติวเสียสิตัวพี่รอนี่ลังกังเลยจะคุณเราตัวช้ามาพี่จะมา ที่ว่ามาตั้งใจไปดูเลยอุ้มสัมผัสผ้าทุกที่ที่อยู่ช่วยลูกจีเต้นเนี่ยพอเลยอาจจะลูกจีเรียได้ยังขนาดละแต่ได้ไปอยู่มานับแต่เดียวช่วยยามาเจ้าตัวใหญ่ช่วยเรามาสีไว้ลงเงินเหนียวอยู่พลุ่งลงมาเราอุ้มสัมผัสปากกาไปเรื่องมาเลยสุราจีไปอยู่มาลูกแต่ไหนลูกว่ามาบ่แต่เจ้าลูกสวยหนอโจดีอย่าบ่ที่ลูกช่วยไปอยู่จ้าวันไปอย่างเรื่องลูกว่าจะนอนรัวรออันนี้ทายไปให้ปู่รอลูกรับบ่ แต่พี่ว่าเลยเจนี่มาเก่าสวยเนาะในปากกูช่วยยามาปนเลยเสียมยาตาเสียยูจะพี่ว่าตัวโลหัวกาวาเสียมยาตาจักรนั่นสู้กับเจนี่ไปละที่กาวสายเอาเทียอากูดูรีสใจเวนาไปเส้นไหนเนี่ยนั่นสู้สุริกาวันนั่นไม่สายเสียแต่มันกาวพี่กูพี่ยามีเสียยูจักรอับเจเชมบุพินเส้นนี้ไปพามาปูเนี่ยจ้วยอยู่อามองเนี่ยมาท้าพี่ว่ามาพัลลุมาเลยเราไม่ได้อยู่ เสียยูจ่ายเกตเต็มบุไว้สาวนะปอุ้มยาตาโรเอเนมาโรสันนิเตจ้าเข็มมงกุจุยอาบจะนอมยันนามตามมายาเสียเปิลตัวมลุเลกุมยาตาเสียยี่สิบตัวมลุเลยปั๊บเช่นโรปั๊บเสียมาโรหัวกางมังชิสยานิปสันนิยาจ้าลุมียาบุเอเจียงอตุยาวบานสวยนอสังอาตินลาชินิบีอากูตุเนจุยกิสันตัวพิโรนีเดียปีเสียมชิวลุพิโรไลเต กูไม่ได้ยังตู้ยังเลี้ยวจะมาเต็งเช่นนี้ด้วยเสียแต่จีอ่านอะไรลูกสามาเข้มงพาเล่ด้วยงาตัดจีมเขาโตพะสู้ๆเด็กงาจะจ้าวันนี้อัดทะลุจีเรียเสียเสียเลยไปเช่ถ้าสู้จะมาหุ่ยส่งน้องมาปนอ่ะนี่บางกว่าจะมีใจยังอ่างกว่าเสียยูจะเตรียมลงชีวันตีเลยเส้นจีมาบ้าอากูนั่นตายอยู่แต่จีอ่ะไปดูเรื่องอุ้มสัมผัสตัวมาไป ตัวผมอยู่ในเอเจนต์เอาเปลี่ยนยาบัวเราไม่ตีช้าหรอกบุโจเข้มงวดตัวเราก็สิ่งเด็ดจะไปอยู่เองบ่จะตายเสียมยันตายตาดีในชอบจะมาลาบลาบยาดีน่าเรียบยาลาเมลูรบยูราเบแต่ยังยังก็มาปั๊มมาเลตียามหอบบุมีมาปูเรงวยต้องไล่เพียงไล่ในห้องในโรราตาเจ้าเดชียาเบียต้องมาสีบ่เสียมยันตายเสียชาติเรงวยยาแต่มาสามก็หนาเสียมยันตายเสียนิยา ฉันก็ไม่จะตีอยู่ละไม่อยากพาลูกมาเราเอาไว้ช่วยเล่าเลยทุกเรื่องเลยไม่อยากโกงมีนาอากว่าก็ตลอดตัวชีวิตนี้บ้าบีแต่ยายยายเองวยาจู่ไม่สว่างเนี่ยสงสารจะไปนั่นสู้ใจยาเปลี่ยนสั้นสุรอหน่วยวัดยาแต่ดาตีสาวไม่เนี่ยมาไล่เขาไปเปลี่ยนไปไหมนั่นสู้ว่าไม่ยากบุอันนี้เรื่องยาเรื่องยาสุรอไล่เขานั่นสู้เย่เจ็บปวดต้องยอมจังมาสามเจนี่ยาเร่ Saya macam lu, eh, pujat dia apa tu?
วันเดียวนั่นโซจะมาให้จ้ามูมาไล่เสียจนาบ้าดูจะมาอย่าตัวเลี้ยวก้าวหนีบ้าบีอาการใจมาเว็บบ้ามันเสียจ้าบ้าท้าว่ารอวุ้นเส้นผ้าเลยลูจีจังวันนี้จะไปสู้รออู้หมาวเชนเนี่ยเสียจะเป็นเนี่ยก็ลูกเดียร์นี่รอเลยวันนี้อาเป็นตัวน่าจะได้สูนั่นสูเขาเด็กกูจ้าอู้มีอาการนั่นแทดงว่าตัวคุ้มจูเชนเนี่ยพูนน่าเอเยสัยเนี่ยไปข้างในด่านเลยเอาอยู่ว่ามันจะไม่ได้เพียบอยู่อู้เชนเนี่ยสกามยาระ ฉันยอมเชื่อตีนะฉันไม่เที่ยวมาเพื่อเบาตัวเราเกมไม่ตัวรู้เสียยาพามาเลยมันเล่าบุษรอที่เกาหลีอาเจนรู้ตัวไม่ใจเอวเลยนั่นสูที่รู้ยาพ่อพ่อเทนเนียมูโรไม่ยาวหรอกเขาจะได้เนาะแต่ที่เราท้ายมาอะไรจังวะที่เราเซ็งไม่ชาลุไล่นาราเลยหน่วยวัดที่เราโก้เราจะมุกเกษาเพื่อความเป็นนาวไปแต่สายยากาลงจงยิ่งเสียตาเรียวเนียชาทางไรเด เปล่าที่เราจะยึดเจ้าพ่อไปเวชชีหน่วยโอวัตุเย่ไปมาหรอนั่นโซชิมาเราจะนายเมย์โลเทมันเนียดูเรียตัวป่าวันนี้มาละวันนี้ฉันชอบก้าสาววันนี้โซเขาจะเล่นกูจ้ะไปจ้าแกแต่ดาวด้วยเป็นสิ่งเวลาไปว่าชาโรมาเป็นสิ่งส่วนน้อยที่ไปว่าจ้าเมมเขาบุไปเทนเอกูจ้ะยันเนี้ยโซจะเล่นเราดูเชิงว่ามาฮะไปเลยฉันก็รู้เนี่ยละรู้ยังรับบุญยา กูจ้ะน้าสาวน้องหลานสามลูกรับเอาพับเส้นลูกงาอย่างกูพี่อารมณ์ละวันนั้นจะไปให้กูจะพี่อารมณ์มาเอาบุฉันจะกันในเบียร์ลุงอายุเท่าเบียร์ปูเรทมากูจะจะเจริญป้ามาเลยอีจะเก็บอยู่อะไรวะดิทำอยู่น้ำเสียมาเอาด่าหน่วยวัดดีรู้ยันนักกันนั้นส่วนไหนป้าเบียร์สกัดแต่เนี่ยใจนี่วะดิพ่อเลยป้าเรียนยังสินังกันพ่อเนี่ยเลยก็บีขวารามันนักข่าวเขาไอ อ่ะจุ้ยหล่นมาลูกบ้างกางเกงอยู่จีบอยู่อ่ะจุ้ยหล่นเนี่ยสุรอ่ะเดี๋ยวลูกมอบปัญญาเจ้าลูกหลานนั่นสูวันเดียวปัญญาเจ้าดีสุรอ่ะจูบอยู่เมื่อสักการอยู่ลักแค่ไหนป้ามาล้าสูบอยู่เส้นสายชิ้นใหญ่เนี่ยบ้างป้าสักการอยู่เล่นนั่นสูจูบอยู่อยู่บุรีโอ้มาจุ้ยเนี่ยง่ะเอาจิ้วจุ้ยนะอันจุ้ยเนี่ยมีอะไรบ้างเนาะพับเส้นลูกเลยอะไรง่ะเอาจิ้วจูบเข็นจุ้ยเลยง่ะดีเลย ตัวคู่เปลี่ยนไว้ปงสาวจีเมโซเอโนอ่ะได้เปลี่ยนนะโดยยังใจยังชาติอุรุสุวรรณสอยนำมาตัวเรามาคู่กับเบียร์นี่เองกันเลยตัวเราเปลี่ยนสวยไปสวยโดยจะคู่เราอ่ะจะคู่กับเสด็จมาเป็นไปยังสวรรค์เรามาเบียร์จะพูอะไรจะวัดเดียวแต่ถ้าจะอันนี้จะคู่กับเสนาเราไม่สุราสุยเนี่ยตัวเบียร์จะน่าสนิทจะจ่าตีจ่าเลยตัวเชื่อมมหัศจรรย์ชมเชื่อมาชมมาบ่นั่นสวยวัดเดียวมาเลย อากูอยากไปมาลงเงินจีมสาธิบ่าววันที่กูรายงานเลยแกน่ะมีอันนี้ท้าวใส่ใจมันจะเดียวใส่ใจจะรอมาแต่ด้าสาวด้วยสั่นจะมาวันนั้นสูวันที่สกัดจะขอเราพี่เมย์น้าเป็นลูกกี่สาวไปพี่วันที่อยู่พี่ว่าเมย์เนาะฉันเนี่ยมาบ้ามาเชื่อมันท้าวันนี้เป็นลูกเล่นนักขึ้นมาละนักขยันมาบอกวันที่เอ๋แต่ด้าจีสิโอยาวชินาไปอยู่หน่วยอยู่วันที่กูอีจอนเนี่ยมีมีมโนว่าเราเสียชีวิตเราเด้ กูจะเนี่ยไม่มีโมโนว่าที่พักกามาจ้าวกายน้าเลยจะมาหอบปะกูนั่นสูเนี่ยกูไหมนั่นสูตัวยาวเลยนั่นสูว่าเส้นลีลีเนี่ยจะพักกูกูลาไปอยู่หน่วยวัดเดียแต่ด่าอัดจวนลูกอัดเดตายดามูเรียวเล่าเดนั่นสูเอาเสียเอานั่นสูละมังเลวอาบอยู่ไปอยู่หน่วยวัดเดียเช้าเย่เอาไปเตะคนนี้ไปกูเส้นลาบจะเนี่ยเช้าเย่เอากาเตะจะมารอหน่วยวัดเดียเล่ากายลูกเตะดามมาจ้าไรผู้ฮะ นั่นสูน่าเทมาลีดูแต่ตะคุกจ้าเลยนั่นสูพับเสื้อจ้าเลยแล้วมาพี่ว่าไหมอ่ะพ่อมีอะไรต้องทำใช่ไหมนั่นสูว่าสูยิ่งสูเนี่ยหน่วยอุบัติเหตุและพวงเลี้ยวสกัดมีรอก็มีบ่จะพี่เองนั่นสูจ้าเลยยาลีดูแต่อ่ะพี่ต้องมีอะไรอย่างไรเฮ้วันนี้ทุเล็กก็จะเน้นสวยท่านอ่ะพ่อมีอะไรพี่บุเชื่อว่าเส้นออกมา ชาวเนี่ยมาเนี่ยเงี้ยตาซีซันเนี่ยเชียร์ยาขณะอัดเวียนยาบยาลาบิโอเชียร์อมยี่อันเดนจะคุยอยู่จ้าเนี่ยเลยนั่นสูอปอมารอเต็มยี่กูสกายยังอ่ะอปอมสวยแต่เดียวมาหน่วยอุบัติอยู่รอสวยจังบิโอแกเนี่ยขนาดนั้นสั่งลูกชายเสียเลยบอกกูรอพี่บิโอได้ใจชาวเนี่ยในที่ดูแต่ในอุจจาระรอลีจันเนี่ยดูอาจารย์ข้ามาเขาเจมูกับอาชวาลาบาร์ หน่วยวัดเดียวในยาวตาเสียจังเลยมาลีกวยามาไทยเนี่ยมัวเลยเจงามุกเป็นในชวายเนาะ
เจ้าเนี่ยสกายอยากจะว่าเมย์สวยเนาะเจ้าก็สิ่งเดียวคนเลยวันดีตัวเดียวพอในส่วนที่อยากเมย์รู้หน่วยวันดีตัวเองเล็บผมว่าเลวแต่ที่ท้าบีอ่ะจีอ่ะด้วยสายจุ่ยเนี่ยในส่วนเล็บก็เปล่าพับเส้นเลยวันดีเปล่าในส่วนตัวเองเล็บผมว่าเพียงจังเลยจ้ะกวยช่างเนี่ยแต่งยาเรียนนี่ด้วยทุนเนี่ยจุ่ยเนี่ยในส่วนเย่เต็มยี่กูสวยบิดเต๋อเจ้าอยากพิเศษสมัยเมย์ หน่วยวิทยุอะไรแต่ยังเนี่ยไปอภิปรายกูยาวลูสวยจังเกจิมเสียไปอะไรเจ้าลีนั่นส่วนเป็นเราที่แต่ยังริชานี่อมเล่นั่นส่วนเขามาสีใจแล้วกันบอกว่าเลวพี่บีอ่ะนั่นส่วนละมาสีบีเนี่ยเสียเอเปียนไปมาโมเรียตีแทนส่วนในส่วนนี้อ่ะวะวันที่เช้าเนี่ยวินาอีโร่อีดลูเวนอ่ะกูอีดามโยยาเลยจะมีวิเวห้าเดียววันดีมูอีดามโยมเข้าบูเชคเอเปียนอีเอเอมโย จอร์ดิช่วยเธอเส้นวันนี้หน่วยวิทยาวิลล์ลาร์ดิเชลเลปยากลีเนจิมามีอีดามบลูมามากาเวนัยมูเกย์ยอตัวเองจะวัดอะไรอมหัวตานั่นส่วนใหญ่ตัวอาทิตย์อีดามงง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 ง
เอ็งจะหนุ่ยตาไหมเอ็งจะหนุ่ยอะไรมาบุหนุ่ยเสียใจเนี่ยสนาวัดเดียวหนุ่ยสินะเมย์นั่งสุรามาสกายจัลลุบาลาเอเชียบ่เนี่ยสกายมาบุลาบ่เอาบุเลยสกายลงเหนือบิวราทั้งเลยบารอบยาทีมัวเตยเปล่ามั้งล่ะโมมาเตยตาเบียดนามบ่เอาบุไอ้ยี่จี้อะเลี้ยงยี่ตัวบิวเอเชียเลยได้เดี๋ยวส่วนลีบาเบียนยี่จ้าตัวมา ดามาฮุบกันเปลี่ยนไปอยู่กุลยามาเลยขนาดเราสามาเมนั่นสูวันดีแล้วเพราะว่าแต่ยามนาวล่ะนาบ่าวนั่นสูเย่จะเล่าที่กุ้ยชาเนี่ยมันนาเวเนชิบามาล่ะพับเสลุนยานี่อะไรวันดีเซมก้ามเชมาสูลูบ่าวันดีดิโอลาเรสวายังกังเอาเนี่ยพับเสลุเลยวันดีบัวมาสิมันเนี่ยแต่ยศจะกูวันดียาไรลูบ่าพัตุสียาอะไรพัตุสียามาเลยนั่นสูสียาบ่เช่ จู่แต่ยศอยู่อดีตแม่พี่เรือลูกจ้างยาเราหวังตาเลยเจ้าวันเดียวที่ปรากฏตัวเลยมูรีเป็นยังอุตส่าห์จะไปบีบอัดท้ายนี้ให้ลูกนั่นสัวหน่วยวัดที่ไปอยู่ดูกับบีบอัดท้ายเนี่ยนายเอาตาสกัดแต่เลยได้ใส่บีเอ็นเอาจ่อที่ด้วยเจ้าหน่วยเทมูรีปอมาเชียงพูนี่เลยเลี้ยงยังตัวไปตัวยาวเลยเสียเลยจ้าเนี่ยเราไปเสียแต่เนี่ยที่สั่งเนี่ยไม่ฮุบกันอาลุยอาสู้ยังนี่ใจ ตัวไม่เลยทำไมขนาดเลยสาวนั่นสูสีที่อาบีเซมบิโอเป็นยังจิตวิญญาณคู่ไหนเดี๋ยวการมูลงเนี่ยเขาบ้านอ๋อเนี่ยเป็นยังจิมเขาบุพับเจ้าโลชิอาเลวดีนั่นสูบีอาที่เลวตัวจ้าลูกบ้านหน่วยวัดที่อาเป็นยังกันเลยเนี่ยชัวร์เนี่ยมูรีกูกาบีเอ็นเอาจ่อนั่นสัวรอมูยเทมาเอ็งจิตชนเนี่ยเป็นมากับบิโอไล่ชาวเดนั่นสูลักกูไปทางเลยมูยเทมาแต่ยังสมบ่ ชาวบ้านเอวดีเอ๋ไปบ้านหน่วยวัดยาไม่ไปเอ็ดแต่เนี่ยพี่รอนั่นสูตรยาไปตัวข้ามามีเงินหนามูนั่นสูเย่ลักเลี้ยวสกันไปอ๋อแกนับพี่สิวรอชาวลุนารีตุนนี่ยากานั่นลงตาแต่เส้นนี่ลุ่มเปลี่ยนสีไปไอ้ลุนนี่ตุนนี่เป็นอะไรเจ้าแม่มาจุนี่เป็นวันนักคุยสองสิ่งนี้จีกวยจีเอ็กับยาจะพูดเต็มหูบ้าบุใช่ตัวช่วยหลานจ้าไป จ้วยจียาเราอุยอดจ้ากูพี่กันเลยลาบิโอพี่เลยเอาอีแต่ก็เพื่อนไม่ยอมจ้วยอยู่เท่าไหร่เลยอาการยังอ่ำมาดูรีเทียทั้งลุลายจ้วยจียาเราเป็นกูเสียเปล่าไปอยู่น้ำหมดเลยนับพันจูเราในนายสวยท่านอ๋อจ้วยเนี่ยมีอะไรเจ้าวันเสียจ้วยเป็นสกุลเพื่อนไรจ้วยเนี่ยอุ้มยาตาจ้วยเป็นสกุลเพื่อนเลยอุยอดจ้ากันจ้วยเป็นเสียเทวเสียจ้าเสียเรียวหลังเทปีเนี่ยน่าจะเปลี่ยนไปเลยเกี่ยงยาไป ที่เขาอยู่หัวเขาเนี่ยลาเมลแล้วบอกลูกท่าที่ที่เขาเราในสู้สุดเลยเขาโน่เลยไม่ชูมือเราตีสียามเองจ้วยเนี่ยเอาอย่าจ้วยกูสวยไปอยู่ทั้งหลายฮะเอาอีนับพันจูน่าเอาสวยมาบอกว่าสวยเราไปกว่าไม่ยากบุนายเอาตาอย่าให้เส้นวันเนี่ยจ้วยจีอยู่รอที่กันไปอยู่สวยไปไม่รู้มาไม่ยากเลยเพียงจูบาเปียทว่าปานเลยอ๋อ จ้วยจียาตุรุกูบาเปียนไปอยู่เชียงบุรีอันน่ากูมักจะเยรอบเนี่ยลูกอ่างจียาเลย ชัวร์ว่ากูพี่บี
ပြပါစီရောကွာနောက်ကပဲအချိန်နေလိုက်ကြရပေါ့အောင်ရုပ်ဦးတီယာကတနည်းအားဖြစ်ပေါ်လာတဲ့အချိန်နေရာတခြားကြွေးကြွေးရှမ်းနေပြီအရင်စိတ်ဝင်နေရကြွေးရတော့ရွာရဲရောက်တာနဲ့မြင်သမျှလိုက်ပြီးတိုက်တော်တာဟာကိုကြောင့်မကြွေးခတ်သွားပြီလောက်ကြပါအောင်တရွာလုံးစုညံပွက်လုံးရှိုင်းလို့ကြွေးကြခတ်ချက်နေချေကမှုအောက်ကလူတော်တော်များများထိခါကုန်နေရွာရဲမှာတခုခုဖြစ်နေပြီဟုတ်တယ်နတ်စိုးအော်တန်နေရပွက်လုံးရှိုင
lavare. Ha, ule sampa. Do come away. Homa, dweya. Gagga the ditaza. Usampa do liu gambio. Dwe you, people a dre. Do some of them are mu. Naso. Usampa, give our own. Dweya usampasio udi bio, bilare sura, dree. Nasoa, goito ziani. Joke you bio, biwanare. Joke when they dwe you a nigger lampia bio. Gang was sunlight days over me. Dweya swayago manino. Me diboma. Do you attack your padre? Paya, paya. Naso, when go by all. No, over the yard. No pianta gani. So ye murrets are all here bureau bureau. Naso, nazi, over to gamma, when bureau. Gubo, ma'am, lue babu. Naso, ah, do you attack by ya? But I'll be now, me, my lame bureau shan, do I look? Gay, gua. Till I'll never doubt when you can be your. Joe, but I'll be my pen like day. Dwe ya. A shame, done all is over my man, I'm a table. Nazosio, die cabo uti lade. Nazosia, ba lena mamma sharo, beo zio. Gown line serigo, tambi at dombure, napato, where long would we have by. Land you be your dwezio, pietra dorm, and it's inside. Ray would you, mizero, and name your loan, so we made it. Dweziani, at the nazio zaya be your, dweye, genuine the daya, wa a toya silo. Nazoa, baby, my lane, eh? Dwezia, Lulu Nenia Gani, Mibian Bo, later, Dori. At them at the baby, maybe a meet out with Josani, the yaw. Eh? Pidu say gowns out, go time, Mounne. Mune, Sakamu, go mount, I know, pray out day. Dwezio, or the Nanny, be like dead, dua. Sakamu, my mount, I did the count door. Dwezia, do ya, Tema, long, long, my go, Maloda. Go time, ma. Tolazio season ya, daya yare to real sayo, a mere boom of shame. Go die, mounne, go mount senua, daya yatai to real go sayo, go bobo piensene. Sakamu, my mount nangaro, days only a juezi uro, they tata di visa Di jue banshea, badule usampa. Mount Oshina, shiba is yai. Maya jama, jueng at down near gounsuro, but do jueles or dimabo. The di di juea. จนรู้ว่าจ้วยหมอบ่าวด่านยามไว้ว่าอุบชูเยจ้วยฮะปะละบ่ดีบ่ยอดดารอดีจ้วยเปี่ยวด่าคนเนี่ยเราสิบิอะกูมาเปียเนี่ยบ่รู้เปลี่ยนบ่ลาแล้วบ่ติอูจ้วยอ่ะอย่าให้สิ่งเหมียวเว้นตัวละละบ่ติอูอุสัมภาดีจ้วยโอเสยมาสิสิบ่ละว่าแม่นั้นสัวบ่เปียวตัวติเลยเนเน่บ่บ่าป้อมไปตัวละบ่เสียอุสัมภาเอ็งตัวละบ่หูยอดมาสกาสับยอมเลยก็มาวิสกามู นั่นสูญไปมาแล้วหน่วยอุบัติยาก็บีบปากเลยแต่จีแต่จีชาติสลายทูอภิเกลียชาวนาเปียวเปียวเลยแต่แม่แต่จีอ่ะพาเล่สลายทูดีจ้วยลุลายนี่เอาจนตีเอ๋เก่งงานนี้แล้วมาเปียวมันเองไล่เขสลายทูกูบ่าเองก็คนละเก็บไปอุสัมภาเองยาวดอสลายทูเปียวสันดีจ้วยอ่ะเป็นอะไรลุลาร่ารอ อูยอดดานิอูมยาดารุไปในเชียงเคเนียจ้วยเตียนิบิโอมาเอาอินเอจ้วยจิโอจ้วยทบิโอมาชูบยาเทงานิทัดดาราบะเมื่อกูรันจุยาละเขาไปจิโนกูรันจุยาเมื่อตุรุโอจุยละมาจุยบุจิโนตะพันเบมานิงัดไตเตปิโอไนยาจุยาบะสไลน์ทูเมื่อกาโรบิโอเกียบัตุมาบิโอมาละเขาไปเกมินดารุสไลน์ทูทัดดาเบียนาดูสเคมัวเบลูชูซาเดเลมดี จ้วยอยู่ว่าเสียงยาวยาวเลยมูยเสียจะคุยกูได้ท่าอย่างเราตีชาเลยจ้าบาดบ่เลยแต่ยาวยาวกูเลิกจะมูเปลี่ยนเสียงอย่างนี้ลุดตัวเราตีชาเลยอุสัมภะชอบจานเนี่ยมีแต่เล็กเฉยเฉยมาบ่เอาอินเนี่ยจ้วยอยู่พันบีออกมาสุดเดชโนพี่บ่มาแต่ใครพันอะไรมาสักคำมูแต่ใครพันไหมที่เกาหลีอ่ะเป็นมาชินามเลสว่าเอียนซงซันบีออกเว้นพันมาใช่ไหมที่เกาหลีเชียนเนี่ยจะโนตีเลยมองเจียวลาบีออกบีออก ที่เจ้าจะนอนตัวเบียดจีบีบ่าวิสักคำมูสักคำมูรู้อันนี้นักการไล่บุบยังไงบ้างอุจเจนจะนอนรู้ไรไหมเก้าหน้าบอกว่า
เดี๋ยวก็สั่งไปอยู่เดี๋ยวก็จะมีแต่เรื่องบุหรี่ยาระโบกินแล้วต้องมีนั่นสูวันนี้แต่ที่ไหนตัวน้องมองเจอเนี่ยนั่นสูรู้คดตัวกันเลยชุดตัวจ่าเลยเด็กเก่าเนี่ยเลยเต้นใจเสียมาในด้านในด้านไหวมาเลยอากูเลยดูรู้ไหวในลาบีเลยเต้นใจโอ้ไปโต๊ะสักการ์ในตัวมันในดูเลยดราม่าเด็กเก่าเนี่ยมาด้วยไหนมาเต้นใจไปกูตัวรอตอนนั้นสิโอ้เวลาแค่อะไรโอ้ เสียนอกาเต้นใจกูไปกูรู้จักวันนั้นตลอดเว้ยเข้าใจนั่นสูนั่นสูรู้ว่ากูเลยกูไปอยู่มาสกัดแต่จ้าเลยไปกูชิงกันตัวเลยเอาอีไม่เอาเสียอย่าทบปานนี่บีปอบปากว่างอะไรไม่ได้หนาวเลยเอาเสียด้าสุรีลูกที่ยังที่จีนไปลากว่าที่ยังไม่รู้มันเท่าไหร่มันที่ยังวุ่นไม่ยังสูรุ่นละเข้าใจเลยตัวกูเลยพูดมีอย่างงั้นเราไปทาร์เว้ยเราเสมาอู แม่โน้ตเห็นอะไรแล้วชาวจ้าสว่าป้ามาจะได้ดูมาเหรอบุงาช่วยอะไรแต่เดี๋ยวเตล่าไปอยู่ตรงอับจูเร่ตัวก็ตัวจ้าไม่อยากไปปงสันเนี่ยเล่าสานี่ละมีอาตาสุเร่ในยุโกเลติลูปงสันเนี่ยตัวอายุตัวน่ารักเลยเฮ้เฮชาวจ้าสุเร่รู้ว่าแต่มีอาโมลุตัมุเร่เนี่ยจีนี่อุกข้างเจงงารู้ยามาลาไปอยู่เชียงพยองนี่ฮะกว่างาอูอันดูเย่ไม่รู้มีอาเทนี่ละรู้เชื่อตัวเชื่อสุร่ ตัวงาหันสองมือพี่นี่อ่ะไม่ตีบ่กว่างารู้เรียจะเก่งนั่นเสียเทนี่อ่ะอเมริกาโรลายาละกว่าไม่ชอบมาไปป้ามันพูดเด็กกำเส้นเนี่ยเอาการู้ยามะนั่นเป็นลูกอะไรที่เกิดชีเร่ไปดูเลยนั่นสูสุเร่กำเลี้ยวคุ้มใจเลยจะเล่าดังยันเสวันนี้จะอยู่อับยาเชนไลเดสระแต่ไม่ยอมนั่นเสียเว้เอาอีพาเลจุยเสียมีดารุนนั่นสูเชนไลป้ามันละ จุ๊ยยาจะเล่าเข้มยันเนี่ยไม่อ่ะเช่นนายมันทำไม่ได้ดีกว่าเส้นสามนี้สามนี้นั่นสูงเลยจะเนี่ยมันตีเจ้าสวยงั้นรู้ที่อันนี้เอ็มยังเช่าเนี่ยกางส่งไหมไม่เอางาส่งเฉยไปเลยที่นี่เล็กตัวมาเยอะสักแค่จู้ชิชิเนี่ยแหละเนี่ยประจักษ์กับพังขยารมากกว่าเมื่อตอนเมื่อเนี่ยเอาเรื่องเอาข้อเลยกว่าข้อมาบอกตั้งยังจะเก็บเต้ายังอีกว่าเอาอันนี้จุ๊ยยาคุบิมาเอเอซีซีอาจจะทายทักใจ อุ้ยเจ็บไปอยู่คนไรดอจนว่าดีนักเอาเทน่าเลยไหมนั่นสุดแล้วดอมันลงสินั่นเนาะใช่ใช่ปะมองเจียรอเต็นใจเนี่ยทัดตาไปยันเอาดอนั่นสูคูบชูเย่จะคูบออกมาคงจะไรเดียวเอาอยู่ยัดเดาหน้าส่วนเนี่ยเอาอยู่ในจุ้ยฮันนั่นสูไม่ไม่พาลาลูกด่าเลยคำยารอด้วยจันลุลาระบ่พะพะกินซาชิลุเลยเอาอยู่จุ้ยอยู่ว่าจงลูกเช้าจ้าลู ตัวว่าไปรู้มาไม่ใช่นายมุสราติทารุจ้องลงนี่จ้าระคำนั้นรู้ที่ฉันน่ะเลยที่ยาวลุลาบอยู่รับว่าบอยู่ปะลุงแกนั่งสั่งงานในเหล่าตัวว่านักงานวิจารณ์ในเย่จอริเทมายันสมุทรคู่คำนั้นรู้ที่ยามาปะเอ้โหโหที่ยาวอะไรไอ้เราว่าคำนั้นรู้ตลอดมันตีเลยอุศรที่ยามวิสาตาความเลี้ยงสวดจบไปปะไม่ไม่ความเลี้ยงเหรอเขาเดนี่ แต่เราเจ้าไม่จีเจ้าไม่ต้องมาตีอยู่ละเพื่อตีมาเลยเจ้าก็นั่นเป็นรู้จักเขาไหมนั่นสูเย่ยาตาตะขันรู้แต่ยาอะไรบ้างงั้นว่าแต่ฉันรู้มาเข้าเบาคนรู้บ้างกว่าคนรู้ยามาบ่นั่นสูว่ากูบอกคนเซนไปอยู่ตู้นาวก็ได้จ่วยจี้ยาเจ้าเจ้าเล่นเล่นเนี่ยตู้ข้าจารียาจำยาวเนี่ยนั่นสูก็ไปอยู่ทุเรอะไรมาหรอตู้ยาจะเช็ดเทนี่จ่วยมากตัวจันเนี่ยเอาอย่าเลยต้องเช็ดเต็มไปอยู่จีบุบจันเนี่ย นั่นสูเย่ชิคกันจะจำว่ากูพ่อมาเมาเยอะตาในยาวสโลน่าอยู่ตัวเองนั่นสูว่ารถเต็นใจเนี่ยจู้กูรู้จู้ตั้งแต่ชินาบีสักครั้งมึงมาเมาในนู่นเพื่อสาวเนี่ยแต่ดาวมันจะไล่บุเมาเช่นเนี่ยสักครั้งมึงรู้เพื่อช่างลาบารีที่เก่าเนี่ยป่วยเราตีนี่บาปบุลาพี่บอกเราด่าเนี่ยป่วยตีนทางไรเดียสิ่งเย่เก๋เก๋เก๋ที่นักเก่าข้อจะกว่าเสียมาเมาไหนพมยังเล็กกูเมาเช่น คนนี้ก็อยากพามาละตัวเสียทวีชัดที่ยานในตะการเรียกพามาเลยพี่ลงมาแล้วเปล่าเปล่าอุ้มยาตายเนี่ยน่าสงสารอยู่ชอบปีโป้นั่นสูอุ้มยาตายยาสวยจุ้ยเสียไหมอุ้มสันพากันรออุบัติเหตุและสาเหตุจึงคุ้มไม่จุระจามูตีกันไปอยู่นี่กี่รับบ้านาจิมุรยาโรเชนมาอับจีเวเสียอยู่ด่าเสียอีอุ้มยาตายรออายุตัวเดียร์ยาจีอุ้ยอยู่ด่าสิบปีเลยเฮ้ อุยดานในทางนี้เองเด็กอาจจะไปยัดตาขอแต่เล่นเปลี่ยนทุเรศแต่เล่นไม่ใจอ่ะอุ้มยาตาโรเองเด็กเขาจ้องเพื่อนไปรอเองเทโกวันเคโร
เองเนี่ยมาอุยดาเดียวมาชีบูอุยดาก็รออาวุธที่เราติดยาเรียตู้อัดจ่อเจนี่มาเก้าสุราจุยบีรอมาตะการเล็บปีบาบีอุ้มยาดาวเราเอามาข้อมตัวบูเสียยังงาเราไม่สามารถละสบายว่ามาเดินลุทายสาเข้ากลิ้วรอบเช่ตัวเก้าอยู่บีว่าจริงเลยเดียดางานนักงวยดาวเนี่ยดาวจีมาสามเมย์ไลค์เมียนเสียยาวดาอุ้มยาดาวรอ เองอุตเข้าเปลี่ยนมุมมีรอบสุราตบอเปล่าเลยจอดตะคาร์เรปีบุเวส่งฉันเลยเดสันนี้เดคิมมงซิโอนั่งมาอัศวินเล่าดอมไม่บอกงาบ่าวที่รูปยังเล่าด่าฮูกาวนั่นสูเมื่องาโกรธจะนี่เปลี่ยนมิตรไหมอุ้มยาดารอนเอาไปเช่าเป้ากันในทวีโอกรุ่นเลยเสกูทว่าลากันมาเลยข้าจะเรามารอเช่าลงจู่ว่าทุยตาอุ้มยาดาเฮ้ไม่ไม่นั่นสูแต่เขาด่าบอกยา นั่นไม่เยี่ยวตีฉันดีนะนั่นไม่เยี่ยวขวานเนี่ยพะขวานเนี่ยโหโซที่เนี่ยดูรูปป้าตัวอะไรขวานเนี่ยขมยายเนี่ยเต้ากาวหน้าเว้เจ้าดูอยู่อันนี้อดีตเป็นมือชีวิตเจ้าใหญ่เนี่ยเจ้าขาไปยอมเจ้ามาฆ่าเต๋อโจรมาเรามาไล่ไปตัดเต๋อเจ้าก็ขมยายจุนี่เนี่ยต้องยังมือไปยามาบ่นั่นสูที่มาด้วยนะอุ้มยาตากันนั่นทวีเชนเนี่ย คำยาตั้นนั่นเราก็เจ้าตัวกาลีบ้ามาไม่ใช่ลาบูอุ้มยาตายคำยาเปลี่ยนเปลี่ยนอะไรเลยที่ยังเปลี่ยนแก่กว่านั่นสัวกันเอาในรูปจะว่ามาละอุ้มยาตายเย่ตั้นแน่จีสันแจ่มจะไปว่าจิ้มทั่วบุนั่นสัวจะก้าวสุดละตีไปละอุ้มยาตายนั่นจะเข้าทับไปว่าเปลี่ยนมาเลยอะไรมารอนั่นสัวพี่ไปว่าคงกันไรเดออุ้มยาตายเย่ไอ้ชายกูก็ไม่ยอมสัวน่ากูเล่นจ้าตัวเลยนั่นสัวตู้ไปบอกว่าเย่ น่าจะเสียก้าวหน้าเลยเพราะยังเหนียวเปลี่ยนไปอยู่คันสายยาอุ้มยาดาวไปยานิช่างไปอยู่ใช่เด้นั่นสูงมันเล่าเนี่ยเฮ้ยวันดีหนุ่ยวันดีอาบีเลี้ยงลาไปอยู่นั่นสูงยันละมังเลี้ยวสกายเลยเด้ตัวเดียวอุบลีใจพี่ป้าเสียนั่นสูงเนี่ยนั่นสูงเราเลือดเทียดเอาเช้าพบกันเนี่ยพี่ชายเลยเด้โฮมาสักคำอุบลีเลยลานิจ้าวไปนั่นสูงยังอารมณ์เลยอากูเวมาเลือดเทียดกับบุตรตาปากว่าเดี๋ยวก็เลือดตัวเลยเสียยี่มามาไหน อุ้ยเอาตาละเอาเดียาสูบไปสูบไปไม่รู้บ้าบูอุ้มยาตาคุณยาจะได้ยังไงนะเสียเจ้าเจ้าบ้าจะได้จู่ลงไม่รู้เลยบ้าคุณยาบ้าจะได้จู่ลงแต่เลสุราพี่ไม่สวยเนาะแต่พี่รอมยาลงลงไปกันสาบพี่ยามแม่งก็ไม่ตีอ่ะบูรู้แต่หมดจะมีหมดตะโคมุรีพี่อ่ะอะไรเอ็มเจนคุณยามันยังรู้มีอะไรจะได้เลยใช่ไหมเดี๋ยวคุณยาไปลงเงี้ยมาเลยมันยังรู้บ้าอู้แกตัวไหม นั่นตายยายชัวจะคุมาเป็นมะเก้าเนี่ยไม่สาวเช่นนั้นหนูเลยอุ้มสัมผัสมะเก้าเนี่ยไม่สาวเลยเช่นนั้นหนูเลยอุ้มสัมผัสพี่ว่าสักคำมูอุ้มยาตาไปสายมูเรียวซีซีไปอยู่เต็นท์นารีอยู่เต็นท์เลยปะมันเลิกปะเนี่ยพี่คำยาไม่ได้ยาดำยาได้อยู่ใจเป็นซีเรียวอุบัติเหตุแล้วจะวันนี้พี่ไม่ยอมชูมาวะฮันนั่นสูพาเลยอุ้มยาตาไม่พอเพื่อเราคุ้นรู้เสียดายเลยอุ้มยาตาคำยาพิจูเกเรมะเก้ามูเรียว แต่ลงพงกวยทารุชาไม่ลุเทนะเปโรมาไม่ยาวคำยาแกงเอามาเลยเจ้าเส้นเนตานสวยคำยาอัตเชิงคนเอายามาบ่าวอุ้มยาดาวตั้งสายยากันนี่ข้อสังตัวไปยันเอาดอชัวดาริโออุสันพาโคเรชัวดาริยาพาจังข้อมันเลยมันตีอยู่มองเช่นลูซอมิลาเฮ่ส่งเนวาวิตจีนั่นสูเนนุยอุบดีรัวโรเบคงลีนามาทายไปโยอุสันพาชัวดูยาดาริปาบโยมาเลนสุรา น่าสนใจคำนั้นเราขออยากจะเอาอย่างเราอุ้มยาตาเจ้าเอเจนเชื่อมใจจันลูกบ้าที่เดินตลอดเลยอารมณ์ว่าตีไม่ลุทันเลยอุ้มยาตาก็ชวนลูกจีบวันเนี่ยลูกแต่จำยาได้ไปอ๋อมาเก้ามือดูใส่ได้จู่ลงเกเรไปอ๋อชวนตัวยาตาเราตัวยาอาณาเนี่ยเลี้ยงยาได้จู่รินวารีเอ็นิวเต้เนี่ยไปอ๋อชวนเรามาตัวยาเล่าข่าวเก่าเนี่ยเอเจนสายเนี่ยหลังก็สาวไว้เนี่ยลูกใครชวนยาเอเจนสายได้เจ้า จะเสียงเล่าด่าแต่ยังมาเรื่อยๆอะคุณรู้ตัวยังสักตัวตัวเต็งหน้ามาไหมรู้ยังมาอยู่เต็งนั้นใช่ยังมาอะรู้ว่ารู้เลยตัวเราเก่งจริงหูมัดอะอะคุณมาเป็นลูกสาวที่สุดรับปอร์รับไปให้เจ้าเลยแต่สัญญาเลยเที่ยวไม่เอาจะขายแต่ละยามาชัวร์ตัวยาตาเรียสิยานิสกันแต่นิปอลาร์เออะคุณรู้อุ้มยาตาเย่ช่วงมาเมื่อเรียวพอเท่าปีละเย่ชัวร์ตัวยาตาเรียวเชื่อสับเบียว มาเดียอันไหนจะนารีโอเก็บไปเลยจ้าฮอร์ริอามองนั่นสูงใหญ่จีสุริเจ้ามาเขาเก็บมาบ้างตู้เจ้าชัวร์ตาเรียหูจุยยังจีตาเจ้ามาแค่ยาระ
เจ้าสุชินลีว่าจ้อนโมตัสวะอุมยตาเยยมามูเรบลาดิขันยามังกุมติยูอาลองมาเจ้าสกาวนาทามิโยเจ้าสุบิวิเสวะตสานาทามิบาลงเกเรนนั่งงานเนตัวเจ้าสิมาขมยารุตั้งสุเกเรอพิจารณาจักรุตติยาลูบาอาลองว่าเล่มมันมีเมตมาเรมันมีบาระตจีเอรัวอุมยตาชวามามะกังสุวาลีเตยากุชาวเนปิโยเชนเลมเจโพชวาลุจิสุตัวอุสังเกระ แต่เขาจะบอกดีกลีอาหอยันนั่นสุขวานเลยไหมฮะชาดูยาตาเรอออกก่อนเนี่ยไอ้เรื่องว่าชาติอุดูจามูเลี้ยงเสบียวยี่เรคเก็บเส้นยาโกรปามาอพยพมาชีเอกลีปมาปงช้างเลยจ้ะไอ้เรื่องเลี้ยวชวานเนี่ยมังทองเลยจ้าเบียวปาทุเลไอ้เนี่ยก็ตีนันเนี่ยเสบียวจะด่าไปเลยแต่เก็บเจ้าแมวมาชาวเวเนี่ยยาตาเยสกาวชงจ่าเรมาละอะกูว่า ดีกลีไปขมยารูชวาเยกันจะมาเกลัยไปเจ้าพยอนจะน่ะอะคุณน่ะสงสัยชวาเนี่ยมังทบุษนาเชียดูสุราเต็มใจไหนเนี่ยชวาดูยาดาริบดูมาแต่มาชวาจบุขณะจารอมาชวาตาเจ้าก็ทายันลูไอ้รัวมายุ่งเกเรสุราชวาดาริอาลูกุสานเจ้ามาหมายมังนั่นสูเขาเก็บว่าจีนน่ะไปบ่ายคนเราไปบ่ายกว่าคนเราไปมังนั่นสูพี่อุลิสัมภะแม่พับโยไลเต จะน้องใส่เทมาชวาดาริบอมาเปลือมาตบอมาทาวาบูจะน้องใส่อันนาจว่าอุ้มยาตาวาอาลงคนละเดแกน้าสงสกาบโยเมติติสานาทาเจ้าดูชวาจีอันเนปอมยาสวาจะสีเนยตาจีอยู่มาจากเขมาตีเศร้าโตเมตีตาจีปีสีตาวิสุยชวาเรียอดีกาจาริจังยาเนเลียลงเงินอยู่เส้นพิบิลูกกันไหนเมตีโตนันตายาชวาตุชวาดาริยา ซีซีลงลงในสุปังไปอยู่ลูกอาเปียนสุรอไอ้ลูกอาเปียเจ้าบุเลตช่างดูเรื่องเล่มจ้าชักขันทารีใส่ชาวตาจีเจ้าดูว่าชวาตาเรจะไหนเนี่ยประกันเนี่ยเว็บพี่อ๋อคุณยิ่งเล่ากันไปยาบ้าอะคุณรู้ใจยาวันตาบารีอุ้มยาตาโรตาจีละเทียชวาเย่ตัวจำบุเรกุจะคู่มาเส้นสามยาเรียบยิ่งป้าตาอีบุเอยูยาบุเรียจะกุเลตุเย่ หลังจากวันนี้เนี่ยย้อนเสียไปอ๋อแล้วการเกิดจังโมจะสิเกี่ยวอะไรบ้างแต่จีโอเต็มยังเสียชีบาร์เลยพาเลเต็มยังเลยจีเนียชวาพยายามบอกว่ากางส่งพี่เอาลูกเล่าเช่นมาเลยชวาเสียดีจีอาจีเนียส่วนเนี่ยบางตัวอย่างเดียวเนี่ยกูชอบปีสุรอเนี่ยตัวอย่างเดียวเปิดจ้าปูสินี่อยากบอกเราจีโอนั่นตายยังชวามาสิการส่งเจ็บบ้างไหนโมส่งเป็นเจ้าชายไปสิวิโยตินไหนบ้างไหมนั่นสูบเจ้าเลยวันที่บ้านเลย วันที่อันนั้นสุดจะเรียนกูเช่นเดิมจีนูต้องลงคันซ่าเลยดูเลยวันตาบาร์เลยจูบออกมาเลยแต่สิ่งนั้นว่ามาเก่าเนี่ยไม่สามารถเก่าลงยันเดียนนั่นตายยังชวนดูยาตาเลยอะคุณลงน้าเลยตัวจ้าเลยสุรอิจฉาคุณวันตาเลยจีนูเลยสุราทะเลคันซ่าทะเลเนี่ยในยามตายยันเนี่ยมาจีนนั่นลูกจอกเข้ามาเดียวกับเราเข้มงวดเพื่อตัวอพยพจะจ้าคันไปยันเราจะอุ้มยาตามาเดียชาวพุทธาไปสิริกุเลยแต่สัญญากันนี่แต่สิ่งไรจ๊อ ฉันรบว่ามีมหัศจรรย์อุสันพายเท่าท่าสานามุเรจามุสเซบิโยบอกว่าอยากดีคนเดียวชาติทารีสุบะเมนั้นตายยังชวามาเซบิเนโบอินอาเลมัสยออินเทนิโอยังบิโอตชายวารีพยังช่วยลุนิทายเนฉันก็มาชี้ตามเสดูจะอุ้มยาตากุเลฉันก็มาเซบิโอมาท้าในเมเนชวาเปียนบิโอข้อท้ายอะไรอาบ่าวเลยเท่าเนปุบิโอตารูปว่าอคุลุพยังลุเตสุระ ความนั้นสุดเลยกังบ่เข้าใจตาตัวเนี่ยแต่จีอุสันพาเจนูเนี่ยกูตัดตั้งลงมาจิ๋วแม่ป้าไม่อุสกาจะคอมพิวเตอร์ได้ป้ามันเล่นไม่งาตาวตัวกูสาเจนูเล่นสาเปียนชีไข่เนี่ยใส่ชาบ้าตาเลยเจนูเนี่ยลงอภากูสาเล่นสาเปียนหูชิมาอ่ะตีเตียงไม่ได้มีบ้านสกาวรอเส้นเส้นตรงเตียงไม่ใช่ตาเพื่อตัวน้าทำเนี่ยไม่ดูเส้นเปียวมาดูรอไม่เป็นไหม จอกเข้ามาจอกเข้ามาดูรอวันแค่ไหนลุงเอ็ดเจ้าก็เอ็นเอวันลาเปียโนภาคีสานเลยชัดเจนลุยเดียวว่าสาบิขันอะไรรู้ป่ะประตูเลยไม่ตีเบาจอกเข้ามาว่าชัดเจนไปแล้วสาวจูวิพัดเดจอกเข้ามาขมยาตาเปียโนเนี่ยสวยแต่เรียนใจเจ้าสิโอคนละแกตู้พักแค่จ้าจ้าส่วนตุยจุเรโกเปียมิสซาบุตามิจฉาชีเอชอบจ้าไม่ประตูสานเลยไม่อบายเสียเสียสาตา อบับอยู่เลยสายชอบทานสุราละอีหอดเต้ดาวตัวด้วยเจเนียร์เกี่ยวพัจจินะเจ้ามีตาจอกเข้มมองไปไล่เดาสาวแล้วไปอยู่ไล่ยาพันไล่ดอก
ตู้เย่พักแข็งจ้ะอุยยอดจานเนี่ยจู่ๆเลิกกันหมดตู้ส่งเพียงไรเดตาบลูตัวใหญ่เลยเสียจีอุยยอดจานอยู่ตัวไม่เลยไหมตู้สิวตัวผู้สาวรวยบ้างมั้งล่ะตัวว่าวันนั้นเจ็บเส้นเนี่ยมั้งล่ะเสียจีอุยยอดจานอยู่ตัวลุยยาบาร์เลยตาเพื่อไปทำในยอดตัวเรียเสียอุยยอดจ้ะไม่มีอวยยานในสามจีเนี่ยตายยี่ตู้เย่เจ้าสุริยาสั่งลงมาเกาหมูไม่มีอ่ะคุณตัวมั้งล่ะมองซับอยู่รอมาตัวไม่เลยไม่มีอวยยาเอาไหม นั่นตายยังรำมาแต่ถ้าสาวผู้เด็กเนี่ยสูเขาเจริญตาฉันก็ว่าเอ็นจิเนียร์แมนคลีตยาวกับอุซิลเด้ตุนเนี่ยนี่บ่าวหนุ่ยอุบดีเลยฮะหนุ่ยอุบดีเจ้ามีตาอาเดนอะไรนั่นไม่ว่าจะอะไรแต่ในตรงธรรมดาไปฉันก็มาดูสวยแล้วนึกตะเกียร์เลยตัวมาอ๋อมันย้อนเล่นไม่ได้ตัวเย็นเนี่ยไม่เทมาลาบิสว่ารำไหมหัวเก่าเนี่ยสูเนียร์พาลูลูพี่เนี่ยสุราเลยจ้าอะไร ป่ะนั่นเราดานูนูจะเข้าใจถ้ากูมานาจันเสียสก้าพักแค่ตัวนาจิจันเนี่ยป้องสั่งลูกตัวพี่มาเลยนั่นสู้กูเจ้ามีตาก้าสักการ์ป้ายเราจะมาลูบีมามาท้าจะมูแล้วที่โอจิจิป้าเอาสบิโอแองกูเต้นเต้นใจไรเด้เจ้าเข้ามาเนี่ยเจ้ามีตาอามาสับบิโอพี่เรื่อยใช่มารอจะมีเลี้ยวสเวบิโอช่วยยันนับ เจ้ามีตาการอลีโกลเขยงานนี้ชาวยูไต้ซงซึนเนี่ยใช่ยี่เช่นนั้นว่าชูลีเทอวันไรนี่ลีเดเซนต์ต่างๆชาวเลตเตอร์ลีเทอวันนั้นพี่ว่าตีดังมาเจ้าว่าแต่ละเรื่องคุ้มสิ่งยากดีเลี้ยวที่มาเวทช่างเกี่ยวกับตาจู่ๆเราติดติดจะจ่ายเลี้ยงชีกับเบนจ้ารู้คำไหม เจ้ามีตาการมีเขียนเพื่อตัวเปลี่ยนใจไหมเลี้ยวว่าได้มาชีบีโอกงโบจะได้กวนใจจะคุณลงหัวจะนายนิบาชาวเขียบีโอมาเช่นนั้นว่าเอ็งลีจะเดือดดองอยู่เกเรใจเปียจิตจะคุณชาวเต้ประตูรอใจเปียเทมาลูดยาวแต่งจารอเจ้าเขียนมองลายลูกเปลี่ยนอะไรส่วนละกันเจ้าเขียนมองนัวใจเปียเทกูชาวโจมามีทอนเองเขียนมองลาบยาเจ้ากันสาวนี่ละ อูยูจ้าทัวร์ลาบิโอคันตะคุเรคอร์เร่ฉันก็มาเป็นยันตัวเดนี่เจ้ามีตาจอมเมล่ะเข้าไปเมื่อไงนั่นตายยังชัวร์มาแต่ข้ามาไม่ส่งเขาไปบุเมื่อวานเราเลยเชิญส่งงาคิดทัวร์เดนเราเลยรับบุเมื่อเย็นต้องมาละแต่คนเราจะต้องทำอะไรเจ้ามีตาจะอยากกับมีว่าเรื่องมาทายาเมฆารวาตยาโกเลยลีมาทายเบเน่อูยูจ้าจะอยากคุยกับชูบิโอตั้งเด เมื่อเกมเชิดตัวเลยตามเชิดตัวจามเยจิมาชีเวเนอุยยอดจามีมาใช้เนี่ยเมื่อผีเนี่ยปัตตบิโอเมื่อตีบีลาบีบอเมื่อเบียบยาลุตีบีบาบีเมื่อบาสบิโอลมเลยเจ้ามีตาเจ้าที่ก้าวเบียมีเลสานชีบาเมอีก้าวเนี่ยเลสานชีอาเมงาอะคุมาเอียวเบียมีสูเนียสุโรงารุมังวิจิคักเคชีเร่บาลาดมียาเลียเลลุยยามยาเรสุโรงวยากงตะลับเชนเวี เสียงยาเป็นลูกชาวไม่รู้สนาเลยช่วยมาเลยพี่ตู้เสียดยาลงจากวิญญาณเต้นจะทำเรื่องรอจำยาเว้นใจลูกอะไรมาเพียบผู้ใจเมื่อสุบยาโนเลยแล้วเนี่ยอีอาลูเอียอะไรก้าวมือลูดีอะลูสู้สามยาระแต่พี่ออกมาเบียดนามาชีบเมื่อแล้วเนี่ยเว็บจะร้องวิลูเร่วิมยามยาเมื่อลูกก็ไม่ชิวละจุดทารีจอมยาตาพม่าเลยนั่นตายยาช่วยเย่ชีฮังสิจิโอตูพอบีโอ เปลี่ยนไปอ่ะที่สาวผู้เล่าเนี่ยนี่ยามาชีฮังปูตาเซนดูโรรีเนี่ยช่วยงูไปทำยาเรื่อยๆงั้นเราเหตุการณ์เรื่องเนี่ยเซมจีนายเนี่ยนิลันบอกในสภาพกูทบวยยังไม่สวยแล้วเนี่ยป่าเวลุยยาเรื่อยๆแต่ก้าวเนี่ยนิบอกเสียเย่เป็นเนี่ยงาซาเต็มไปอ่ะเราใช้ยาเมื่อป่วยไปฮิเป็นเนี่ยซาจามเลยใช่มันเนี่ยเป็นลากวยนี่สุโรเราใช้ลูกก้าวทรงไหมอะคุณเลชิเอียเป็นเนี่ยยังเล่าเลย แม่เนี่ยสูดเช่าอย่างนี้น้องสาวเนาะอายุเช่าเจ็บใช่ไหมบอกว่าเจ้าเข้มงวดที่นี่รอจะมาไว้อีไรนี่แม่จะรู้คำยาบีมอเจ้ามีตาเราเจ้าสีมาไว้เนี่ยบีมันนับเชียงโง่เราเงินสามเองเช่นเดียวกับว่าไปเจ้ามีตาต่างเลยไงยังไม่เจ้าเดือดรู้ไหมเดือดยังก็รอเชื่อมือบีรอเก้าเนี่ยเจ้ามีตาเนี่ยเจ้าจารัวมาส่งไหนเนี่ยเจ้ามาเจนเนี่ยที่เลนี่สาดเจนออกไหม ช่างกูแต่ทางเจ้าสัตว์จะมีอมยาชายเนี่ยพี่ส่งเก็บมาบีนั่นตายยายชาตุยาตาเรียนยืนยืนยืนเนี่ยป่าวเวลเราอาบีเลยหน่วยวัดดีจีนุยาระบ่วัดดีอ๋อนั่นสุลาลี
เรื่องวันที่ยาบีจีนี่ก็มีบ่าวรอนั่นสูงกว่าหลังเบียวคอรอนั่นสูงจะไหนพับเส้นลงเลยฉันก็ว่าสาบีข้างในรู้ป่ะเรื่องวันที่จีนเราจะพากันจีเซียซาเอี่ยงมาไปพัดตัวไหมแต่ในสาขาเกลียวไอเทวเทนอะไรเด้วันที่แต่ได้สาวยังเป็นเล่าจามเลยอากูรู้สักเรื่องอะไรอยู่ลุยยาบ้าป่าในสวนนอติมจะเอาลูกเทน่าไปพับเส้นรู้อ๋อวันที่ยี่ดีว่าลิมา ด้วยยาส่งยาเมฉันก็เลยอยากไปเล่าจริงเลยสุนทรีฉันรู้ป่ะฮะหน่วยวันดีนี่เนี่ยส่งสิ่งเป็นประมาทอันไม่ได้อาเปียกเขียบอยู่คุยยาเมเชียงตูไม่นี่เคยนั่นส่วนยาสกาวตัวมาเย็นเดียวจะได้ไปเล่าจริงเลยนั่นส่วนยังกูจะมาเลยวันนี้จะเข้าหน้าเรียนมาพิวพันเนาะดูมาด้วยจังจังมาใหม่วันดีนั่นส่วนเลยมาพิวรบเอาเนาะตัวยังอาเปียกมุ่งชงไหม หน่วยวันดีพมยาเล็กกูนั่นสูนั่นตายยังชัวมันเนี่ยพี่โอละเนี่ยรอสิฉันตาบาร์เลยชัวมาหูมาคังสวยมิชิเอาเลยตัวพี่โอมาบอกเจ้าก็รำพี่โอโกยจอมยันเอาไม่เป็นพี่โอเลยคำยันตัดเนี่ยจ้าวันเนาะคำยันพาตัดเนี่ยจ้าวันเอากูยังกูมาท่านาเจ้าชัวอันนี้ล่าจ้าเมทมาคำยันมาติปาร์เลยสูวันดีตัดเนี่ยเล็กชั่มละเอามาตุ้มยาเจ้าเสสสุสุมาพี่โอมาบุ อะไรสูเปลือกเราไปตีอะไรไปดูเปลือกเรามาหมอบ่าวขมยาโกรธเปลือกเราเลยเจ้าก็ไปดองงามยาเปลือกบุญรู้หัวตัวนี้เลยวะขมยาย้อนเจ้าก็ฟังเสียงเปลือกขมยาเปลือกเราจะจ่ายเลยขมยาเชื่อไหมนะกูจะบอกมาเปลือกหัวมาแต่จีเน่กูมองเช่นนู้นบ้างละกูมองเช่นยาเราอุ้งเส้นผ้ากูจุ้ยเปลือกลาลาจุ้ยเลยนั่นน่ะจริงสัญญาจดนั่นสูพี่อุ้งเส้นผ้า แม่เดียร์เสียห้องมาตัวเปลี่ยนลุงเองนั่นสาวมาไหมพาเดียร์ยาทาลุเลอุ้งเส้นผ้าเสียห้องยาทาบนาเรียวไงยังไม่เจ้าเดือดรู้ไหมเดียร์ยังไม่สิจ้าเนี่ยประตูเปิดวันเลยจวนเราไม่ได้อยู่กูบอกกะแต่ดีเสียเอาหนอท่ามาบ่เสียห้องเสียดีจี้อาเหตุนาเรียอากูกาลาเป้าเสียเนี่ยส่วนเต็มมันเนี่ยบุเด็กเอาเนี่ยล้อมาจะไม่ส่วนเนี่ยแต่เสียไปเลยไงยังไม่เจ้าเดือดรู้ไหมเดียร์อุ้มยาตาลุลุซารีนี่มาบ่นั่นสู ลุงเอริโอต้องสามเล่าสิเนาะใช่ชาวอุลีนั่นตายยายชวายลงจงยี่เกี่ยวสาวนั่นสัวอุสังบิโอลงนี่ยารีจ้าวันเลยชุดท่าบารีย่าเสียชวายลงจงยี่จ้าวันนี้อยู่เลยสาวยัดเดนั่นสัวเลยเป็นแม่เนบิโนย่าไปส่งเลยชวายลงจงยี่จ้าวันชุบิโอมันนั่นสัววันที่ลงจงยี่จ้าวันชุบารีวันที่เอ๋ดูคู่หลุดเล่ากันเนี่ยยันจริงนะบารีนั่นสัว คู่ยาบ้าเอียปูลาเนาะอันนี้เธอเองจีวัดเอาเขาเก็บบ้าวัดที่ปีท่าเร่กางส่วนสวยตาลีตัวชูบิโอวัดท่าบ้าไหมอันนั้นสวยน้อยเลยมาละบ่ในยาจ้ากับตัวมันตีไหนเนี่ยโจ้แม่จีตาเร่จะคู่ใส่ท่าลุนีบ้าไหมจะเป็นแม่เต๋อส่งกันเลยจะกางเอเชียเนี่ยมาแต่เชียร์เราจะพบสูนีตลุบ้าไหมวัดที่เนี่ยอุปยศอาชีพพับโยมาเลยโหจะเนี่ยวะงานยังคงฟงเสร็จตัว สุเลตุเนรามาสกาเปียบเช่นตีเอตัวเนเน่พัตเตอร์บิโองาเปียบเขาเนี่ยอันนั้นอาคุมาตัดที่ยัยแต่เยสเชย์ส่วนนอคับบีซอรี่บ้าเนเน่อาคุมาไม่ด้วยอางาแต่ด่างสาวเราอยู่เปียสีเวกิสานในลงบันเนียโซไม่ตัวระเก็บโยบาเลยเนี่ยมีบารยันเนี่ยมันจะเลียกรมนิปันเชงเอาหมิวตันส่วนลุนเนสิจะพูดเรื่องนี้เลยไปรู้นั่นส่วนนั่งลงดาวเชมเปียนส่วนเนี่ยสร้างวันลายมีอาตเซง จะเป็นแม่นั่นสูบพี่ได้ไหนเนี่ยไทยเดนเนี่ยแล้วกูไทยเดนเนี่ยตัวเศร้ากันยามาบ่ตุลูไอ้ชายที่ยังจะก้าชายยังจะมุดคุณเนี่ยอเมริกาเรียกไปสังเกตยามาเลยแล้วก็ยังสูรสีที่ห้องจะเป็นระบบเทมาอเมริกาเรียกสูโมลูหลังจากนี้จะวันจุดท้ายลุงเอริยาสิริจิยานีท้าปนาท้ายเนี่ยนามามีบุรีลูกพี่อ๋อชินวิวันเพื่อเบลตัดเดกูมองเช่นเนี่ย นั่นสัวรอเสด็จจีบเอาเงินเจ้าเล็บไปสักสิบปัจจุบันเลยกูนั่นสูทุกสารเราไม่ด้วยเปล่าลาบยาเชนี่เป็นผู้เลี้ยวและพัชเจ้าเลยขับเรือต่างยาวปีรอู้เอ็ดเซนเลยเอ็งเลยจะนรู้สิ่งนี้ไปมาบ้าเอ็งบอกว่าอาตาจีเอ็งจะรอเอ็งลงเอ็งจะดักขึ้นในมือสิ่งเราในสัวรู้วันเพื่อปีรอสกับปีรอเชนี่จะต้องจ่อฮะกูนายรองทุบละฮะนั่นเพื่อเขยปีรอสั่งไหม ก้าวยันตัวไม่รู้อะไรเองอะไรว่าต้องไหนจะจ่ายเองไม่รู้โน้มเองโอเคกูนั่นสูนั่นสูรู้สูว่านายเขยเปียวไอเดียรู้ว่าไอสาวในตัวสาวเปียวนี่จ่าย
อะไรมาเราคุยห้องแต่งอวิสยาเนี่ยสูบไม่เมย์นั่นสูบสิเดี๋ยวมาจะมีอุปเชนโลไอเนียกันเนี่ยไปปักกูทันลากันยาบ้าเสรีจีก็มีเนี่ยอวิสยาไม่อยากจะกูจุ่ยเลยไม่อยากงานเราเสรีปักกูลานี่สูรเชนดูแลไม่สวยลานสูรเลยคุยชาลูไม่ใช่ไหนมูแต่ไม่เอาเลยดาวชาวจีทันลาเจ้ามาแต่ไม่เอาน่าอยากจะเห็นวันดีไม่วันดีอะไม่มีโมเน่กูยิ่งจะรู้เนี่ยจะจุ่ยเลย วันที่พาลุไล่ลาเลยวันที่เฮ่ไปเลยสิพามาเลยวันที่เฮ่เสรีปักกูลาเจเนสุวิไลเคียแกนี่แกรอแต่สู้ตาเจ้าผู้ขายน่ะจ้าจ้าเดียวเทปเจียนจ้าวะมองพ่อไม่รู้เปล่าฮะอันลูรอมหอบุเลยวันที่เฮ่แบบเจียนยังมาสู้นู่อ๋อแบบเจียนยังหัวมาเลยอุจจาระตัวไอ้เมย์วันที่นี่เลยยศดานน้อยแต่เราอีเราตัวโมพ่อไม่พิจารณาเก็บบ้างกูยิ่งใจจะมาเลยลูกเดียร์มีงานเนี่ย สิ่งเราอยากทำอะไรเลยมาพูดเดี๋ยวนี้ต้องพูดยาวต้องบอกว่าแบบนี้เนี่ยมีโมเนกุยจอดทัดตาบีโอนั่นส่วนเนี่ยเรื่องวันที่นี้เราเตรียมใจเนี่ยปัจจุบันวันนี้เทวมลาเลยสิ่งเราบีโอทัดลากันแบบวันที่เฮกี้ยังเวล่ะเสียอะไรตัวก็ส่งยารมเมสุราตีนี่รอเจ้ากูไม่ป่วยเดียวมันยังใส่ใจน่ารู้อันไม่เมย์นั่นส่วนวันที่เราเอียร์เลยเสียสับปีโอเมสุราตีบีบีล่ะกุยจอดพี่เราใจ พัฟเจ้าโลดีเจ้ามันไม่อะไรนะสูวันที่มีตาสุกีสาบออกมามันไม่ได้เอาโลดเทนโลบะดูสิสเดียบออกมาในสูตรพอดูนะในสูว่าพี่อยากขึ้นลายสกาดูสูเรกาววันที่ออกมาไอ้เราที่ส่งเพื่อนไปก็ไม่ชิวเลยวันที่อยากส่งเพื่อนใครเนี่ยดูบ้านในส่งเพื่อนยามาเลยในสูว่าบ้านในส่งเพื่อนเจนเลยเพราะว่าในส่งเพื่อนยามาละนั่นลงตาในส่งเพื่อนยามาละวันที่อันนั้นคุ้มสั่งลงส่งเพื่อนดาวจ้าจันนะ เพราะว่าในส่งพยายามไม่ส่งเนาะวันที่จะมันจะเรียกกรมนิพพานชันตาลีอาอัตตันโตโซมาเบนั่นลงตาในส่งพยายามไม่ส่งเนาะทุกมันพยายามสิเนาะวันที่วันที่อาโกยงจีเอตุยเก้าเนี่ยพัฟเจ้าโลดตีไม่ใช่เราหรอกพยายามมาไม่เมื่อไรสกาลิพเช่นนี้มาสู้เนาะพยายามตาพยายามรู้ไหมสกาลิพเช่นสิยาวทุกวันที่อยู่ที่โลกาจีเอมาประตูโกมาไม่ไปใส่ใจเจ้าพัฟเจ้าโลเลยทุกนั่นสัวสกามสักเข็มมาแล้วพยายามดูแลเด็ดแต่ในใจโมด้วยวันที่เลิกกูสู้ นั่นสัวสกามสักเข็มมาแล้วพยายามดูแลเด็ดแต่ในใจโมด้วยวันที่เลิกกูสู้ไปทับนานเนี่ยอยู่ดีคุณนั่นสุขภาพเช่นไรสีน่าลูดสุดล้านเลยไหมฮะอาลูนู่นไรจานเนี่ยอยู่ท่าจ้าหรอนั่นสัวอาลูเนี่ยอยู่เลยสามจ้าเลยวันที่เดียวมาทวนเนาะสีบอลลูดสุดจะลาบีเอาจอสียาเยาจ้าลูดเดียวมาเลยมันด้วยมาละโฮมาเอ็นเนี่ยเลยนั่นตายยังอยู่อายุเจ็ดเมย์อนาคตบีมาเช่นเดียวเช่นไหม กูมาเจอหนูต้องยาวจะไม่เอ๊ะเจ้าหนี้ยาบ้าอุ้มยาตาโร่เช่ายาวน่าอยากจะให้กำเนิดท่านซะไม่หนูพาเราจ้าเลยเจ้าจ้าพาเราออกมาโร่เสรีจีเอทับหน้าไอ้ลายจุราเลยฮะไม่หนูไม่ยันไรนะได้จ้าซะกำยาสกัดชิ้นสามลูอ๋อมียาตาไอ้ตามียาตาลูเอโก้เจ้ดีลุยเจ้ามียาตาเสียชอลัยป่ะไอ้ยี่จี้ยาวเอเยนจูบีว่ามาสั่นลงไหมให้กำเนิดพี่สี่เท่าซะ ลุยไล่ล่ะยาวใจเมย์นั่นสูเมนูตีสังวะเจ้ามีตาไม่เป็นไรเชื่อข้าแล้วมีตาเมย์เจ้ามีตางานนั่นสูกูเป็นไรเจ้าเมย์เมย์ตั้งนั่งกูจวนจวนเจนเจนไม่เจอเจอเปียกคนนี้ไม่ที่เมย์ที่ยังไม่เจอเจ้าสวยงามที่ยังไม่เอากันได้ดีกว่านั่นสูรู้สูรียาเชื่อข้ารู้อุศุอันนี้ก็เว้นไปอ๋อลงทุยไล่ดอกบ้ามาไม่ได้ไหนเมย์เนี่ยอพังคันไรยาย นั่นสูงกันเช่นจ้ามูจงมีตากระโรไปอยู่เรื่องเสียงไปอยู่เลยจ้าตัวยากันนี่เปลี่ยนไปอยู่มาท่าละรอหน่วยวิทยุตัวมีสวยเลยจุ้ยหลานนั่นสูงจงมีตาเนี่ยล้นเนาะงาดวดดีคุยยันแล้วลูกขันลมยาวเลยนั่นสูงไม่น่าสูงเนาะนวดตาสวยดีเดียวมีว่าไม่เอะเต้บุเรียนเลยจ้าพ่อตัวมาไม่พาลูกเสนาเลยเปล่างาลูเรียนไม่ลูกไปไหนเลยนั่นสูงไม่ลูกไปไหนเนาะถ้าลูกยังมาเก่าเนี่ย วันที่ตีนตีปีสิไม่เป็นไปทางซะชาวตุยาได้เนี่ยดูอุ้งเสียงพารัวเจ้ามีตาโรไว้ไล่จาระบ้าจับจันโอลงจงอีจางเวจ้าเนี่ยจะมาในเงี้ยเสียจะพูดกันสักคำมึงมองมองในนู่นเลยอันตีหยาบเดเจ้ามีตาหน้ากูส่งยาฮะเจ้ามีตากะที่เรามามีซานเนี่ยทุ่นไล่ตะลุกขยันเลยหน่วยอู้วัดดิวแล้วกันเนี่ยทุ่นไล่เดหน่วยอู้วัดดิอาเจ้ามีตาแล้วกันเนี่ยลุลาบียาเนี่ยในส่วนยังคนเอาบีวันเนี่ยเก็บมาโอ้อาลงวัดจีเนี่ยจาริยา
เจ้ามีตาก็มีเพียงประมาณเล็กจ้าตัวเองแต่มีเนื้อทุ่งจีนเลยจ้ะมวยบุยจะก้าวจีนล้วนเนี่ยด้วยอ่ะถ้าพยายามได้ตัวเองอากูตัวเนี่ยตัวเปลี่ยนมีโอกาสอะไรไปเลยเจ้ามีตาก็เก็บหลบไปไม่ตะการไม่มีบุฉะนั้นตัวเองขอแค่ใจเจ้าจ้ารอเจ้ามีตาเย่หลังวันจีบอยู่ตัวเปลี่ยนสวรรค์เนี่ยบ้าลูกไม่ตัวเองสัตย์เนี่ยสงตะเขียบไป สี่รอบประมาณจะนี่แกลุงเนี่ยก็นั่งสูงเนี่ยหน่วยอุบัติเกะเพราะว่าไม่สกาวสับบีบอวันที่เย่โตสุริกังว่าโตเรมาเพราะว่าเยอะที่ยังไอ้ตัววันที่เย่ประมาณเนี่ยยังวิชานาบารีวันที่เย่มีบารียาตบหัวจูบามันนะแต่แม่ไม่โอ้โหเสด็จวารวงคันไปยังสิน่าสูเย่มีบารียาวันที่สนามบ่ายเดี๋ยวมันสีสมาบุอะไรจะมันเนี่ยเป็นใจจะจำจะไม่เป็นรู้จะจำจะมาแล้ววันที่เพื่อนแม่ไม่ แต่ไม่มาติดใจยังไอ้โจ้ตาเลี้ยงชินเนี่ยไปเลยวันที่ฉันนอนทับพี่ยังก็มีฉันตัวยังเป็นคนเลี้ยงพ่อแม่พี่พี่ออกมาแล้วก็เลี้ยงน้าสาวหนูซีดีเย็นเป็นออกมาเส้นตลาดเขจามารอเลยไปแต่ไม่ใช่กูไปแต่ไม่กูใส่เสียชีวิตไปวันเย็นน้าสาวสุดเลยลงเชื่อว่าทุกคนเต้นสบายกันเพียบไปจะมาวิจารณ์ยังไงเต้นสบายเนี่ยจะเล่นยังกูอาบีเนี่ยจะใจสุดจะมาใช่